အားလုံးပဲမင်္ဂလာပါရှင်။အော်ပရာဟန်တာချန်နယ်ကနေပရိသတ်များအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ပရိသတ်များအတွက်ကျွန်မတို့ချန်နယ်ကဇလံကောင်းများကိုတင်ဆက်ပေးနေပါရရှင်။ဒီနေ့ပရိသတ်များကိုတော့စာရေးဆရာတထူးအိမ်ရေးသားထားတဲ့မုတ်ဆိုးနဲ့သွေးဆုပ်ကောင်ဆိုတဲ့ဇလံကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရရှင်။ကျွန်မတို့ချန်နယ်ကိုအားပေးနေတဲ့ပရိသတ်များကိုကျေးဇူးတင်ပါရရှင်။1996ခုနှစ်ဇန်နဝါရီ4ရက်ဒီနေ့ကတော့ပြည်အောင်စုမြန်မာနိုင်ငံတော်ရဲ့52နှစ်မြောက်လွတ်လပ်ရေးနေ့အခါသမယနေထူးနေ့မြန်ဖြစ်ပါတယ်မြန်မာတိုင်းနိုင်ငံလုံးပျော်ပွဲရှင်ပွဲချင်းချင်းတဲတဲကျင်းပါကြခင်းကျင်းကြသလိုကြောင်စင်းရတနာမြေမော်ဒေတာဖြစ်တဲ့ဖားကံမြို့မှာလည်းပျော်ပွဲရှင်ပွဲအားကစားပွဲတွေရာစီကားနေပါတယ်ကြောင်စင်းတူဖော်ရဲ့နေရာမှာတော့မော်ဒေတာမော်ရွာလေးဆိုတာကအားကစားပြိုင်ပွဲတွေကျင်းပါခြင်းနဲ့စီပင်ပြီးတော့တိုက်မြိုက်ပါတယ်ထို့တူတာမခန်ကျေးရွာတွေရာလွတ်လပ်ရေးနေ့ဆိုတော့ကြောက်တူးကြောက်ရှာရွှေကျင်ရွှေရှာတစ်ခုတ်ဝါခုတ်ကြိမ်ခန့်လျှော်စွာလုပ်ငန်းတွေထုံဖုတ်မီးသွေးဖုတ်တောအုပ်လုပ်တောင်ရအလုပ်တရာရန်သားထားပါတယ်မော်သူမော်သားအလုံးနေနေရအလုံးမစင်းကြဘဲနဲ့ပျော်ရွှင်နေကြပါတယ်အားကစားဝါသနာပါတဲ့သူတွေရတာမဆန်ရွာမှာရှိနေတဲ့အားကစားကွဲမှာကျင်းပလို့နေတဲ့လွတ်လပ်ရေးနေ့အထိတ်အမတ်အားကစားပွဲစီကိုတွားရောက်ပြီးတော့ကြည့်ရှုကြရှင်ပြိုင်ကြနေပါပဲတချို့ကတော့ဝါဒနာတူရာတွေစုပေါင်းလို့တောက်ကြစားကြပြောပါမှုရကြတယ်ငွေပုံငွေရှာရှိတဲ့သူတွေအနေနဲ့ဆိုရင်တော့ဝဲကြချမ်းကြနေစည်းဆိုင်စတိုးဆိုင်နေအထူးစီကားလို့ရောင်းကောင်းနေပါတယ်ကြောက်ကျင်းနေမွေကျင်းနေရှိရာဥရချောင်းရဲ့ကမ်းပါမှာတော့အလုစနဲ့တူရာလည်းမရှိတဲ့အတွက်တိတ်ဆိတ်ခြောက်သွေးလိုတော့နေတယ်လူတန်ဆက်တန်နေအားလုံးစိတ်တုံးလို့နေပါတယ်တာမခန်ရွာကြီးကတော့ကြောက်စိမ့်ထွက်ရှိရာယတနာမြေဖြစ်တာနဲ့အညီမျိုးစည်းတက်မြစီကားပါတယ်မြမပြည့်အနက်ကလူရန်စာပေါင်းစုံလူမျိုးပေါင်းစုံတို့စီးပွားရှာစုယုံပေါင်းစည်းရာမော်ဒေတာတခုပါပဲငွေကြေးဖောဖောတည်တည်သုံးစွဲနိုင်ကြတဲ့နေရာဆိုတော့အစားအသောက်အသုံးဆောင်ပစ္စည်းအကောင့်တကအကောင့်စားတွေကိုတော့လွယ်ကူစွာနဲ့ဝယ်ယူရပါတယ်ကြောင်စိမ့်နဲ့ရွှေများထွက်ရှိရာဆယ်စင်းရွှေတောင်ကျော်ကွန်ဟဲဟောင်ပါခောက်ခော့ဝေဆိုင်တာမော်နန်းရီတောင်ခိုမတာမခန်တာပဲဂတိမော်နန်းနေလိုင်းတာစံကာနန်းစပိန်မော်လုံးချောပြင်ကြည်တီကွန်ခါရှမ်းတထောင်ပေါဝါနတ်မော်ရေအိုးစင်စင်စကောင်ဖျားတောင်နတ်လေကွင်းတင်းမြတောင်ရွာဟောင်းညိုမိုင်းရေပင်နတ်မွန်ကျဲကျောင်းတော်ရာကတိုင်းတောင်ရေပေါ်မီပါဟုတ်ကြီးစရဲရွာတွေကတော့စီကားနေတဲ့မော်ဒေတာတွေနဲ့ဈေးစခန်းတွေတောင်ပြတ်ပါတယ်ဒေတာမော်ရီအလုံးထက်ရတာမခန့်ရွာကြီးရတော့ကြောင်စိမ့်လောပန်းနေပွဲစားတွေကြောက်တူးသမားတွေရွှေရှာသမားတွေနဲ့ပို့ပြီးတော့စီကားနေတတ်ပါတယ်တာမခန့်ရွာကတော့ဖကန့်မျိုးနဲ့ဟောင်ပါကျင်းရွာအုပ်စုဝင်ရွာကြီးဆိုပါမယ်ဟောင်ပါရွာထက်စီကားတယ်ကျင်းရွာအုပ်စုခွဲအနေနဲ့ထားရှိရဲဆိုတော့လက်အောက်ခံမော်ကျင်းရွာတွေကြောင်စိမ့်တူဖို့ရေလုတ်ကွက်တင်ရွှေကျင်းနေရွှေမျိုးတွေနဲ့နေရာဒေတာကျဲပြတ်ပါတယ်လူနေအိမ်ခြေတွေတဖြည်းဖြည်းနဲ့တိုးတက်လာနေအမျှကြောင်စိမ့်တွင်မော်ရွာများရွှေကျင်မော်ရွာများဈေးစခန်းရွာကလေးတွေကတိုးတက်ဖွံ့ဖြိုးလာတယ်။အရင်တော့ကအဲ့ဒီမော်မြေတွေကကာမိုင်းမြို့နယ်အဖြစ်တည်ရှိနေရဆိုပေမဲ့1996ခုနှစ်ဇွန်လလယ်လောက်ကနေစလို့ဖားကန်းမြို့နယ်အဖြစ်ပြောင်းလဲသတ်မှတ်ခဲ့ပါတယ်။ဖားကန်းကတော့တာမန်ကျင်းရွာကလေးကနေမြို့ပြအဖြစ်ကိုရောက်ရှိလာသလိုကဘာကျော်ကြောင်စိမ့်မြို့တော်ဖြစ်လဲသတ်မှတ်ခြင်းခံရပါတယ်။ဥရုမြက်ကတော့မြောက်ကတောင်ကိုဦးတည်လို့ဖကန်းမျိုးကိုတော့ရစ်ခွေလို့ကြောက်စိမ့်မြေကိုကိုယ်ကတွန့်လိန်ပြီးတော့ဖျက်တမ်းစည်းစမ်းပါတယ်။ဥရုမြက်ကတော့လှိုင်းထန်လို့ရေးစည်းတန်နေဟောင်းမလဲမျိုးရဲ့အောက်ဘက်ကျင်းတွင်မြစ်တွင်းကိုစီးဝင်နေတဲ့မြက်လက်တက်ကြီးလည်းဖြစ်ပါတယ်။ကချင်ပြည်နယ်ကိုဖျက်လို့စကိုင်းတိုင်းအတွင်းမှာတော့စီးဝင်အဆုံးသတ်တဲ့ဥရုမြက်ကအဖိုးတန်ရတနာတွေနဲ့ပြည့်နေနေရပါ။ဥရုမြက်ရဲ့ဝဲရကမ်းပါးတွေမှာတော့ကြောင်စိမ့်ကြောင့်နေပဒံများရွှေရွှေဖြူသင်မွေးကျိန်ဝါတစ်တို့အရှံပဲထွက်တာဖြစ်ပါတယ်ဥရုမြက်မှာဆိုရင်တော့စုံစံသွားလာနေတဲ့ခီးသည်နဲ့ကုံစီပို့ဆောင်နဲ့မော်တော်စက်လီတွေကတာမကရေထဲမှာတော့ရွှေရှာနေကြတဲ့ရွှေဖောင်တွေကခုံပေါင်းသွားလာလို့နေပါတယ်မြကံပါဝဲရတွေမှာရွှေကျင်ကြောင့်တူလုပ်ငန်းတွေကြောင့်လူတန်ဆက်တန်တွေနဲ့စီကားသလို၎င်းလုပ်ငန်းတွေကထွက်ရှိလာတဲ့စွန့်ပြင်းမြေစာရဲ့ကြောင့်ဥရုမြေရေပြင်ပေါ်မှာတော့ရဲရဲနီးလို့နေပါတယ်။လုပ်ငန်းတွေကယုံစိမ့်လာတဲ့ဓာတ်စီဒီဇယ်စီဓာတ်စီတွေကြောင့်မို့မြေရဲ့အတွင်းမှာဆိုရင်တော့
စင်ဝရင်ဆိုတာအကွင်းအကွင်းဖြစ်လို့ဖာကံမျိုးနေရာတော့တောတောင်ထူထပ်ပြီးရနောက်တက်ကြီးဝါကြီးပေါ်လာတယ်တတော်ထွက်ပစ္စည်းတွေပေါ်များစွာနဲ့ထွက်ရှိတယ်လို့မြေနဲ့ရှိရရှိရနေရာတိုင်းမှာတော့အဖို့တန်ရွှေနဲ့ကြောင်စင်းရတဲ့နာရီရလေအနေနဲ့အများထွက်ပါတယ်ဒါကြောင့်မို့ဖာကံရတဲ့နာမျိုးကိုတော့အဓိကဒေသငါးခုသတ်မှတ်နိုင်ပါတယ်တဲ့ရွှေနဲ့ကြောင်စင်းကြောင်နေထွက်ရှိတော့နန်းရဒေသနဲ
ဒီတော့ကျောင်းစိမ်းများစွာထွက်တဲ့ဖကံကြီးစံကြွယ်ဒေတာလီအရှိကောင်းကျောင်းစိမ်းနေထွက်ရှိရေးဆိုင်တောင်နေဝေခံဒေတာငါရွှေနဲ့ကျောင်းစိမ်းထွက်ရာဟောင်ပါနေတာမခံဒေတာတို့ဖြစ်ပါတယ်။ ဆက်စမော်ရီယာလည်းများစွာရှိလို့နမရရလည်းအမျိုးမျိုးနဲ့အင်မတန်မှာကျဲပြတ်ပါတယ်။ရွှေနဲ့ကျောင်းစိမ်းထွက်ရှိနေရမှာတော့ဟောင်ပါတာမခံဒေတာတွေဟာဖကံမျိုးနဲ့မိုင်းနဲ့စေလောက်ဝေးတယ်လို့ကတိုင်းတောင်ဆိုရဲအေယာမတန်တောင်ကြီးဟာမဲမဲပြောင်ပြောင်နဲ့ကြားခံဖြစ်နေတဲ့အတွက်ပို့ပြီးတော့ဝေးကွာနေတယ်လို့ထင်ရပါတယ်။လုံခင်ဖကံစန်းကျွေစိုင်းတောင်ဒေတာတွေကဲ့သို့ဥရုမြကန်ဘေးမှာတည်ရ
ှိလို့ဆယ်စင်းရွာတီယာကချင်ပြည်နယ်ဖားကတ်မြို့မြို့နယ်ပိုင်းဖြစ်ပါတယ်။ဥရချောင်းရဲ့ဘေးရွာတွေမှာတော့ရွှေကျင်တဲ့သူတွေကပိုများတယ်။ရေထဲမှာတော့မြေစာသဲစာတွေကိုကော်ပြီးတော့ကျုံးလို့စကားချရပါတယ်။ကော်ဇောစာဂိုနီစာတွေကိုခံပြီးတော့ရွှေယူဖမ်းရပါတယ်။စစ်ယူရတယ်ကောဇောစာကိုနေအိစာတွေမရှိဘူးဆိုရင်တော့ငပြောခုံကိုပပလွားပြီးရွှေဖမ်းရပါတယ်။ရလာတဲ့ရွှေပါတဲ့သင်းစာတွေကိုတော့ဒိတ်ဦးပြနဲ့တဒန်တူရဲ့အင်ဝိုင်းနဲ့ကျင်ယူရတယ်။အင်ဝိုင်းမှာကြန့်ရှိနေတဲ့သင်းစာကိုတော့ဗတားရည်နဲ့ရောနှောလို့ရွှေကိုဖမ်းယူပါတယ်။ရတဲ့ရွှေကိုတော့မီးဖောက်ပေးရနဲ့ဗတားစံနဲ့ရွှေလုံးရွှေဥရတဲ့အတွက်ရောင်းချရမယ်ရှိပါလို့တယ်။ဒါတော့တနိုင်တပိုင်းအားဖြင့်လူအင်အားတယောက်နှစ်ယောက်နဲ့လောက်ကင်နိုင်ပါတယ်။လူအင်အားများများဆက်များများသုံးနိုင်နေဆိုရင်တော့တောင်ကမ်းပါးတွေကိုရေနဲ့ပန်းပြီးမြေစာရိုအရေဖြိုခြင်းမုတ်ဆုပ်ဆက်နဲ့ဖမ်းယူခြင်းဖြင့်ရွှေကိုရှာပါတယ်။ရွှေရှာရတာကတော့ရေစိမ်ပြီးနေပူကျကျဲတွေမှာလောက်ကင်ရတယ်ဆိုတော့အလွန်လဲပင်ပန်းနေ။ကျဲမိုင်အထူးကူးဆက်ရပါတယ်။ကြောက်စိမ်တူးတယ်လို့တန်တိုင်ပေါက်ပြကိုင်းလို့300တလို့တခါတရန်ဆိုရင်တော့ကန်ကောင်းပါကကြောက်စင်းတုံးနေပါပါလာရတတ်ပါရဲ့ရွှေလုတ်တဲ့သူတွေကပင်ပန်းတယ်လို့ငွေနဲ့လည်းမပြတ်အတုံးမပြတ်ရှိတတ်တယ်ကြောက်တူးတဲ့သူတွေကရောင်းစားကြောင်မရမချင်းအတုံးပြတ်တတ်တယ်ကြောက်တူးသမားကျင်းသမားရဲ့အတွက်ကတော့ရွှေကျင်းသမားရဲ့ထက်သားတာကကြောက်အောင်နေဆိုရင်တော့သိန်းဆယ်ချီလို့ရတတ်တာပါလုပ်ငန်းကကွာတယ်လို့ဂုံချင်းစွာလည်းမတူပါဘူးခွန်ကြုံအောင်ကတော့ကြောက်တူးသမားကျင်းသမားမဟုတ်ရွှေကျင်ရွှေရှားတဲ့သူပါမော်ထဲမှာတော့ရွှေသမားမော်သားအနေနဲ့သုံးနှစ်သုံးမုံမကလောက်ကင်နေရဲဆိုပေမဲ့ကံကမလိုက်သေးဘူးထင်ပါတယ်။တောင်ကြီးသိန်းငွေကိုတော့ကင်နိုင်စွမ်းမရှိသေးအချောင်းသူတွေကရွှေကျော်ရွှေမြေကိုစမ်းမိလို့တထည့်ဖြစ်သွားတဲ့သူပြည်လေသွားကြတဲ့သူတွေရှိတယ်။ကံမလိုက်လို့အစင်မပြရရဲ့ကြားရရပြီးခဲ့တဲ့လကတလားလုံးငှက်ဖျားမိလို့အကြီးကျယ်ဖျားနာခဲ့ပါတယ်။အဲ့ဒီအတွက်စားကြွေးတာမကစေးကြွေးကိုပါတင်နေရတယ်။ဖျားနေရတဲ့အထဲအကြွေးပေးမဲ့သူကကူညီမဲ့သူရှိတယ်ဆိုရင်တော့မှဝမ်းသာရပါသေးတယ်။နေကောင်းမင်းဆိုတော့အကြွေးဆက်ဖို့ကြိုးစားရှာရအောင်ပါ။ဒါနဲ့ပဲခွန်ကျုံအောင်ကတော့လွတ်လပ်ရေးနေဖြစ်တယ်ဆိုပေမဲ့ကြွေးအပူစားဖို့အပူတွေနဲ့အလုတ်ပြတ်မခံရဲပဲရေရင်ဆင်းပြီးတော့ရွှေ့ကျင်နေရတယ်။ခွန်ကျုံအောင်ရေပြန်မို့အချိန်သင့်မီနဲ့တူရဲကွ။ဟိုဟိုဒီဒီတွေးနေရင်ကကြောက်ခဲတလဲတွေကိုအဆက်မပြတ်ရုံးမွေနေတဲ့ခွန်ကျုံအောင်ကိုတော့လှုပ်ဖို့ကင်ပတ်ဆိုင်းရွှေထူဟာလှမ်းအော်ပြီးတော့အတိပေးလိုက်ပါတယ်။ခွန်ကျုံအောင်နဲ့ဆိုင်းရွှေထူဟာတူရရင်သားချင်းနေဖြစ်လို့အိမ်ချင်းကလည်းနင်းနေကကဆိုင်းရွှေထူကတော့ရှမ်းတိုင်းသားဖြစ်လို့တိန်နီစာတိမြောက်ပိုင်းရှမ်းပြည်နယ်သားပါ။ခွန်ကျုံအောင်ကတော့ပအိုးတိုင်းသားဖြစ်လို့ရှမ်းပြည်နယ်တောင်ပိုင်းသားဖြစ်ပါတယ်။မော်ဒေတာကိုရောက်လို့လုံရင်ကာရင်တီကျွမ်းခင်မင်ကြတော့ပါ။အခုမှတော့တာမခံကြီးလက်နေရှင်တထောင်ရွာမှာအခြေချနေထိုင်ရာပုံမှုခင်မင်ရှင်နေလာကြတယ်။ဆိုင်းရွှေထူကတော့ခွန်ကျုံအောင်ကဲ့သို့လူပြိုလူလွတ်မဟုတ်ပါဘူး။ခလေးတို့ရာတပြုံတမကြီးနဲ့စောင့်ဝနေမှုစက်တဲတဲ့သူပါ။ရွှေရှာလူဘဝကိုရုန်းကန်နေရတဲ့သူ။ငါးနိုင်တော့မထိုးသေးပါဘူးဗျာ။စောပါသေးတယ်။ခွန်ကျုံအောင်ကတော့ကြောက်ခဲရီကိုတဲ့ပြီးတော့ထုတ်ပြင်ရင်ရရွှေသေးစာရီကိုအင်းဝိုင်းနဲ့ဝိုင်းဝိုင်းပြီးတော့တဲ့ယူနေတဲ့ဆိုင်းရွှေထူကိုတော့တုံ့ပြန်အဖေပြေးလိုက်ပါတယ်။
ยันนี่สาวเนี่ยวิสวะเมย์เนี่ยงาเก่าๆชาวตีเลยใครนี่ส่วนน้อยสาววตีเอกว่าที่นี่อ่ะลุ่นเลยนี่ส่วนรอคลีร์อยากทำขันตัวไปป่วยจีเนี่ยสีแดงช่างเจเนียวเลยถ้าจะเอาเนี่ยจะเนี่ยกงยิ่งเป็นยอเต้ก้าวไล่เจ้าเข็บจะไล่ช่วยเจนไล่เนี่ยข้าอยากเชิดลงนี่ว่าเจ้าเนี่ยก็จะที่อะไรจ้ะคนจะเอางาตัดเป็นชายอะไรส่วนน้อยเต็งจะเอาบ่ปะยังเลยยังมาบีคนจะเอางาเราเปลี่ยวๆสูสูเนี่ย ชีก็ทำไปยันเอาจอเปล่าเปล่าก็เปล่าเลยอยู่สิจอเลยเดชีสูสีทารีช่วยมีสารีกูรอเชคุอาจารย์สู้ปองทายาโรมาบ่เมื่อจะช่วยเตยสานีจะสิ่งกริยาเรกูรอในไทยเนี่ยฉันจะทำหมดที่อยู่เตยสังตัวยามาบ่ไม่เอาจะมาเข้าไปจีมไล่ดูละไล่เจนสิเลมชิดได้เปล่าเปล่าไอ้เปล่าลมพัดได้บุลบเปล่าลมพัดได้อยู่เลยสายช่วยทัวแต่สามปีนารีอยู่สูสีเปียวเท่าไรเด อีหลีดาวรอดาวบ่จะยังเล่าหน้าไรเดี๋ยวส่วนเลยมาเก้าหน้ากว่าใส่โลโก้โลเลนี่จะอยู่ป่อป่าหรอบ่ใส่เลยมาปาดีเปล่าเปล่าเปล่าเห็นส่วนเนี่ยเล่ากันยังคนจะเอาเนี่ยใส่ช่วยชูรุ่นในยาวตาฉันจะเท้ายาวเปลี่ยนเกจารีชวนเนี่ยช่วยเจเนอุรุเช้าอ่ะมากว่าวิลล่าเลยมีกันอนาคตสุรอขนาดในเช้าเขี้ยบารีเจ้าดูช่วยเจเนจ่ายลูกอเมียสุวารอแต่การตะขัดใจเนี่ย เจ้าเงือบจะตลอดสองปีชายนี้จ้าเลยเพลสเจดีปีนี้เอ็กคนในเนี่ยชาติโลจงตลอดกายเนี่ยตัวสุโกสุเนี่ยสาดีเนี่ยดูเจ้หวานนาดูเจ้สู้เวลพิจารณาอย่างนี้เจ้าก็สั่งไปอย่างมันนี่อ่ะบ้าเจ้าสุเลยก็พิจารณาหรอฮะก็คนจ๋อแล้วเต็งแกวิลาเชื่อแต่ยังน้องสาวไล่เจ้าต้องจ้ารอมาคนจ๋อจะน่าเลยน้องสาวไล่เจ้าตัวรอลูกใหม่เนี่ยเป้าสุเรกิตมาเลยเนี่ย ลูกใหม่เนี่ยเป้ากันยี่มันเนี่ยพิจารณาฉันจะทำหมอมารอกงเซียงยาวใจตัวเรียบะจะเอาจะเลี้ยงสิอุรุมีดวงหัวเส้นไปช่วยจันลี่เลี้ยงสิบารีเราเชื่อกันเนี่ยจะเอาได้ตามใจพิจารณาจะอุ้งเนี่ยจะอุ้งเข้มเช่นนี้จ้าเลยอามาพิจารณาลูกมายาไม่มีอยู่แต่ยอมเสียงด้วยนี่สุราเลยคนจะเอางานใช่ไหมบารีจะไม่คนจะเอางานรอก็จะมาเลี้ยงลูกมาเอาเส้นเหมือนสาวบ้างฉันจีเนี่ยจำไม่มาจันนี่เกเร พากันเพื่อตัวคนช่วยอังกอร์ไม่เจอเรื่องจำเป็นอย่างปุ๊บอย่างเดียวพากันจะอาแต่ตาเช้าเสียนี่สบายไหมอาต้องสาเหลี่ยมเพื่อเดี๋ยวจังบอกฉันอยากกูนี่เสียนี่อย่างจะเจอรู้เลยไม่ใช่อาแต่จีน่าเป็นไหมพากันคนช่วยอังกอร์อาตัวยังจะกูเป็นไม่เลยไม่เท่ามาบุก็คนจ๋อจำเป็นเขาไปจีน่าเข้าไปละมาไล่ไหนได้บ้างฮะพากันจะเอาเส้นสามีอย่างกำมันกระเรียนพี่ไล่เด็กก็คนจ๋อที่รู้ไปเปล่าเวลี จับจะโดนเลยจะมารู้ใจงูเลยจีบไปเปล่าไปเอาเนี่ยทอยซีรู้เลยมันต้องเอาไปเลยอะไรตันลีบาลเลยน่าทางไปอยู่เนาะคนจะเอางาเส้นมาปานเล่มมาปานเนี่ยเอ็นเชียสวยเปียนาวุ้นแข็งเจนไม่มีเจ็บปะกูไปชะล้างเก็บไปเจ้าก็รอคนจะเอาตะกูซ่าอัดจัดตาสาวเหล่าชายเจ้าเป้าสาลีบาเจ้าเนี่ยยังกูรอปีนั้นไอ้ผิวเป็นลักษณะกูอยากกันท้าไปเจ้าจะมารอกบจะเลยตะกูไปเจ้าไอ้สาวสาวชาย ไอ้เสียงกบจะเนี่ยมีบัวรอดสักเทสุรอมีบัวมาเลยจะอุดจะลงจะอุดจะลงประกันพยานนั่นเชะสองเดือนเช้าเนี่ยตาคนจะวางบัวเอาฉันใส่เนี่ยเลยฉันจีเนี่ยจ้าวไปนางนายชวนลิมาจะเนี่ยจะเคเรพากันจิวเลยจะที่อะไรพากันจีเท่าไม่มาบุญนายนาจะล่าจอมยาจ้าเก็บไว้พี่ปลุมยาเนี่ยแต่เลยนี่ก็เก่าอย่างละจะตีมยาตีปีอ่ะต้องลงในเวลาสามเดือนอ่ะจุ้ยมยาสวาเลยอ่ะคนจะเอาจักรรมมาจุ้ยมาเพื่อ จุ้ยมีเนี่ยเชียจะนี่ก็เป็นแม่ในแดนในเจ้าเอ็งโม่จ้าต่อไปเจ้าจีตากว่าชาวพิมพ์ตัวไหนเจ้าจีแค่ยามาให้เนาะเป็นมาชาวเนี่ยทุยเอาเนี่ยเฮียยายโม่เจ้าสาบเจ้าไปพากันคนทุยเอาเย่มูปิโยออร์ยาเต้าจ้ายารันเน่รู้มันมันตีเพื่อนในวิปเจ้าสุราคนจอมตีเย่แต่จารันเน่เอ็งบอกว่าอภิสิทธิ์มีจูบารีจานในใจไหมพี่ไปแต่ที่เท้าผมยาตายคนจอลากว่า เขาจะเลี้ยพี่อาพี่อาเลี้ยพี่อาผสมในประวัติมันไหนเนี่ยเต้าลายยาลูกยาฉันเสียแต่เอ็มยาจิมเขาบ่าวกว่าโน้ตเดนสตาร์เชก้าไอ้ชอตเดนทารุมาเข้าบ่าวตายเย่คนช่วยเอางาเอ็นเดนเสียช่างบีจำจิมาเบียงจีนายกามาพากันคนช่วยเอางาตุบย้อนจะนายเบียวบีสู้จะนายสุเรเจนทูก้าคนเนี่ยโน้ตเดนสตาร์ก้ารอ ไอ้เจ้ากันทรายสายนั่นไม่เป็นหรอกคนจะเอางาเนี่ยนายช่างไรไปไม่มีรู้จักจะทำอะไรแบบนี้ไม่เอาหรอกแล้วสาวนี่ยังใส่นั่นไม่รู้ตัวไม่เทียนทาย
တွေ့တော်ရင်နဲ့ဖခင်ကြည့်ရောမနိုင်မနှင်းဆွဲလို့အိမ်ပေါ်လန်းတက်လိုက်တယ်လေကားငါးထက်သာရှိတဲ့အိမ်ကမမြင်လာပေမဲ့ဝရန်တာကာလကြာတယ်လို့မိုးရီကြောင့်ဆွေးနေရဆိုတော့ခနော်ခနဲ့ပါပဲဒါနဲ့တတိထားပြီးတော့တက်တယ်တတိထားနေကြရကခနော်ခနဲ့ဖြစ်နေရဝရန်တာကလောက်ရန်သွားတယ်ဆိုတော့နှစ်ယောက်သားဟန်ချက်ပြပါတယ်တရုပ်ဆွေးလို့တွေ့ထားတယ် ဖခင်ခွန်တွေးအောင်ကတော့ကြည်ကြော်ကြတော့ပါတယ်ဖခင်ကြည့်ရဲ့ခနာကိုအလေးချိန်ကြောင့်ခွန်ကြော်အောင်ကတော့ဟတ်ထိုးလေးကြပြီးရနောက်ပကုန်းနဲ့လှေကတက်တွေကိုပြန်ထန်စွာနဲ့ရှမ်းမီရဲဆိုတော့နာနာကြီးကြီးအော်တယ်အမလေးဗျာအမလေးဗျာဆိုရဲငေးတန်ပါနေရာအော်ခင်လိုက်တဲ့အတန်ကတော့ညာဦးရှမ်မာရောနက်နက်နဲ့ထွက်ပေါ်လာပါတယ်ခွန်ကြော်အောင်ရဲ့တဲကလေးကဝယုံတုံးကပြဲလို့ဝုံလိုက်သေးနေတယ်
ji ma twa phit ja de te ye a na ta chu wa a pi lwa shao la ja de khun jo a khun jo wa phit da le su nyan ne a me sa ga ma song khin ma ro wong ga ne ga long so re a tan ji ne a tu te li a mo ka ri ya pwen thwet lo a wa ne a nat sin ja ji ta ka wa yut ti ye po la de ja ji ye pa sat ka le lu ti yo ye pa khong ko mi mi ya ya khe tha ra o twi ya ba de pa khong ko ro ja ji kai khe khan tha ya de tu wa khun jo au ma Emily, Jai Pio, Jai He, Conjo, Gai Tai, why ha, chop bao, Jayan de Tagua, pit he, pit. At the near muse of Mavi, the canard seno, Luamia su yo yo lari, Demi yamni, Luthani dao, Jazi ya mawi ko, lo mampini, Demina, wine to he, wine to, Jayan de pit, drian de togua, wine to in a toza he. Shenda tang mo zi wang galia ni tai lu, lo le yi ni nya ga wi ma dwa pi zari, shui zin zhao sha ta mari, mo du mo da, me ma yao za a lo wa, su yong la bi yan nao do, wai o mao to zari, dui ya zhao ke, zhao dong, wan zhu ni ne bi bao de. Lu mia su wi ni tai ya dai yi su gali su ro, a yi de zi su zi mi za ro, zhao de si di lem shi ro bao. Da zi ya, lu mia wai o bi o, mao to de a tan ni, Lenny Demi, a young Nizan Timari, Conjoago, Kate Hayagani, Mibion or Lutalo, Lumiazio, Bazetio, Habio, Hey How Light, Mampi Light Babby, Lumia Zoya Jaya, Nepipozari, Dope Gay, Nepisiriguro, Nabalazi, Depend, Pianle Bio, Botoni, and Sobame. Zazi a Kanago Goro, Dow Kerry, a young Venturi, Dereset, Tima Gomari, Zazia, now so ne, Mauego Koje. Dota the zips anybody. Eri Maro. Then don't have pizza he. Pays up, pays up. Ludia Garo. Zaldurinyama at them bure. Delan lao shire. Napeton, then dine lo corre. Then ton zirine. A bit loa shau labare. One of them la we a zazi yaro. Then nine zine. Lenten pidalo. Ago luebio pilate. Then I got zazio. Matosa me busome me. Now by demo. Shepio bumi dwadi. A danza danzi yaro, lu o ye tay tauten a shango makanai nobene, now bian de bat tom below, contra dobari. Lu dua, o him mounto nizai sober me, doisaka, mounne mime maro, piaque doi danzi nago malina nobu. Conto anga, nazin zoane, o him ninune, duiri garo, conto ao yet to go long damaga, mivia anama, shue shue so lu antoni. Danny Zinia, Conjo Angoro, Puitino, Nisa ya, dare to go, Kondawari. Conjo on yet day are Nilu le Majaulo, Loa Odong, Jesse Dawi. Dark I date, Baconta ya gale, Duiga alone 20 years or all, Narinsame, Damakan Sigangoro, Dwaya Portra season Zari. Conjo Angaro, Dark I carried 10 ya ashamed out the diminis ebabi. Sanguro, Dabone dailo, Bacalolo, Luna de Sanguya to a Binsen e die a tamaro. Emily, do they bobby? Lanza bomb you. Dia don't send you a sweat aluba. Suzu shashane, or he liked it at then. At then, not dine, or he liked it at then at the behind the tails or the low, tailands on it, Dia barry. Conjo uncle Busuni die, Lu Amyaga, Yuzi lamps and dozari. Shall done in me, ma. Near them bow, Lu de behind that. Trouble lie at then's out. Modu modari de ant ori psilo. Su yo meet up the nay. Yama mamaro. Me lay out in a shosha cutwari. Hope a day with Zawan swere, Laza he laza. The ud day out the deep bee knows all like days or all. Or he did then trouble ya days you, a bdilo a dwayam zari. Demi out the win when they do day die, zau carry guys on low.
Jawa ne te ingu ro wai lai de. Badule he, badule. Jawa suy kaya, badule. Let the masia bai ao ye inga bia. Do ye me ma to nansi ye o tale jare. Piu bai ao, masi. Day she maro, pilu ni ye, shintatao shwa galia, shou chi su de lu, kabab de lu pita bai. Nyama shenzi shenli, jo, kitsin dianari muzong, sui yazuro, at the muzong, bada muzonga, lay you lay the mu mune, sisin yellow ni ye. Why ha, ta ha, pipa ha, mine toba o. Sadapin at the nizura lay, portra lari, matazan no, the dita, sorry at the nizunya ni the lo, mingwinga lay a ditane. Dai de gawaro don nancy ye, tit the lonzi o kakelo, debiango sutio, sway you niaba. ပါကြီးအောင်ကလည်းစနေဖြစ်သူဒေါ်နန်းစီရဲ့ခေါင်းကိုယ်တော့စုံကန်ရဲ့နဲ့ပြန်ပြီးဆွဲတယ်။ကြားကြီးနဲ့ပါကြီးအောင်တို့ကအားချင်းရှင်လို့ဒေါ်နန်းစီကိုလူနူနေကြတဲ့အဖြစ်မိလျံအောင်မှာတော့တွေးတန်ရဲ့ရဲနဲ့ကိုက်ခဲထားတဲ့ကြားကြီးဟာရှင်လျားရဲ့ခန္ဓာကိုယ်နဲ့မျက်လုံးနှင်းနှီးကြီးနှလုံးအားရောဝင်းဝင်းတောက်နေပါတယ်။ပါကြီးအောင်ကလည်းချင်းစုံကိုင်းလို့ဒေါ်နန်းစီရဲ့ခေါင်း
Yagani, Mount Olaide Zadia, among the Doan Bio, Biaque Lushuan Samashi, Bayonne Donanzi, Day and Nama, Maui Kunia, Dubari, the Padesiani, Zaza, Lu, Ohide Timaro, Bayon Iaga Tari, Gunia B. Trado, Clearne do Elunia Donanzi, Lemteno, Moto Tatani, Dodoza Lu, Zaza Lu, Otan Sunyan Dani, Ne the Lashioma. Galerigo sound a tetolo, and yes, on Galea and Nama. May I be your any lady? So yen say down, Ailuam of your devabo. Conjo out day a jago one be your mount of door, daddy to be thy adur, Luzu Guedore Camaro Banziawa, Sunny Clear in the Inguro, Saint Matara ne Catalto Biani, Tony Aduro, Luria Yanzamo, compound Tribdila ya, Daya, Dosa a dying Tribdilaro. Let the Masiazi buy you out ye day at Dunya, Losha than it do, Lunango Timman be your, the deep you me a bomabe. Bina Elo Corre, where ye go apure, gatare soro, day at Dun Losha nebong, Momo Mamma Ajetio, Mindrebong Dure Zagaro, Don Nancy Shia, day in Tego, a day, when be your dure. Ari now do, Dana ya bina a gario, lenne bolo, piersi be, a be long we all know, do ya lo, gakela dava. Then a young old powder at the net do. Zaye gone by dead drink to blind a tail out done it. Don't answer ya, get them bound or a. 3 year beset bebe, Zaye gounzi or 3 year on it. The sound it tagani, down your tail lens on a lule tie. By our raw, Engo sing metarne, cut out the ala. Sunny the year or it at the old zaro. Pops in the alle, loche josea, bio bio so so. Day a drink or one or. Zazi and then our nigger do la yare. Zaziaro. We all lie by Yango Mianane, Nisa ya, don Nancy, Tit the Longo, Gai Swebarore. Ay Roma, by Yawale. Ha, Zai lo o he ya, don Nancy go co o lo, me yaw lansway lade. Don Nancy ya gango sway me lade. Zaga, Tirago Gai Swebi and now do, Dane ya bagani trukwa wo zuzari. Zazwe anzamo, by yaw ya legaro. Don Nancy ye ugangani, Lutra dwabjane soro, Sway me sway ya, sabinio, ship but sway you ya, da da lo, Pasaka, soy that the all I buy. Abioni die, Kalito yaga, Sunyan ye at thane, Zao yon puya, mianguini da, doa wane ongu zari. Da sway a da, day in the yenny ya le pu piano, Bayone don Nancy ya, da zero day at Jimmy Boma, Wayon dongani shini zari. They are le pu da dobi. Lune da, lola, twila, o hide at them, mampi at them. Nyango, eri at the near two paulo, gabab gemmada, sunyan dawari. The same lulu maro, luri am yai shall not be enough. Da zioro, jaya, dode, darine, pica, mounto zabzene, a danzaro da zia. Luogo, a na can be all. Yemasino bene, shampe dore soro, bai aune, don nancy, lumyan dwari. Lumiagaro, Zazio, Picker, Mount of Sabes over me, and Nicadole, Shemisaye Zababu. Zazia, Besazio, Argo Hallo, the Wong Wong, the Wong Wongne, a tempulo nipia mari. Lumiagaro, Baziane, Don Nancy Rugo, they ma be your, Buzu Nia Bianes over me, Zazia Roshilia Labani,
awa and nansen canago zio lojano, tain town nese, man pi hay hound nesewe. Lumia yer lene dummy leyangaro, a mound dune, dosa de a neo tiam swane a leyam bina mabu. Dazi yam yellowa jeje, bazaka pipje ne, lu ogo shame duna alo, handa nese babe. Lurigale o hip beer now do, de candy dazewe. Dieting maro, wugane wogane sore, de ban shamaha. Diri sangke daya, shoutiya polare. Sangke danjamu jadiya, wangane, hey help yo, now bian debat jumpjalo, do ye amount drink or wayang pildoware. Duo zario sangke when beyo sakuja lade, papsani dale. May then e do sangke boa, lula binding our senare. Shendatang mo okata, selai shri lo maune, a duye mu siata duwa. Mo okatane, mo a duye mu a duyaro, lu amya de yautaba. Dadi a jungle dimmed up your so dari. Jolo da, jo at the low, let we mean be da yo wabari. Zhao say moma, da she down, da down ten esura, maton burri a dirt, dent obsede, de gaya. Pagam yune, zhao say me, more de da maro, da de da ye esura, long what machine the lobby. Mazale, mazabu da, zole maton bubabu. A mya absiaro, don say what war, de don one name yaw be she. Moogata salai shri lo mawi yaro, paga mo jang tia da lao, jang tang zane, zate wan sui re, mui miu re, biang kate, sai wi re sura za le ma za bu, zong le ma zong bu. Shi ye ke, a ti ti ka la gare ga, da den bia bia rao ma za bu bu. Da ye zi re ya, jang se, shri ti mui sa re, shi da na shari tu re be shi ro, lu pa wen zing wo huyao ke zem shi ba bu, shi ku ro, zong bu lo shong ya ti ro me. Modre mu siya taka, lua dario tetan season bide. Nyasha nai ma pipa gere, da down jambua, nya son nai tome mele, say ea genom shi diwabu, gege. A tame chomani dane, luna nyago damakan seeka amyampo mapjama, araguni ba. Shagwa mu go yon shrine go down we all noa, shall die say ala subio, do da lena de gai lo sancho dava. Go yon shrine go down we all noa, a drugu sabio council ma, go in we all shila. She bari. She has or no come ya go denso, go than nine. Go say ma, go tome oo, go tea. Go run me, and a lure subio. Labour leader, lay down gins on kama. Shall die man them ya gin them up away, pipsy. Along tick. Galena may marry. A day we dear do man them ya. Now went a kind, be usual ma. Susie be on near tatabi. Massa no, man the lag of your money at tabby. Then ya the lower soup on me pitalo, eh, mabe. Luo zari maro, a dandan twade. Zah yu lam shao la bia. Okata salai shui lo mawa, di maka nai zwane. Nya ma mao zao lai shao no. Mata be si le miyara ma bo, sin lao li. Wa gane lu o ji siya ni ji tan twate. Adwe mu siya da garo, gege. Name ako kaya lura ya, gao zao niwe. Tete u si biyo alu sa jaro. Zao ro kiu sai ba lu da di bi zan mari. Bia nao do, okata tango di do da me lo. Manepse manep maro. Dawson and near day a knee, Juanet alone with a day a knee, should tell you are ego, Alon Piame, Alon Loma Sins on it, Darcy Game, Alon Lina Samia Java, More Ogatane, More Dream Muruaro, Lula Bine Pit the Low, Dita Pitans on it, loaded it the river, Dark I ten, Juan Dow when we didn't out, Puyopium Yanguina Euro, a Nate Tayo Dadam Yanayares or all, Oto do more Ludiri Bibi. Demaho ten, Lonzo y gaze at a wawa you season yare. Salan shri lo manguraya, Shaku upsipta garo, name ye can demaro ne zira osu. Gaya ga, zira eaten thayaji ne, pumpyo y gonsi a pueguro, a down da dimpyabo sanga sibio tatari. Vio jo ne, lepa y san a dema garo, shenta tau de yua loa kaliri ngure tu ngu, ore tu o, sunya ni zadalo, may maria kalirio tore tu to. Ngao de tu ngao ne, za zang gu ro, di ra ta po mo che ka pyo ni za re. Ata ni su ra ma cha cha gu nyan lo. Siya ta ka na ma khan ta hai po ne. Do za wa ro, e za wa ro. Je su piu piu yo ba yi ao mai ne. Ji ji do su peru ya kli ri ne, me ma yo o cho pi za wa o. E yi pya de su yin pya na gong za li me. Lo le yi ni nya ga ro, shen ta taong shua li atwa ka, za tong zan mu ri za me lu me le pya ya ba re. So ta te te pya ya re. Show dear beggar Paulo Pesia shall la the lazura, Twisalo, Mashanai ne zazuzia, Danyalo, the dear man salo nibare. Jow say, So yon say tea,
အတွေးရှိရှိတွေးလီတွေးလီအိတ်လိုမရလေကြောင့်ခြောက်ချရတော့ညတညဖြစ်ရပါတယ်1995ခုနှစ်ဇန်နဝါရီလ5ရက်ကြားတောင်ကျန်းတဲ့တည်င်းစိုးဟာတာမခန်ကြီးရွာမှာရှိနေတဲ့ကျောင်းစိမ့်မော်တစ်ခုလုံးကိုပြန့်နှံ့သွားတယ်တာမခန်ရွာနဲ့၄မိုင်လောက်ဝေးတဲ့ရှင်တထောင်ရွာကအဖြစ်အပျက်တရာတာမခန်ရဲ့မနက်ဈေးမကွဲခင်မှာအားလုံးတိတ်သွားကြတယ်နေ့လယ်12နာရီမထိုးခင်မှာတော့ဟောင်ပါအုပ်စုတစ်စုလုံးတိရှိလို့ထိတ်လန့်ကုန်ပါပြီညနေမတိုင်ခင်မှာတော့မိုင်း30လောက်ဝေးတဲ့ဖာကန်မြို့ကိုတော့သတင်းစကားရောက်သွားတာကဖာကန်လုံခင်းစိုင်းတောင်မှာရှိနေတဲ့မော်ဒီတာတွေကတတိနဲ့သွားလာနေတိုင်းလောက်ကိုင်းကြရင်ရရန်တထိတ်ထိတ်နဲ့နေကြတယ်။တတင်းစကားချဲကားလို့ပြန့်နှံ့လာပြန်ပါတယ်။ရန်တထောင်မော်နဲ့အနီးဆက်ဆုံးဖြစ်တဲ့တာမခန်ကြီးရွာကြီးကပူပြီးတော့မှလှုပ်လှုပ်ရှားရှားဖြစ်တယ်။ကြားစိုးကြီးကိုအထိတ်တလန့်တွေးရင်းနေဝင်မလားညဝင်မလားဆိုတဲ့တင်မြင်ချက်တွေနဲ့ကြောင်ရွံ့ထိတ်လန့်ကြတယ်။တာမခန်ကြီးရွာကြီးကလူနေအိမ်ခြေစီကားတဲ့ရွာကြီးတရွာဆိုပေမဲ့မြေပြတ်မြို့ကလေးတမျိုးထံများစွာပို့ပြီးတော့စီကားတယ်ဆိုရင်တော့ရုံနိုင်မှမထင်ပါဘူး။တိုက်တာအင်ဂျင်ရခိုင်နဲ့စတိုးဆိုင်အထည်ဆိုင်စက်ပစ္စည်းဆိုင်ကုန်စုံဆိုင်စသဖြင့်ဟီးနေအောင်ရှိတယ်။တီဗီဇိုတုဆလောင်းနဲ့လက်ဖက်ရည်ဆိုင်နဲ့ကာရာအိုကေခန်းနဲ့ဘယူတီပါလာဆိုင်နဲ့ဗီဒီယိုရုံနဲ့တီဗီဂိမ်းဆိုင်များစားသောက်ဆိုင်များဘီယာဆိုင်တွေနဲ့မြိုင်ဆိုင်စီကားပါတယ်။ကြောက်တော့ပန်ကြောက်ပွဲစားကြောက်တွင်းပိုင်ကြောက်တူးသမားရိတာမကရွှေကျင်ရွှေရှာရွှေရောင်ရွှေဝဲတဲ့သူတွေကုံတဲ့တွေဈေးတဲ့တွေကားသမားဆက်လီသမားများစတဲ့မော်သူမော်သားတွေနဲ့ခြေချင်းလိန်များစီကားပါတယ်တိုင်းရင်သားပေါင်းစုံစုံလင်စွာနဲ့နေထိုင်ကြတယ်ဟောင်ပါကြီးရွာကသမိုင်းဝင်ရွာချင်းဆိုပေမဲ့တာမခန်းရွာလောက်တော့မစီကားပါဘူးနေစင်ညာတိုင်းလူတန်ဆက်တန်နဲ့အဆက်မပြတ်တောတော်ညံလို့နေရဒေသပါတာမခန်းကြီးရွာနဲ့အနည်းဆုံးမိုင်း20ပတ်ပတ်လည်မှာတော့ရွှေနဲ့ကြောက်စိမ့်များထွက်ရှိရဲဆိုတော့ရွှေမော်ကြောက်စိမ့်မော်တွေကလည်းများစွာတည်ရှိပါတယ်။ဥရုမြက်ကတော့ရစ်ခွေလိုပတ်ပတ်လည်စီစဉ်နေတဲ့အတွက်တက်တုံးနေတောင်ပေါ်ရှုခင်းနေရလှပတယ်။နေရနောက်ကြည့်ပြီးတော့စီရီဝဝထနေရဲ့ရေပြင်ဖြစ်ပေါ်နေသလိုမြက်ကန်ပါပတ်ဝန်းကျင်မှာကြောက်စိမ့်တူးဖော်တဲ့လောက်ွက်တွေရွှေမျိုးတွေနဲ့ပြည့်သိမ့်နေပါတယ်။လုပ်ငန်းတွေကလည်းအဆမတန်ဖြစ်ထွန်းနေကြောင်သိသာတယ်။ဥရုချောင်းရီနောက်ကြည့်ကြည့်တောင်းပြီးတော့မပြောင်းကျင်ဘူးဆိုတဲ့ဆိုရိုးရှိပါတယ်။အရင်တုန်းကတော့ရွှေရှာကြောက်တူးသမားတွေတင်မွေးရှာတဲ့သူကြိမ်ခဝါခုတ်တင်မျောခုတ်တင်းခုတ်တဲ့သူတွေမိသွေးဖုတ်ထုံးဖုတ်တဲ့သူတွေစတဲ့တောတောင်လုပ်ငန်းတွေမကင်းကြတဲ့သူတွေကကြားကျက်တဲ့သားရဲ့အန်တေကနေကင်းဝေးခဲ့ကြပါတယ်။ဒေသအနေနဲ့ရာရှိတက်တဲ့ငှက်ဖျားမကလောင်ထုံနာဖျားရာနာသဲဝဲရောဂါတွေရဲ့တန်ကိုတာလင်ခါစီခံရတာပါကြားဆွဲတယ်ကြားကြိုက်တယ်ဆိုတာမရှိခဲ့ဘူးပါဘူးအခုခါမှာတော့ကြောက်လုပ်ငန်းလောက်ွက်တွေရွှေမျိုးတွေများပြားလာနေအများမော်မြီဒီတာကလည်းကျေပြန့်လာပါတယ်တောင်ရဆိုင်ခင်းနေခုတ်ထွင်မှုတွေများလာခြင်းလူနေထူထပ်လို့အိမ်ကြီးများပြားလာခြင်းနေနဲ့အတူတစ်ခုတ်ဝါခုတ်မိသွေးဖုတ်တဲ့သူရရလည်းများပြားလာရတဲ့အတွက်တစ်ပင်တောတောင်တွေပြုံးတိလာတယ်တစ်တောတွေကျေပန်းပြီးတော့တောင်ကရုံးတွေဖြစ်လာရဲဆိုတော့တာရဲ့တရိတ်ဆန်နေမနှုတ်တလူသားတွေပတ်ဝန်းကျင်ကိုချဲ့တွင်ရန်လာကြတဲ့သူတွေလားတာရဲ့တရိတ်ဆန်နေအတွက်နေစရာတောတောင်တွေကျဉ်ကျက်လာပြီလားတွေးစရာဖြစ်လာပါတယ်ဈေးရွာလူအများကြီးကိုတော့ဂျောင်းဝန်နာကဟုတ်ကောဟုတ်ပါလေစဧကနာတဆုံတရားတော်ပြောကရဲ့ကြောင့်မေလားလို့တွေးစရာဖြစ်ပါတယ်1995ခုနှစ်ဇန်နဝါရီလ5ရက်နေ့မနက်ခင်းဈေးမကွဲခင်မှာတော့ရှင်တထောင်မော်ကြားတကောင်ဝင်ရောက်တောင်းကျမ်းပါတယ်ဆိုတဲ့တင်းကောလာဟာလာအတင်းပြင်းနေတဲ့အတူတော့ကျေပြန့်ပြက်နှက်လာပါတယ်တာမခန်စီရဲ့အလေသစင်ရွှေပဒိန်ဆိုင်ရဲ့ရှေ့မှာတော့လူလေးငါးယောက်စုဝေးပြီးတော့စကားပြောကြတယ်ရွှေနဲ့ကြီးပွားချမ်းသာလို့နေတဲ့စိုင်းပိုင်ရှင်ကိုဝင်းပုံနဲ့မတ်သစင်တို့ကတော့လက်ဖက်ရည်ကော်ဖီရည်နဲ့သဘောကောင်းစွာနဲ့ဧကန်တက်ခင်ပါတယ်၎င်းလက်ဖက်ရည်အချိုဝိုင်းမှာတော့စကားတွေဖောင်ဖွဲ့ပြောဆိုနေကြတဲ့အတွက်ဈေးဝယ်တဲ့သူတွေစောင်းငယ်ကြည့်ရှုပြီးတော့နားထောင်တတ်တယ်။ဆိုင်ရှင်ကိုဝင်းဘူကညာတော့ရှင်းတထောင်ပေါ်မှာကြောင်းဝင်ပြီးတော့တောင်းကျမ်းနေဆိုတာတတော်ကိုစိုးတာပြော။ဘာကြားတော့ဗျ။ရိုးရိုးကြောင်းဟုတ်ရဲ့လား။ဒါအလကားစကားတွေပါ။ကြားတခက်ကြားကွာ။ကြားမာရည်ရဲ့သူ့တာကြားပေါက်လေးကိုလူတွေကဖမ်းဆီးသွားလို့လိုက်ရှာရင်ကလူတော်တွေဝင်ရှာရင်းနဲ့လူကမ်းမရလို့ပြောတယ်လူနဲ့ရလို့ဖြစ်မှာပေါ့
เออลูเดียวก็ไม่ได้ทำไปอยู่น้าทำยังไม่มาดูพี่รู้จ้าอย่าลับพี่ตัวละฮ่าฮ่าพี่ก็ขยายรู้ว่าทายนี้ยังในสิ่งสูงส่วนนี้ประตูเว็บพี่บอกยังอะไรขมยาลูละขมยาบอกกันเลยฮะงาห้องบ้านมีแต่จับพวยมูแต่เจ้าเนี่ยความไม่ทานอ๋อเช่นเดียวกันเดียวจ้าจะเกิดจ้าเสียเช่นเดียวกันเดียวจ้าจ้าอยู่ตึ้งเนี่ยจะเด็ดจะเม่จ้าจ้า เองจังรู้ไว้จังมิวหน่อยจ้าแต่ตัวอ่ะสิจ้ากับจ้าจิมิวเสียงจ้ามาแต่ละโชคกับจ้าละเจ้าจ้าหน้ารู้ไม่ตีบุเป็นกันเนี่ยเลยจ้าจีเอสอยไม่รู้ไม่ที่ไหนมูจ้าแต่เดียบจะรานอกอล่าฮาล่าเต็มเต็มเข้าบุเอี้ยจ้าจีก้าวเส้นเต็มไปอยู่ตัวตัวรับไปสั่งก็ไปอยู่เดียร์ยาไอจ้าเนื้อจงน่ารักเล็บเส้นไหนน่าเวลีจ้าอยู่ยามมาเอาที่เอ็มมาอยู่ประตูว่าเคลื่อนไหนมาเลย เอ๋งาเล็ดตุ้มยาเปล่าเปลี่ยนเปล่ากว่าอพยพเดียวกันเฮ้ยป้าเว็บเสียดีจ้าจะกู้จีเอ็ปกู้จะยาวยาวกันสองสาวเดียจ้าพี่มาเราตีใช่มีแต่จะพูดมุกตันชาวจะเฮ้เฮ้จีเปียนเอาจ้าเก๋เก๋มาห้องมาดีโตจ้าบาร์โรป้าจ้าเว็บเสียดีจ้าเราดีนี่น่ามาชินเลยวิอันนี้จะอาจจะดูไปแต่ที่วุ่นยาท้าเปล่านี่จ้าบ่ยาลูซูรากา สิ่งที่ทำยาด้วยกันยาเป้าจะกันยาเปลี่ยนยามารอไว้สาบไปจำไว้ไหมสนวายล่างอายันนี่ยามูโชคเจอข้ามารอชวนใจหมอใจกินในสาวปนิตีวารีเขามีบทจีวีพบอยู่ลองจำวิลจ่ายอันนี้เป็นเวจจามกันเอาลูซีสัญญาไปคลีนเนี่ยไม่มาเลยลูกอพูพาริกุโรลองลองชงชงเอ็นจีวีมาอีสิลูไว้วันสามสามใจสนวายล่างอายันนี่จันนี่ลง จ้าจีเอ็ดเดียหูมาดีมาสิ่งนี้ยังกันเนี่ยจ้าเนี่ยเนี่ยเอ็มยาก็ล่าฮาลาบเสะอันนี้เนี่ยอันนี้อาจจะมาวิ่งเอาลายอันนี้ลูเน่ชาวช้างเสียก้าวลายยากาโรมาวเน่เมเมกูได้ใส่สวนในชาวลาบายเกมพวยเอ็มยาจากาโรชวนสิโยชวนเอาเวมเปาลงจมยิ่งเกินเดรีมีบุรีเน่สองเจ้าลูนี่จ้าเลยเกินธรรมจริงจริงไม่เจ้าอันนี้สิเจ้าเอ็มยาปีดองเข่าเต้น แต่เจ้าเขาเดินว่าบุเขาเดินปงดีแต่ในเส้นเดียวเจ้าเนี่ยไปจังบัวนี่แล้วมีจีนแล้วไม่ส่วนเนาะมีปงจีอยู่ใจด้านตัวยาลูลูแต่ตัวแต่ใส่ลูอาจจะเป็นแต่เนี่ยจูจ้าจูจ้าจ้าเลยยากับปูปูไปอยู่ใต้ตีลูมองมองไปอยู่ลาบารีสนวายลาจะตุลาสัญญาการอเนี่ยมองจูเรียเอามาไปไปเนี่ยมองไม่หนีไปใจลายล้านสุรอสองช่องไปอยู่กุ้ยนี่ไปไหมมันลงในเอามาไป อันนี้จะยาวด้วยผู้ตายมีบริยาเลยจะพงไปอยู่ลงลงยิ่งหน่อยไหมอวิมอริสยานี่เกินตมารีเอชเปียแต่เจ้าเขาเด็ดแต่ในใจไปยันเนี่ยปูมารีเอตังกูเลยซิซิเนียนี่เอาใจยาไปใจมูเนี่ยดูอารมณ์ยิ่งตลุใจเอ็มมูปูมารอเนี่ยเป่าจีวิตจะพ่อพ่อใจเลิกเลิกจะเชื่อไปอยู่ไอ้ลูวิไลเดอข่ายมารอเอเต้ข่ายมันจะเช่นนี้แต่เราตายเรื่อยใจงารอ จีดีมอเย่อนาบกันมาชีอาบะเช่นทางจีวันเนียจะเลยเข้าสู่รอมวิลาบาบุอุรุชาวเมชาเอเช่นทางยาวจ้าวันเนตเดียจะมาเข้าอาแต่สายจ้าวันชิดเรียนยงจ้าจะแต่ที่ปีจะเดือดรอล้วนสวยกำสังกุศลวิเนกุจรุติชีบีบาบิล้วนสวยตมาติลูตานสังอาเยาตัวละกาวนุลูอากุตงบีลูเนทายาเจสเข้าเช่นเช่นเข้าลู มีบทจีต้องพูดลาพูดท้าไปเราตายยาเจ้าจ่าลิบเชลูนูจ่าตัดจ่ายแต่มาเพื่อละเดย์เต้นโจเรเจ้าจ่าเล่นนัดเดียวอันนี้บ้ามาท้าลูลงโจยาอากวยการีมาอิสบายเกณฑ์ตมาต้องยาวชาลูอายุจีเอโซย์อัตเต็มเชพูดว่าซีซันมาเรอสังซาอาชายาตัดดีเนอิจายาเรเช่นทางมวยเอชิบะกามารอลุเรียอองอองจุจุลูชามูเรจ้า จ้าต้องเจนจี้อาจจะนี่ก็เมื่อกว่ายามาชาบิโอปงเนี่ยอยากจะงูเจ้าโตเอชิบะกังอันนี้นับเป็นกังกูอุรุมยังกูเพื่อกูยาวลาบารีสาวยากาเล็บเช่ยาบายงาเล็บเช่มาช่วยยาสีกันจ้าลูกอันยากาโรจ้าจีมยังกูกันเล็บเช่ลูกกูตัวรำจุยยาบาบูจ้าดูเรื่องงาลูกกูเลสาลูเมื่อเช่เพื่อไล่เจมเพื่อไปจ้าบริยากาโรมายาจุยเร่จีดีมองกูชาวจานี ลูตัวเล็กกูช่างลูจะย่าลงชวนกูไปนี่แกรับบ้าโจรีอุปยมเวเมเนจะย่าลงสาวนี่แกจะเนี่ยเลวไปไอ้หมอจ้าเฉยมันไปอ๋อชวนสักกูตัวเอง
ตลอดตายเลยล้วนเส้นเจริญเจ้าเป็กกูเลี้ยงมิสิจ้าตัวไปมีบริยามิเชียเนี่ยเงี้ยเนี่ยตัวเบียนน่ะกินทำไมอ่ะเจ้าเจ้ามาไม่เล่าจอบูเขาเดินนี่เลยทับปอดเลยช่วยเอเซอเอามาเชกันนี่ไปอยู่ใจยิ่งเนี่ยล้วนเส้นเจริญกูรอมันไม่มาตรงลีลาอะไรก็ได้เจ้าเนี่ยขัดใจเส้นสิวเอาไว้กูรอจะเป็นเราเส้นกงคันไปอยู่ปัจจัยไหนเด้ด้วยว่าบี ลอดมารีอันนี้จะก้าเชนซิโอคัตเตนิอามาโรแล้วก็จะพ่อมีอันนี้เปลี่ยนบงจิโอโรเชนซิโอเนสซาบีเชนซิโอเนเน่ต้องพิจารณาบ้าปูซูรากาเปลี่ยนบงจิเอาทีมาโรแต่ลองจิรินเน่ประกาศเปลี่ยนบงเนียเดซาเทชินิเปียมาเรจ้าจียาเลี้ยงเนี่ยป้อป้าส่วนเน่แต่ต้องบอกจะไรเด้เชนซิโอเป็นเนี่ยต้องพิจารณาเปลี่ยนบงจิอัตชันจียาโรนับปีต้องไปเล่าตาอันนี้ชิบาโรเร เลยไล่เด็บเช่นเช่นเชนซิโอกุบเชลโลอัตันทรัมมาเลมาปุยะเชนซิโอคงจะโลอาจารย์มาต่อสอนเนอัตันนี่ทรัลมาเลมาปุยะเปลี่ยนปองกุจโลจีเนโนลูเรเอเนเจเนอันนี้ก็เลยตามีบทจิตจะคู่เรามารอกุกุยเลยเอเปียเนยปองเดรันจะคู่วารอมาปีมาตาวุตวาจุยาเรก่อนสั่งกุโชลงเนียวทวีปโยกุยเนียกาอัติชาบาเวลูดามเชียเมเจ้าจงมามาเล อติชาต้องไล่หนอฮอบีบอไม่ยอมก็ไปยอมจ้องบ่มาท่องไล่เดนักกูขนาดสบไปยันเอาจออันนั้นสิแกไม่ยอมอายุไล่เดจะมัวมองทูอันมูลลงไปยอมไอ้เบียวตัวเร่จะเนี่ยกงเป็นบ้านลูยันเนี่ยไปมาต้องไล่ไม่ยอมบ่แล้วลงตัวเร่สุรมูตัวเร่ลงเวงขยามเองจ้าเดนจ้าเก่งสาวยามเองสุราเลติบารีตัวยักเก่งเลยเลี้ยงไปมาอันมูปีลาบีลูจนไล่เดจะเกียมองทูอันกูเป็กกูยักจะมา เนี่ยอยู่รู้อาจารย์เองเป็นเชิงอุลวันในโชกาจาวอาจารย์กูรู้ยันนี่ได้หมดเลยมองทัวร์รู้สกายน่าเองนี่อันนี้สักจะมุ่งมิวตาบ้าเสียงสั่งไม่ไหวจ้าพยายามเลี้ยงโน่อภัยสูงเอาเดียวน่าท้าลูหมอเรียกกูจะลากี้ยาบ้าสาโรเจ้าลิสุรีเล่าในตีเอสโอเมเมงี้จิมจะเดพยายามวาดนาจ้าเอเยมิชิพที่ยาบจันเน่อาจารย์กงโน่เต้นเล่าตาวันไปเล่าตาบ้ามองทัวร์มองทัวร์ท่า ไม่อยากกินเลยอยากไปถ้าว่าก็มองทุกอย่างกินสั่งหมดเลยอยากไปกว่าอีบ้างักกินเลยเขาเยล่ะเขาไปกว่าแกท่านซะต้องสั่งให้มองทุกอย่างเจ้าว่าจำใจเอียบอกงานที่ท่านเลยเดช่วยนั่นนี่นั่นนะเขาเนี่ยก่อนสั่งเขาจะอยู่รอกระเป๋าก็อยู่เลยช่องไปอยู่ท่านเลยเดซึ่งเส้นเปล่าอย่างก่อนสั่งจะอยากไปป้าแม่เนี่ยลูกกินสั่งเนี่ยไม่บอกนักกูชอบจ่อเพราะสบปากกูจำไปเลยลูกไอ้ท่านเลยเด อาการเลยไม่ใช่มีบางอาการเลยไม่ใช่เลยไม่ใช่เลยแล้วทำยังไงมาเราเมาทัวร์มูบิโอไอบิโอเราเข้าใจมาเข้าในบ้านดีเลยยาตัวนี้ก็อายุเขาลูกฉันลงนาระบ้าฉันลงเนื้อสโรก่อนสั่งจะมาคุยยังคุยยังไอ้ยาโนโรเลยไอ้ยาโนโรเนี่ยจะต้องมาบีบเชียบุเรเชียเลสไซไอ้ยาเทกว่าเชียเลสไซอะไรมาท้าเส้นท้าเส้นเลยเชียวเชียเจริญกูรอไอเจมูดูจะยินดีอย่างนี้ใช่ แต่ยังจะงูชอบจอดาวอีอูพงกุมาบิโอชีเคเกตุอีสันเนียชีกุโรต้องลีควันซึมิโอตั้งไรเดชิวันตัวอันเนตจะยังนัดเจอจะต้องมาเรียทงเส้นใจลีเจนต์เดชิโรจะเกิดจะอีอีเนปเซนิอาบะอะไรมารอเนปยังงูจะส่งเจียนิยันต์ตาจ่ายอัตันปงโซบิโอทลายลีเจนต์เดชิอัตันเลมฮอบูแต่ตัวจะเกาเย่หวังกันแต่มาจูจีต้องบิโอเป็นทบุเป็นโน เจ้าเล่าไล่จ้าให้แต่ยาเสียใจปวดไล่เจ้ามาปวดแต่เจ้ามัวเอียกันนี่วัยยังต้องงานนู้นละจ้าเลยฮัจจ้ายจ้ายให้จ้ายล้วนเส้นเจต้องลีเจมาเอ็งนี่จ้าเลยล้วนแต่มาติดเล่าแต่มาเรียเอียกันชัดเจนชะชายันเล่นนัดเดินเจ้าจีวายไล่เดชักยังเล่นจ้าเอ็ดแต่เดินเจ้าแต่ดีเนเอ็งนี่จ้ารอจะขณะอัดเจ้ามาเป็นนู้นเปียวสุสีนั่นจ้าเลยกวนเล่มีบุบีมารอจ้ากูจุ้ยเลยยาเปียนเอาจ้า จ้าจียาอียามาชิลี่อะไรจ้าจีบ้าเวลอดมาเย่มียังจ้าอวันนี้อันนั้นเสียงจ้าจียาชิลี่อะไรขนาดกูโก้เลวยันลูภาษาจีเพี้ยบอยู่ให้เขาเจ้าสาวสู้จีเนี่ยกูจะว่ากางเจนสามีจ้าเมียยาฉันลุลุ่มเพี้ยบุเนาะเนี่ยก็ยังเข้าบุอีเข้าเจ้าน่าตัวเบาจะเข้าแล้วกูชิลี่ให้สู้ยาโรเชื่อมันจูเนาะอันนั้นกูสู้จ้าลูซี่มึงกูยังสิเนาะตัดทิ้งท่าไอ้เรากูจะว่าจะไม่ยอมไว้ทุ่งท่าแล้วนั่นเดี๋ยวเส้นทางไกลนะเฮ้
Rodamari, Lena Suraga, Jedin Pussain, Dema, Deshi, Domia Dababi. A wave the Lena Surale Meshi, a nigger Lugo wins Wema, they did, Shinsai Koyame and Eta. Daddy Shimaro, Demua Mount Tuye, Bibonie, goes out to Tuziale upon lie. Ayo Gujoa. Once only ten tiny, the town in a ditahi. Rodama Domia Duaro, worried the day was sweaty. Lagonto de Warrioro. A wibbin lenna nin it don't die. Did he? Daddy's euro, don't de watsuni, soup yom your jabde. Dagaro, lenne boto lu lagao, sham shalu lagao, cook and jenny, that's all worried, don't de yale tima mari. Daddy ya, bobby or do that today. Now go bien me so de hemp you be she do la bene. But two hey, pjagwa, why tada he, she do. Eh, your good doa, the dear tada no. Zazia lu in ane one be your tap down, canny yarrow. Poor daughter, ipsy. The gugu da gagane, man sao ya, benya hey how look. Two sons one a consound you, gonga kill a barry. I now do consound you, guys, ya, now so ne soro. Won't sore, say long so hey lunge ya. The bed jumps and low, sends you go conjo be an ipsy. So in a good or rather mother zua, soon yan so oh hey yan it's angry. Deep tip the ya, the canada soro, daddy yo de ya, the jim and missy oga, dealt with the worry. Tangua goes a gogune, send a white la tau ya. Biado laro, maybe I caca don't be your ten ebari. Ten ilari song ya de ya, lolos the option so and all. So the tate ne babby, dazzo ya the danza, a lope ya a gime jet, name a ye, some a ye, a lule meshe tizari. So in a good joru ya de a drinkuro. Zawin at the day, Mana Momelin Kimaro, oh, down name Tiabari. Genia Duria Sulu, Zanzio Tia Cane, Laila Zaro, down Zantacuma Tia Camibari, Zanzia Lumaho Bene, Luna Montunia Conca Sanzio, Doda the Dine, a say say a moa, so Pier Gaipier Tari, Zanzia Beldom Jenny. The Sanya Puesiria, Zanzi Nango Tia Can Lady. A very quebio, so says Ninari. The day sana le meja, go la hala ibezare, tu zazaga, amen de gay zaka kaya de, zazi u duya de shizabame, lud u de yagama de zong di babu, lub yaw so mumashi de, to a duro, zazi ale dui twat than you, tiga de ya yara mashi de zaya, tu zamuwe, lula yeni lia nigani, shani a tea thong yam yabdo za dore so mame, ba male tu zamala di babu. Huma duyare, dima duyare surane, Tetan lights up and made two times a gamashi. Did the more, Lansing go, Denny up your body. Zayan down, Lord the Maria, Daddy to cook a dream, so we look tiny. A dawa, Shane, a low send them a send them, Jaws or Nyankoni Zaraba. Zazi Yaro, a young Piajon, Tita Yo, Guys written now, Duya be a now, Naja, Boro Za, Merodi Za, Lo, Suzab the name, the two are all. We shall do a loud below, sorry, double mate. Tasayane, Ziwa Luziriga, Be Mamma Treya, a long messia alu, Tatare surround le diare. The out of our Sunyan Swane, Bioso Nizari, at the Nia, Lodazi, Uba Uncle Bobio Sido Zire, Dane, Uba Anga at the Mamane Tabure. Eat our double. Niadaga Lainani is a lope day. Da, at the Ania Shiegua. Pawepsilly, but the one a lope since a messense, so don't you go a semi. Lassin boma the day shall light her am yanivy. The gunny, pim pima, we boma jodu shab yanuyama. Lada zi uba awa, say Suzwan in taori, hakauni. Mounly nemauso, a lom lo yaw lum of your deu. A kua, zaya le gayao, a local le sinna of season yama agua. De uti yam ya de aja, de zi dois or no, but duma magamsa mali, da dam yora. Unyo tero, go shri do, go tenseno, blolo jamile. Aro unyu tia, dinner logua. Shall dom yare, loisema, loan sign, thom sign, lee sign, to kind swimmily. Zenelluri aloa, loisem bean, a dosa dima, but say ye den diagam against on zabo. The divorian a look and zarabo, zala is o eno, Louis anne or hibio, mountain now that he tell milly. Zartin lo zabio, to a dom of jimmy will lure, Lusu guemne will let the detarmino. Blue the boyale. Ely. A lope that that is sign or darling so wow. Anazoe, Lurio, Saintali. Dawin a quibby or be a mabe.
ကနာကျမပဲသူစုကိုစုခွဲပြီးတော့တွဲဆိုင်နေကင်းဆောင်တဲ့အဖြစ်နဲ့တာဝန်ပေးလို့လွားစင်နေဘက်ကိုထွက်လာခဲ့ပါတယ်။လွားတဲ့ဥပအောင်နဲ့လက်ထောက်တွေဖြစ်တဲ့ကိုညွန့်တီကိုရွှေတိုးကိုတန်းစင်အမောင်ကြီးကိုမောင်လွင်နဲ့မောင်စောစစ်တီးရောပါဝင်နဲ့လွားသမားအရောက်20ခန်းကတော့အလုံးအတွက်သာစိတ်မောနေရတယ်ဆိုတော့ကြာကြာပူပန်မှုကမရောက်တာပြန်နေမနေ့စောစောခွန်နိုင်ပင်မထိုးသေးဘူးဆိုတော့နင်းနေရ ဝေမိုင်းအောင်ဆိုင်လိုကြနေစေဒီလိုသာဆိုရင်တော့နေလေမွန်တဲ့ဒီနင့်တူမကွေးနေလုံးပင်မမြင်ရပဲနဲ့ရှိရောမှာပါဒီဒေသကြီးကဒီလိုဖြစ်နေပါပဲလွှမ်းစင်နေမှာတော့ဦးရုမြက်ကန်းရဲ့အနာတောအုပ်တီအတွင်းမှာရှိပါတယ်လွှမ်းစင်မှာလည်းခွဲစိတ်ရမယ်ရှောင်းတုံးနေရများပြားနေပါပဲရှောင်းတုံးဆိုတာကတက်တုံးကြီးတွေကိုတော့လေးပတ်လေးတန်လွှမ်းကြီးတွေနဲ့ခွဲစိတ်လို့ဘဂါရီယိုဖယ်ထားပြီးရဲ့နောက်လေး
ကောင်းကနေတရားနဲ့လမ်းဆွေလွတ်တရားပါတယ်မိမိတို့လိုအပ်တဲ့ပြင်အထူအပိုင်းရအောင်လို့လုပ်ကြကြတယ်ပင်လဲပင်မနဲ့ကြောက်စိမ့်မမှာတော့လွတ်သမိုင်းအတွက်ကပြင်တန်တန်တန်ဘွားနှစ်တောင်းကျော်ရတဲ့အတွက်တွဲစီရတော့ကြိုက်ပါတယ်ဒါပေမဲ့မိုးမီအေးမီလို့ဖြားနာပြီးတော့အလုပ်ပြတဲ့ရက်တွေများနေဆိုရင်တွဲစီရမကြိုက်တော့ပိုဆိုရကတော့ကုန်းကြိုက်စိတ်ကပိုများတယ် တဲ့လုပ်ငန်းဆိုရကတော့မော်ဒရန်တရားဝင်လုပ်ငန်းလည်းမဟုတ်ပါဘူးဒေသစီနေရာလှုပ်ဆောင်ကြရတာပါရပ်ပြက်လို့ခြင်းမရှိရကအစမ်းလည်းမဟုတ်ဥရုမြေရဲ့ကမ်ပါတဝိုက်မှာတော့ရွှေမော်ကြောက်မော်တွေနဲ့အတူလွှားစင်နေရလည်းအပြိုင်ဆိုင်ပါပဲရွှေမြောင်တန်းနေရလွှားသမားတွေရဲ့တချင်းတန်နဲ့စီစီညံနေပါတယ်အခုကတော့ရှားရီတိတ်ဆိတ်နေရပါစောင်းနှင်းဖြူစားဘဝလေးရနေမင်းရဲ့အလင်းရောင်ကိုအန်တူဖုံးအုပ
sharing, the young Telesi, Hamba Bangaya, Luasin Shiao, Usan Biotade, the Netherreale, Long Anton, Lena Gosi Kansuia, Go Town Town Nit Lighte, Taylone Soro, Sound Zero Putti Patine, Tainton Tabari, Erimaro, a copse to Mount Luye, a Tantralari, Nile Mouso, Pasaya is on Shama Biamene, Saint Dwasa Sotaya Gamale, Tekejuma Lagua, Havia, Go Luya Lily. To me, I don't like me. Jaja bo, not a gomia. Don't it? But now ego lully. Lemo de yon and mamele mune drilluaro. She the mia gold ma solo gua. Joga along my awa boo. Belebune da wavia. Massamuli. Lewe barre insure. Go on joa dazi, bianzi, monzi, so you are. Nigo doyos and lo cayarali. Mimadrilla. Oh, tara dura alo nao. Mawen swin and mawen I knew. See why jury osa. Ely, mele the di tabo. Dea gama, didn't mamma be dea. He he. E goes ra dali bino. Nga down bura mobula. Dimamanwe. Nga alo mobu. Lemo diana a gene sura. Dea damo. A gene pibu like da he. See the na negua. Down menua nakoyama bjom so novala. Manwe ne mauzoru. Bjoni is a gario neso nepia dali yare. But now, Egoa Gamangadan, Zoraga de Pishan Larisuro, Alo the Bozanzani, Hadai she like day. Dore down a miwi pawi niarisuro, a tinzin yin kong yin, sapi diabari. A dujong galerigo and du diane, a bim bimuliri shi. Hega? A jimia pamia, damsin shimia, but I shall be only alley. May by the alley wins with almeno. Mahadia lightning alme, the dealer tazao. Rather the Uba Awa or no light days or all. Toto Tone, Toto Yanni and the Ninin Zadwari. Rather Maria, Bonya Tita today, Butale, de Baye, She U, the Se, Belebu. Kiusari Mune, Nay needs a nays or all, Biomana Sumanabe. Lagano Ria, Sheshua Maro, Lay the Ma, Shad the Ma, Sipu Yet the Ma, Down to Rita, Psello, Bacadishu Dari. We bong we shankaliri. Shalu, don't sweat Zabi and now, more tail delabari. Mazakimaro, Urumyakansa machine, Luansen, Shiago, Shalabari, Luansenia, Urumyakane, Kaitoya la Wire, Shumyonizari Mashiaba, Luanseniaro, Nina ma, Susie, Shini, Edua, Luansai, Lingasai, Tabianate, Long and Lonai Mari, Gage, Iawai, Lomnizani. Go Lamine, go Sanuya at the sign, go Twinshrine, go Basang at the sign. Demauso, Nunti, Shri Do, Tensei. Mounto, Mount Dumainua. Assigned to it, Ame.
ลูกสาวงาสายตะการ์ดสวยไหมกว่าเต็นท์ท็อปมองป้าเต็นยัยอุ้งโซเวอุ้งโกเวกูใช้มาหนัวช่างต้องเด็ดเดียวช่วยใจยามีเปียวเต็มไปไหมเล่าจะลูเล่เปียวว่าไหมมองเล่มองโซจิตติโมเวปวายเน่เขามองยูนูลุงเอริยาล้วนเสียงเป่าเวนเจเน่ชมบูจูไล่บิเชนจ้าเปียโนเล่เปิดชาเล่เล่อตีชาจิจากว่าเก่งสามจ้าเป็นเสียงเรียนทารีเร็วกูเนี่ยไม่กว่าท่าจ้าเนาะ ในยอดด้วยอดีตชาสาวเมย์เก่งสาวในโซนตัดตาในโซบิโอเงยเอาในลมในเนาะตัดที่เลท้าจ้าวล้วนตัดจีอุบะเอางาลงเงินเจ้าเวนิโอคุยวิปยังงานนี้อาศัยแบบเปียโจ้าไรเดตุกุรายาเลยนี่เอามาซาตาซาตาเนี่ยเต็ดโจ้เต็ดซาเร่เต็ดกันเช่าเดียวชาโลชินวิโอเจ้าบุมีมวยนิพายอพยพตาริยาอนาจูเรโซเอโนอโมบิตาพูยันตัวชินวิยารอดเต็นชิมาโบ อุบ่าวะอดอสกามยาราเบกว่าโจตาอาลูเป้ไหนนะตัวไม่มาเสียมาจะรอเจ้าเลยจะมาเจ้าเนี่ยเจ้ามันไม่ใช่มากว่าลุยยาเท่านั้นมาเมาเนี่ยบ่าอ๋อเริ่มในสมานเองตัวยาพายาเจ้าเสียมาเลยอดอสไอจียาจะในการฉันเป็นสกามยาใจยาเจ้าจะในกอบีเป้าไรตาเชี่ยวจูตัวลูกคู่เรติแล้วตัวในส่วนทอนในทอนในเส้นนี้เลยฮะอะไรเจ้าใครมีอย่างพ่อพูดละโอ้ เปียหนีเข้ามาเลยสยามันเล็กจะบอกว่าเนี่ยมามาเจ้าลาเราเสกุลายาดีเลยงาอัดเรื่องติดเส้นดีกว่าลุงเอริอาลงมิสานตีเวเนปัสกับป้าสิป้าสิพยอนิจาเซมารอลวาดจีอุบะเอางาโอเฮเปียมาไม่ไล่เดป้ายรู้ขึ้นมาโยนอะไรป้ายตัวทุนยาโรเล่าซาจาเลยอะไรโลเน่ลองจอยจังวันใจลุงเอริเจ้าเนี่ยเกเรเนปจะเป่าเชนวันลงชีรีเน่เป่าเชนเนอตุโร ภาษาเกาหลีวูวูวาวาโอเฮโลเช่าหนังเปียโจมาวเนยโดยเจ้าโจทงนี่มาวเนยมาวโซรุยอัตตังาลูรัชปูเปียสุญญ์นิวารีลุงเอริยาเล่าเย็นกายเล่าชายมาเวสิโยกูบาปาลาเรสุโรเล่าเล่าเย็นเปียวมิวลาเรโจมาวตันยาสุญญ์ลุนเปียวเปียวเสียงกังลาบารีเอริมารอเขาอยากจะช้าช้าอยากจะช้าสุรากาอคุโลพิจาบาลาลูเปียวเสียงพิลาบารี อภิการสันเนลูเรนนิทานเล่ากันยามอริชวามารอสุยงสุยงตัวลาเล่าชาเจนโตเจ้าโตมาเล่าเจนลงจงยึดเงินในชวาซีเชนซีเรมารอโตเข้าว่าเข้าแต่เจ้าเข้าเตอเตเนียอาศัยมาเป็นทบอนียาบ่าดาริจามุจ้าเดตวากาลูเรียเป้าเวนเจงอวิ่งกันเลยไม่ใช่เปียกันเลยไม่ใช่หรอบ่าวนี่เสียโตเจ้าเนี่ยมาเล่เลยเนี่ยมาเลยเจ็บพา ปูมาใส่กางเกงลิริกาเลวลูอาจารย์ตอนนี้สั่นอยู่ชาวพิบิโอแพ้อยู่ลมยานในมาบุเนจอนและมาบิโอมาชาวนาเร่แต่ตัวจิริย์สากุโรว่าเลนียวชาวพีมาสาต้าในเมเนอุรุมเยียกุตาวาตาวลูลูตารุย์แอนเดียกาชาวชาปูอามาบารีอากูเลนว่าตมารีย์ล้วนเสียงปูมาชาวนาเบียนเอาจ่อเต็มปงปูมาอคันตาเอปิโอเน่ล้วนตมาลุงเอตตาเย่ โดยเฉพาะเด็กแต่ในจังจ้าจี้ยาสั่นสั่นจี้เองนี่ยากะลีบเท่าลูมามาจี้ยังไรเด้แต่ใจเนี่ยมาเวอปอกูสวยนี่ล้วนแต่มาเนี่ยลูเล็บไปพิจเตมเอาเดินสัวตัวเล็บเส้นเล็บสัวเนี่ยเส้นปอบยองกันเนี่ยจะลาบารีจ้าจี้ยาลูเชกันเนี่ยจุยสุโรอัตตังกงวางกันเนี่ยสูบีเฮมจะไรเด้ฮะจ้าอีเจ้าไรเด้จ้าเฮงเต้เงยเต็มปอบออนไลน์เด้เฉยมารอล้วนแต่มาเต็มเอาสุยอัตตังสุราอัลลังตี เจ้าเสียดันนักว่าไทยแลนด์เสียจะขายทุนอะไรบ้างเชื่อใจจ้ากันรอแล้วเนี่ยปู่ปู่เล็กกว่าเส้นเจ้ามองอะไรสวยแต่จ้าน่ากูอ่ะจ๊อไอ้เชนเนี่ยล้วนเสียงปอบเจ้าใจปัสสาวะกูเอ็บอยู่เจ้าบ้าเจ้าบีเจ้ายาบ้าเจ้ามองสวยเขาเอ็บปัสสาวะเจ้าบีรอล้วนเสียงมาใช้บีเจ้าหนี้กันปัลลังก์นี่จ้าเลยเจ้าอย่างนี้เจ้าจ้ารอเลยเจ้าเจ้าสุดโลล้วนแต่จีอุบะเอาเย่แต่ที่เบ็ดแต่เนื้อจู แล้วเทียมมีสานเนี่ยล้วนเสียงประวัติเจ้าเล่นเปียบจะได้มียาโรเชกันเนี่ยจะตัวอะไรส่งมาไหมจ้ากับมีสาวปูทงไรเดอะไรมาโรแต่สวยแต่ไม่อาลองแต่ที่วันอะไรฮะใจเหี้ยใจเหี้ยจะใจเหี้ยอะไรโลโอเฮียเปียสูยงชาวลาบารีใจอยู่เลยจงยาชาชาเรเนี่ยจะเป่าเชียมาทั่วเดอะล้วนแต่ไม่จะทำยากันโรใจอยู่กลางสวามที่มันมาบุใจจะอะไร ไม่ชอบมาจริงไหมเนี่ยอยากเป็นอะไรเนี่ยปกปิดทุบจะมาเลยกากันเนี่ยมาดูมาเจอแต่งบจุเนี่ยส่งมาไหม
Adan go hey how to no mashibu. Ubao ne loa the mother taiga. Nibjan boa ni soro. Loa simboa tajio gong on the triabu. Lo shani a tie lane. Gong wine wine. Yellow beauty go with triabari. Jacka mounted days over me tajia. Loa simboa masendibu. Ubao on gong sound ne loa the man na se toa. Tie yangule tau yare soro. Bacon ten chicken night the mea buka lo yen sayari. Tajia taga gane. Mampi ni sebabe. Zaya Lassen Boa Massan the year at Dur, Luria, Zayamiab today. Mount of the Kerni Zasharpe may, Buban Zanzamurips and Lavari. Lusu queer biole twirling Mabdiata. The Thunder to go Zazurale, a kumave, Napu drip, do drip, driburaba. Arimaro, Simboani, Bella Lambi, Pilta Lari de Mansua, Lassen Ago Yotin Sodolo, Biwanlo, Zazuro, Wanton is some be too like day. Gay Zelang Swane, Zahi Tane do Zazia, Nibian Bogo Bokane Zari. Watson Tayazau, Show the Lampion Bio, Consali Tane Dure. Zahi Tanzia le Watsone, two light day. Demonsuale, Zalan the Zane, Luasin Algab, Din Lua Tuto, Mauyazi Lebarori. The Dinan Nizai Ubao no Lusua, Nemo Nizaria, Tompia be Zalu Lare, Zazioro, Dope Dine Picata, Nathan Bibio, Light Bari, Totu Awe. เดมาซูกูรอปุ้ยทูไลเดปะตมะจ้าซียาเฮงกะฮอกกะเนซอกกันกันปิยอเฮงยิปะเนเยซอเมเมลุยยาเนญาตันเนจาวตะซาตะซาซอกขวาลาเดจ้าเปยีกว่าจ้าเปยจ้าซียาชีเลียมะมะเปเมคาจิโอนวยโลเชิงทูเนปงวาเปนลอนาตีตาเดปะซะจียาเลอะตะกงฮะโลมันพีเนเซดุ๊ดเนเปกว่าจงยาเนเปทีเรเฮมันเนมันเนซะเปจา เปียบิเปียบิจ้าเปียบิไล่จ้าเฮ้ไล่จ้าไล่ฉากว่าญาตันปี้ปิ้วอะเต็นพี่ลายะดุ๊ดเตจောက်เคจောက်ต้งนี่เนอะสะมะเป็ดปิ๊กขะเตจ้าจียาลูออกโกตะชะไซจีลาเปียนนอกจอเลกันเนนอกเปียนเลโลอูรุเมบัสซีโอซึนปี้บาเรมะนะโกไนจอคันชิเนเปียนซอรอเนถั่วซาเลปิ๊กลาบาเวเนนดูอะตะเปียบิเนปายาโลลาเวเนหมုံเนคับปาปาผิดลาซะ จ้าก็รอทินๆช้าๆถ่ำมันไปรอตุยยาเลยจ้าก็รอกำมันกระจำหมอบไปเนี่ยคัดตั้วๆตั้วปี้ลาไปจ้าตุยยาเมยซอรอจ้าซ่าเรเนจงเป็นป๊อกซ่าเรตาชื่อไอ้ตั้วเมียนกวยหาเช่นเนี่ยชื่อเมียนกวยก็รอกั้นเสร็จต้องเปลี่ยนผิดไอ้ตั้วจงเนี่ยไปป๊องเนี่ยไม่ชื่อหรอบ่าวแต่เป็นจริงยาไม่ชื่อหรอวานน่ะเปลี่ยนต้องเปลี่ยนคัดอวยกันนี่โหลจ้าจิโอ 2 หมုံเนี่ยป๊าป๊าจ้าเรียแล่นตุยยาเลยลัวตะมาเรียญาตันไปปี้รอไล่เซ้ไปลัวตะมาเต็มหมองซัวปะซูมะป่าไปเมเพียงเปียงเปียงเนี่ยลูซุเนี่ยตุปี้ลาไปรอ จ้าจิโอมาวทอปิ๊กขะเตจากะรอจ้าโกลูกาไล่เตตะเกเมียนกวยมาเวจ้าจิยาปี้เซลูออจิยานอกกาไล่เตลูออเนตะเปียเปียนีลารานะจ้าจิยาละกาวเยนอกซงนีแลออชวยเตลูออคันปิ๊อไตเปียนมิไก่เมลูปะทะมาเทนาจารอลูริตงกะเนผิดตวาเรนอกเปียนซาวเนปิ๊อจีลูเนยะจ้าอะยะยุตเตยะอูโรเมเตอดาเมนโทลูคงซันตวาเรวอกะเนจ้าเฮนตะเนอะตู ปวนสุเรยีเยจ่าเรอตันจีโหรจี้ลองซวจ้ายาบาเรฮ่าจ้ายีเรซึนทวาบีจ้ายีเรคงซึนทวาบีเฮ้ลัวตะมาเรียกั้นสะโกช่องจอออโรเมเยเชเปียงโกงีจีโนจี้โลนีเยเนจ้าจียากาวโจยุตันเนอะมิชีจีตาชีโปมาพอเชิงแลยะปิยอกู้ขัดทวาเรจ้าจีเอริโลกู้ขัดทวาลาระกาออโรเมเยอะชีปะกั้นโกเวผิดบาเรตอจวนลายจ้าจียารอชีกู้อะเลจวนเน จ้าจีเยกู้ตั้วบีจ้าเยกู้ตั้วบีเฮ้อชิบะกังจ้าเยกู้ตั้วบีเฮ้อูบ่าวโนลัวตะมาเรียญิยเปลี่ยนเทโกรจောက်เคเรดุ๊ดเตนเนวายออบเจ็คแคยยาหนีปาปะวนเจมอริยาลูเรตีนันโบตันกงออฮิปเปียนเนตะติปี้ดาบาอูโรญิยเยต้องปงนับปงคั้นโกช่องลารอเนหมုံม้ายเนจองจ้าจีโอลงวะเลมะตุยยะเมียนกวยญิยเปียจ้าอิเป็ดกวยตั้วเรไอเนียรอลัวตะจีอุปาอาวา จีตีหมออกกถาเนยัวลุจีเรโกจัจจินอจ้องจาเรจามะคันจีมามารอจาจีชีกูลาบีโซเรตะเตยาไฉลันซวาเนเปลั่นตวาเปมมาเรจาโกวาจุนเนจูเรลั่วตะมาเตมองซัวจาโกไฉไตตรึบิยอเล่นเนสิกลั่วเซนบวาจาเรจันเนนดูจาเรมาปะซูมะปาเวเนอะอิปะเตจันจียาลั่วยาเมาเยเล่ยาเรจันนีเนจาวสิกชะสิกติจาวยุตเตยเผาวารอเร
อาจารย์ยกเอาเราจะลานีบาลเราเสกุลูเปล่าจ่อจ้าเพียงเต่าโตจะมองสูงสุดในเมื่อเปล่าจะคู่ด้วยนี่เก็บยามาเองจีดีมัวนี่จ้าเสกุตัวบีสุลูชายเสกีตัวใหญ่จะเปลี่ยนชนวัจัยเต่าตัวบ้าเบอุบาเอาเยลวันสักครั้งเลยชวนตายเนี่ยเปลี่ยนสีกาลายชวนตายเรียมอดูมอดายเนี่ยจูไม่ต้องยากุเลยกงยูวันจ้าปงจีเชลูเปลี่ยนนี่จ้าระกาเลยเปลี่ยนสีกังมาดี จ้าอยู่เชียงพันมุสิกุเดียบ่เฮ้ยเหรอคุณรับไปเลยมาพังกันอะไรจ้าจะเอาพันมาขโมยอโมจ้าเรียชี้เสียหาได้นอเปียวเปียวสุนิจ้าเลยพักกันอยู่ไหนสายจ้าจีวังอุสุเกี่ยนช่างโมอุสาบุยจีวังมาเปียบไปโมจีอัจฉริมารอเอ็งจะเอ็งอารอเลสเซมิรินเนี่ยเช่นเช่นเล่นนี่ไปเอ็งเชื่อมารออาตุบาสันตะคุชิโลเอ็งจะมารอ ก็เนี่ยเพียงทบีลูจีสิ่งงานยาวเหล่าสกาวไว้เพื่อเปียวเปียวใจเจียวลูจีเว็บเพื่อใจอุโสมีอุเซงเวออุตันอูอุโจเต็งเตียวจีอุเซงเวออุเวมออุโสทงเวออุโสวันเออุเยสโรวาอจีจ้าสกาวเปียวใจอุโสทงเวสโรดัวจีลูว่าสายสยามเปียสาวใส่เลยใส่หมวกมาเพื่อนอะไรมอริยาพาวเดอร์อยู่ในสาวจีไล่เปียวปูโลเช้าในลีเฮาล่ะ สายเสียงลูรบย้อนจ้าไปจะไม่สกับจัวรับผู้กันเลยบ้างล่ะโอ้จ้ารอลูมันลูเจดียังเสียไปบ้างยาชนายลาวเพชรจ้าลูจะยาเจนี่ยังสบายไม่เนี่ยจูทัศน์วันในจ้าในบ้านปอบย้อมมาเอเจนายจะไม่ป้องยันเอากระไรเดอพี่ยังอัตวะลังเสียงเลยเนี่ยสูสวยนี่อู้จ้าเวมาวกลีวาโคสายเสียงมังคีมาวงับไปยัง ชาวเยจันละทางกัวกุศลกุกุเนตรีเจ้าจะอยากกวยลอนดีอาตุบาคังกุโรซีบยาเปล่งตัวโลกวยลอนตุเย็นนั่นเองนะอาตุกุโรซีบอยู่ในเทียนช้างสวาในชีทาวายอนามารออาตุบาสาวนิจารีลุงเอลุเลลิงอายาวขังอะไรมีโบจิวิพบิโอวันพลุสาวนี่เกี่ยนชาวลุงเอริพิจารีกุเตนโซกุโจดูกุมิโซกุลวันเย่กุเตนโซกุเวอังกุเยโซ อับลาเวมอกุจับเป็นกุมาวโซกุโจเซกุโจอูกุโซลินซาตเพียรูเรียอสงมาเว่ไว้วันกุญจาร์เอมอนิไม่สวยหรือเปล่านั่นหมายถึงกูรอแต่ดีที่อาพบยาชิตายาเจมเชื่อไปอาตุบาสโอเวเม่เพย์ยังกษัตริย์จะเอาคนมาพิวาบุอาจารย์งารอมอดจิมาโจนโยจูกาเต็นเต็นจะเจอไม่ทุกทางอาจารย์มาลุงเอริยาเพย์เจ้าเน่มาเจ้าอิสาจ้าเปเซเย่เจน แต่นายจุนิโอการบีโอมีบุญนามาเต็มสามเจย์ช่วยไปวันเจนซิโอริโกเล่เล่เล่บีโอกินชาโลมีบุญเนนิสิบารีแต่ที่วุริยานเนนิทานจ้าสิเอที่พิจารณาดีโลบาสายสยาสาวเด็บเสด็จอุจโจเวมาวกลิวากาเซมัวเนกิยันชางกุโรสาวพ่อเด็บบีโบจางยูอาจารย์เชจินชาลาบารีอุจโจเวมาวยันนามารอเซบุตมาต้องเลี้ยบารีเนนิสาวสุโรสาวนยาเล็บเช จ้าวเจ้าเส้นเล็บเจ้าเนื้อเวียนผิวผิวผิวมังสาบจุนในบ่าวเต็มเอาองค์สายสายสีนี้จ้าวเป็นแรงใจแต่ยาวลาโรจ้าวเย่กุยจะคู่ยาวเจ้าขามากาสุริอัตตาวิจัยเชื่อว่าอุสังตัวเรื่อยจ้าวเวียนมังสยาฮะจ้าจ้าอะไรรถเทเลนเดจ้าออนไลน์เดอัตตาเนอจูเจ้าเทววิ่งตรงงาจ้าตัวเรื่อยสีบูดมารยาเจ้าเจ้าโยโยในวันวันเปียวโอเคโลอากูนี่ยังตั้งใจเกจ้าว่าโอ้จ้าจ้า จ้าก็รู้จ้าตัวไปจ้าสวยตัวจริงเลยสุญญ์นี่รู้แต่ในจ้ามูกเกี่ยนชาวมูสบุยจวากาแต่จีมาโดนอยู่ตรงนี้จ้ารู้ตัวมาเลยจีเอาลูกกุญแจเลยจ้าก็ไปจ้าตัวเลยอู้จ้าเวมาวเขาสายเสียมาวเขมาวงับไปยังเขาในเจ้าจงข้ามิลูเปิดจะไม่ติดตรงนี้จ้าก็เชจ้าก็แค่ไหนใหญ่ใจยามไม่ใช่ตลอดจ้าเชียเลยชาลุ่มจุยบ่าวอู้จ้าเวมาวจ้าก็รู้ที่ยามเขาเป็นไม่เลย จ้าเย่ไปโยกกันจ้าตียาเรือรบอยู่ว่าไหมจ้าเน่เกี่ยนชาวมอมารอเลสเซมีเทนเทนเน่ลองจ้าเย่กิมมี่เรตจ้าเวนเวนเน่อาตุบะขนาดละว่าไปมิมิโรชวานามาตีสองเน่สุโรเล่มิมิโรชวากาเวจ้าเวนชูปิโรแต่จู่ยามเอ๋ลูชวาดูยานได้ตีปีตาจ้าเวนเม่จุ้ยเสียบเสียจ้ากาไม่น่าเสียละวีเร่จ้ามาคันเน่เกี่ยนชาวสบุยชวาสั่งจ้าอุสุกุโร ลูด้วยสาวจ้าสัวจะเช่นเจ้าลานในตลาดสุราบาเวอุรุมยากาช่างกุยตโลแต่เจ้าลูกคอย
ก็ตั้งใจอะไรแต่ตั้งใจเป็นเนี่ยการทำอะไรเป็นเรื่องเพียงเพียงมองเดียวได้หรือมารอจีนันซานซาปูเบียวอัดเทตันแล้วเป็นเนี่ยอะไรบ้างอเมียก็รอตัวสาวจ้าจีจ้าโซจีโลแต่ไม่ขอใจก็ลาฮาลาแต่เดี๋ยวเนี่ยมาจ้าจะมาอ่ะซงมาห้องมาฮะเราจะสกาวิจ้าจ้าจะปูปูเบียวมาเจ้าเสียเก่าเนี่ย กันยังชาวโมมาเชื่อว่าเนี่ยมาดูแต่สาลูเต็มหัวจำจุโนอัตชาสาวปุยว่าจางโกโมกาวสมโมนัมโมโมลเกโมไซอ้าวโมเชนเฮนเตสุอ้าวไมเจสปอปะสันชาวมะเลนชาวมะโมพับเจสายโมรีจวารีสุรากาลงจอยเกนในชายารุรีแต่สายใหญ่ในจวาร์ได้ปูปังเบียวเกนเลจิ จ้าแต่ตัววันเช้าเนี่ยเก่งสิบวันอัดตัวสามวันยาวไปลูกอาตมาเรียกแต่เจ้าเป็นมือเจ้าจ้าจียารอูรูมีเยอะสิบแปดกันโอเชกูเบียวตัวเรศุรากุติยารอปูเบียวทุสันเนจ้าแต่ตัววันเจียอูรูมีกูโฮมาดีมาเพื่อกูเล่าชาในจังติดตาเลยจุดมีเนื้อเรียบยอบยาเจียจ้ากันรอจะเก่าเนื้อต่อจ้าเป็นจีโนเก่าเช็ดชาในตัวสนุวัยละเลียกะสิบแปดกัน เช่นเดิมทางมอมารอตั้งใจเกี่ยวกับจ้ากะงานนี้อ่ะอันนั้นเป็นการจีติมอมาวิ่งเอาเก็บจะมาเลยสนุวัยละเช้าเย็นนี้มารอเอชีเป็นการกูกู้ตามจันเลยจ้าเยอูจีนี่ยังการอชอบจะมอมอลงจ้านั่นสเปนจ้าเรโก้เพื่อนนายที่สิบไปทุนิจูบาเบอันนี้เงี้ยแรงกว่านี้สมัยเมื่อสั้นๆนี้ก็ตั้งพยายามเต็มเงี้ยเต็มนั่นเลยกูยูไม่ใช่เป็นนั่นมันเจ อันนี้สักแค่ว่าสายช่วยอะไรจ้าจียังอ่ะเก่งลงไม่ลงมาสู้นายมูจ้าเนี่ยเบอูรูมีเยอะหุบปากกันที่ปากกันมาชินีมอดีตายาช่วยอารมณ์ว่าจ้าแต่ตัววันจะอุทุก็ยุ่งใส่ใจอารมณ์มาบ้างมันจีอันนี้เนี่ยส่วนเนาะจ้าจีเนี่ยไม่น่าเสพเป็นเลยอัดจุ้ยอันเดียวส่งเพื่อตั้มมาบีตั้งสายยากันเลยอดีตชาตั้มมาติดไปทาร์ จ้าแต่ตัววันยังเนี่ยจะไล่แรงจังวันเลยสกันใจเช่นเรื่องเด็ดตาแค่นี้เจ้าสิเนี่ยมีอันเนี่ยเป็นนายเจ้าลุตมาเจ้าจี้อ่ะอุรุมีเจ็บยังโอเข้าเจ้าเข้าเบียกูลุตั้งใจมาเลยเชื่อกูไล่ใจยาโรจะนี่กงเปียกวันนี้เปียมาบีจีนิวลีไล่ส่วนเนาะนี่เกี่ยมาลุยลุจิเร่ชาวชาวป้องเอาเนี่ยเจ็บเปียไปจามาแค่เชื่อจะพยายามเชื่อจะพ่อวันนี้เนี่ยนั่นเจ้าเนี่ยเปียใช่มอริจวายอารมณ์ว่า ก็ลีเนี่ยไม่มาเรียวรอฟิโยชงนี่เจ้าเนี่ยมาสู้เวลุไอ้สัตว์สิบีชาวใจอันละว่ารอมีบางจีพูลุสันเลยไปกินสาวเนี่ยมองลงยาสมาชินี่ใจจะคุมาเลยจ้าจียาสู้ยงโนสกาวไว้เพื่อเปลี่ยนสุรีใจยันน้ำมารอมีบางนกัวอ้างกังสวนเนี่ยเจ้าเหล่านี้ไปใช่ใช่ยาเปลี่ยนเลยฮอดเดย์ซาดูปีซาเลยเชียร์สุรมียาโอเมจิโมมาตั้งเส้นเนี่ยใจยาบ้าเจ้าเจ้าลายาตะเลสุรเชิญสมาว คันนี้ประกันนี่เนี่ยจะไล่จ้าลูสุรากูเป็นนายจีโร่เลยชิจาวารีเจนเวนเป็นแกมารอโจดาวนี่อะไรทุ่ดาวจำไหมตัวจ้าเช่นอุปอันเดียจะคู่กูจ้ามูที่ประกันแล้วมาเบียวเช่าหลานนี่มาเจ้าเลยที่จ้าเราไม่ตีเบาเลยจ้าลูเรียวตียังมาใกล้ตาเบนเน่ตัวสาวยงแต่ยายายงสุรทุ่ซ้ำเหนียวไล่จ้านั่นสุรเป็นนายนับบ่อันนั้นเราที่จ้าเราไม่ย้อนหน้ามือกูเลยลูไม่ตีเราแกงเอาในลูเบียวมาบ่ กันสุนัขเลี้ยงลูกอยู่รอใจเจ้ากันก้ามุมาก้ามุจีบอยู่กันจังมาลูชูไม่พูดลูกก็ชอบบำลังเสียงเย่ฮะกูสงวนอะไรสักอย่างอดีตไปยาเจริญมาละเสียงมาเมาอันนั้นเสียกว่าขัดทุ่ยทุ่ยเนี่ยสักอะไรจะเอาชีวิตกูสงวนกูรอไม่สุขใจกูไม่เลี้ยงเขากูท้องเวียนอยู่หันใจเลยกูสงวนอะไรเพื่อนเสียงไปเสียงเพื่อไปอยู่กูท้องลูกคนเรกูไม่เลี้ยงอยู่ช่วยประเดี๋ยวไปเสียงเพื่อไป ซาดิดูที่เขาจะเข้าในเล็บเสด็จไม่มีใครอยากได้ดูเสียงมาเมาว่าเหมือนคันสีตัวนั้นไม่เน่เป็นคันพันโลซาดูไปใส่เชลูเนี่ยปกุสุรากุโรอารมณ์ว่าที่พิทักษ์เสด็จอาจารย์เข้มแข็งสบายสบายกว่าเสียงที่ตลกกันรอมีเรื่องส่วนนอพี่ไปยามาบ่จู่ๆพบจำยันสว่างก้าวหน้าเราเจอก้าวหน้าพี่เมย์มาก้าวหน้าเราเจอมาก้าวใจคันสายาเมย์ลูหัวใจเกย์มันละ มิมิเราเด็ดจังมิมิจะพังคันซ้ำไหมสุราตีตลบบ่กูเลยชีบว่ามาด้วยจังพิบจันนี่ละก็กูตัวอากูตัวสุรีชีบว่าก็พิลูกเกมูกางจูมากางจูเรียวคันซ้ำยาบอกเว้แต่ที่พิเคเลยเชียกูตัวกันกางมู
ตัวเชียร์นี่มวยแบบจ้าตัวเรศเลยเชียร์กับจูเล่เกเรอากุตุกันเจ้าลูน่าเล่ทายเนาะปวดตาบาดาวันเตียงอัดจักรกันเนี่ยกันยังจู่กูจีเข็นจ้าจ้าแต่พอเป่าไหนเนี่ยท้าพิษยาเย่กันเล่าสุราจ้าเราก็แบบเมนูน่าเล่เลยอ่ะเปล่าไม่ส่วนเนาะเชียร์กับจูเกเรจูเป้สู้อากังกูรอกุตุกันอากุตุกันลูกคอยกาวน่าเล่าจ้ากาวน่าพิมพ์ไหมมากาวน่าเล่าเนาะมากาวน่าพิมพ์ไหมสุรี เชื่อกูตัวกันบ่จะนี่อาเปียนเปียว่าไม่ส่วนเนาะอาจจะบอกว่าก็จะเปียกูตัวกันบ่กูแต่พอบอกไปไม่ใช่แล้วน้าแค่จะจ้ากันลุงเอ็ดยาวยังไม่เอ็ดแต่พอหลับจะมาเลยเชื่อกูตัวกันแล้วเชื่อกูตัวกันเปียแล้วไม่น้าแค่กูตัวกันงอเสียดีน่าใช่โอ้เสียบอกกูใช่เนี่ยเมนูเรตบอกว่าเชื่อเปียไหมอยู่ไปสบายรอเมนูเลยน้าเลยมาวะจิโร่กูแล้วเชื่อบอกว่ามาก้าวหน้าเราเดินส่วนเองก้าวหน้าพี่ตลอด มาเก้าหน้าเราเจอมาเก้าหน้าพี่ไหมแล้วแม่บัวมารออนาคตบัวมาเก้าจูสู้จูรีสุราแต่ใจแม่แม่ไล่ป่าเสมอไปอาจจะเก็บพิสูจน์กันอนาคตกันสุราชีเอ๋กูลุงยันแล้วว่าแต่เราเชียวเจตนาแล้วในส่วนนี้น้องมาเชนนี่มีอาสวรรค์จังเกเรเชื่อคิดมาเลยตัวเสียเชนนี่มีอาจจะมาดีเลยเชื่อคิดอยากว่าตัวในส่วนนี้น้องมาคิดมีอาสวรรค์จังเกมาพี่ตลอดแล้วเราเสียมาเลย ที่นั่นนี่มาคือตัวนี่มาพี่มามาเฮาละตัวว่ามีคือเอาสุดโลเจ้าตัวบ่เป็นยาบ้าบีฮอร์มาจีสายมิ้งคันสีตัวเนี่ยมาเชื่อใจพี่กระเงาพี่อยู่ปีเดียวเจ้าเจ้าเป็นคนเลี้ยงยาเอจีเอทียาบ่เป็นคนสวยนุ่นนุ่นใช่ยังไงเจ้ากูตัวกันอากูตัวกันเช่นเล่นเจ้าเจ้าเอเจ้ากันเชื่อเชื่อว่าจังเกอร์กาลาริมาพี่กระเงาเจ้าเสียเชื่อกันบ่ว่าเป็นกันเนี่ย พี่สาวเป็นกันเชื่อคุณบัวสาวเยอะเจ้ากันมาเอาเล่ากันยังวุ่นยากันมาเอาเล่าเอาเล่าตีกันกันดีสิ่งต่างๆอนาคตกันสาวเยอะอยู่พี่บอกแล้วกันจะเสียมีกันน่าเล่าเดี๋ยวส่วนใหญ่กันน่าพี่ไม่กันน่าเล่าเยอะไม่กันน่าพี่จะนี่พี่ว่าไม่ส่วนเนาะเสียดนากันในส่วนใหญ่เล่ากันไม่เล่ากันกันกันไม่เสียดนามากันเนี่ยเล่ามากันมูเล่ามากันเนาะกันมากันมูอะไรรู้น่าเลยยังไม่ เก๋จีโน่ยิบยาวแต่พอเปล่าไปละเชื่อเชื่อว่าเราว่าพอเปล่ากันไปแล้วเอาไปกางกางอ่ะคุณบอกว่ามากันยาวเรียวต้องอยู่ไปจู่ซาร์โรมาแล้วแม่นักอนาคตมาเก้ามาบอกกางหน้าเว็บเพียบเพียบมาเก้าหน้าเว็บเพียบเพียบปูบีว่ามาแค่สายยามีกางมาเก้ากูรอปูจ้าจะยาร์โรกูอุทัยชาโลเส้นเจ้าเล่ากันยามีสวยลงลาวเรียแต่จริงเนี่ยจริงยาเสียดนากูต้องไปอยู่จู่ซาร์เล่ากันยามีเสียเย่ ก้าวหน้าเราไปไหมก้าวหน้าพี่มาเลยอ๋อเอร่าจูบีกันลูกคอยอาจจะกันยังเชื่อลูกไล่ป่าลายจูบสบอเราใจไม่พิจารณากูตัวกันงาป่าในสายเนี่ยพี่ยามีเจอหอดีกันสุราเราตั้งยาพี่มาลายกันเนี่ยแต่พี่มาจูบีกันตัวจะเจริญเงี้ยจูบีกันน่าเบื่อจีจีมามาจูบีกูรู้กันลมอยู่เลยสิเดียวน่าจะจำอยู่ว่ารอ เช่นเราจูบมาไปยังกันเนเน่ไปจูบไปยังกันบ่อะไรจะไม่มีเล่ากันตั้งยาเพียงอย่างเอาลูกอ๋อที่กันมาเพื่อเป็นเนี่ยแต่ถ้าจะมาจูบไปยังกันเพื่อเลี้ยงลูกก้าวโมเน่นั่นเราเสียวช้ายังไม่แต่ที่ตมาดีเนี่ยเป็นอย่างสวยลงลาวเรียเสียดนาอยู่ต้องไปยอมมาย้อนจีจะเป็นเนี่ยลงลงนายยังไม่จ้ามากาวจูยาละเด็กเพื่อป้อมมาอนาคตกาลาอนาคตบัวเรียที่ เอาเงินสวาเนี่ยก้าวสวาปาลานายไหมเชื่อปอนายเนี่ยนั่นเลยบ่าวิเศษยี่เชื่อนายเนี่ยส่วนเนาะฮอดีกันสุรีจูบีกันรู้อุบมาเนี่ยเชื่อใจไปว่าองค์เสียยี่เสียยี่เปียงเปียงยี่เนี่ยอืมอุบมาเปียงเปียงยามเมื่อส่วนกูเมื่อสิวตีล่าเชนจะมาจ้าไปอ๋อจานาสันลูกแค่เนี่ยสุบาร์อ๋อเมื่อยาเลือดกูเวลเล่นเมียกาแฟเมื่อเช้ากูจูบีอ๋อปาร์ตี้ปาร์ตาเล็บยันเทลัดเจตีล่าเชียร์อ๋อ ไม่รู้ใครเป็นเพื่อนตลอดเท่าไรเจก็ฟิเมนเท่าไรจ้าอย่างตาดูตาดูโลกใครเป็นคนเปียกเปลี่ยนจ้าตัวเองจ้าฮอดีกันไหมป้าจูมาเพื่อนมาเล่าเมื่อมาสิบปีสิบยี่ปีมาไม่ใช่อุสมันไหมลีสาวไม่ใช่ตลอดอามูไม่เอ็มไม่เนี่ยเพื่อนตลอดเล่าลูไรเจก็ฟิเมนเท่ากันไม่ใช่สิ่งนั้นเลยแต่ถ้าเดียร์ไปมันตัวบุมาเก้าหน้ามาเล่าบุสมันไหมอดีตมาเปียกยามไม่ยาวเจอจวบเก้าในลมคอในมือ What do you think?
စိတ်ပါဝင်စားမှုရောကြည့်ပြီးတော့တိလရှင်အားလေအမှုမဲ့အမှတ်မဲ့ပဲတာတို့ခေါ်ရဲလို့စိုးရုံခေါ်ပြီးတော့ထွက်သွားတာမင်းပေးလို့ရကော်ဖီမဲ့ထုပ်ကိုလည်းပါရဲလို့ထင်ရင်ထင်မဲ့မလားအဲ့ဒီတော့အလူပေးတဲ့လူမင်းရဲ့အားနဲ့ကြကြောင်မို့အလူခံပုံကိုရမျက်တောင်မင်းအနေနဲ့ကောင်းကောင်းမရတော့ဘူးကော်ဖီမဲ့ထုပ်တစ်ထုပ်သာအလကားပြတ်သွားတယ်ကုတို့လည်းမရဘူးကြီးကျူးလည်းမခံရအောင်ပေါ့ကွယ
go dan nina leo. Say see the na the da de ya tabi or lalu jame. Sally, eh, ba ma send them a shio. She a lebe lalu be ya zes obi. Says oja. Coffee me took a leo ro. Legalina pane gan be lilies as a lalu yame. Lambi be is oile. Sally subio, naka yao me. The lashia. Me be lure coffee me tote. Me ye lees amu. Garwa de ya tamurigo be deep yellow. Zemma tenda was it down. Surit my billy me. May I lay beer soon? Be was a yes of you, be your ya. A look at yaw. A loo beer do one tenda mo. Be did to carry yashi bwamya lama bo. The lashia may engani beer me twa dwa rama. Say te ya. Did the galia a dog or garwa de yashia be. Da do da do da do lo. The poor was your so dwa the lo. Then get a may ale. The lashia did dealing in beer surreal be dearing a can you share. Now nom ya did tamaga. Memya lulai sensin jesure, say gonsi the nab said la mali. Dillo so biane, jinuita quaguro, shubi tal lajea, eh? Ara! Tata de ma azubi gango, jashiro rabo. Tisa bowle azubi eh? Boba pisa, bra say the now, say tiani, bwamya biana, ludemes oeno, ponzi, tilashe mam hobo. Dereza, that the wild de gugu lurenes oele, mota azubi ma. Mimia lua. Ella had them a pet the low, Gamu goodorio pipoisi me, Tadamo, Leshiwama babelolo, say see the nab dine, a gambago uti be your lookama. Momo mimiane, Lily Sansa loba, da ma gaunicania, Gala dying, Bawa dying, Kansanizame, Dabdeno, Gayagan was seeker, Manogan sari gandon barrier, Pulo de a loti maro, Nita see the na, the da de ayo, Saito be your lozayame. Siaji men can see dua, Sagao song the low, momone, Jinri to quaggo, shoot out like all. Not only die long so you gain the mari aloa, din you din your tear daru corre. Jacuzaro, ma gain the maria, low low joa joa pselo, casa ne dua set. Gainle will pene dua pene erimaro. Nyash and I tolo, luce de lo ni babi. Nene ya bain bain ni ao, zalo, amount dua bobby or polar lie. Nanning anai joani sabio. Don't die lie, dear Willy Riga, a simple swan it be so no mommy. See, I mean, can see the wale, more do more dare, now let the pop out sable, regular cigarro ribio, shin limp your yarns or an ingin more dare, done it. Ace and nausible, eh, I'll be a light day. And believe ya, dear mommy, papa dally, papa dally. Natural, it sounds like dare, pure, looks up all, let's a hey. Can I tomorrow, soon ya, poor lodge, I don't worry. Go to win it, go to leno ye. Nip the day, Mount Cho Tungoro, Dazwe Dwalo Sore the Daya, Shrizen Lodari Suini Dari, Desu Udwin Sitin Pianadari. Lene de Miri, Mido de Titin Shalu, Dazia Mount Cho Toye, Tit the Longo Gaikebio, Debua, a day, Sweetan Daraba. Mount Cho Tungale, Dow Yon Swane, Niet them Baon, or Hishia, Dazia Nago, do you deep Badari? Dazia Luna Miazwa Yashia, Sagawa and Bin Lusu Agwe Wayabio, Guy sweats a mawe. Lights are he. Do ya nepye? Luria zai nago abdi lajea, or he mounto za. Do ya re nepiza ketzane, sunya nivare, zazia. Shelia zima ne go canazine, shane lo shaya. Mounto tungo raw. Guy sway, dwala be a nado. Now got like lep de candy, do de taria le, zazio de bon bonne, timalo nivare, zazine lu oga. Wad de bemia da weire. Say the long guy can be your Swego canny yarn mount to tongaro. The dealer lo mim your lo zazi nago barney barry. Mount to tonga goa twallo. Three gum nibian bomaje and nini. Peta peta. Lanip ya may. Luo shiguro, lu dea abdi yaldi. Let him maro. Lanet tango benya gayenne tabari. Duaro galiwa mune, matu di shraga. Lamp ya tembia go wimbo sore duba. Zazi ya kitai shallo.
ลูกเอ๋อจีบีเอ็นน่าดอว่างกันเนี่ยมันพี่บีเอ็นเจ้าล้วนในเฮงเลยเด้กูเว้นบัวหลังจากกูรอคิดจะเชิงซาลูเชียงยูบีเอ็นเนี่ยจ้าจีบีเอ็นเด้หลังจากอ่ะจ้าจีบีเอ็นเต็มส่วนเนี่ยมันที่มันเป็นเต็มบางกูตาหลังจากเนี่ยใช้ขัดตัวเลยจ้าจีบีเอ็นพี่บีเอ็นเอาที่เนี่ยเจ้าอ้ามยูบีเอ็นเนี่ยลูกเอ๋อเท่าคงลูกเว้นบัวเป็นไรเด้อข้ามารอจะเชื่อไหมกูเว้นบัวเย่แต่ช้าหลังแต่ช้าอ่ะ จ้าจีสิเว็บเปลี่ยนตัวเลยดีดกามารอกูเว็บบอกจะเดินละจ้าจีจะโจยอันน่ะเว็บไปอัตบ้านกูใส่ตัวเลยเอริโรลูเรียแต่ยังนัดเทสต์ตลอดเลยจ้าอยู่ที่ไหนจ้าอยู่เล่นใส่ตัวไปหลังจากจ้าเย่โจกงอัตการ์นี่จะขนาดเจ็บจ้าตัวเลยหลังจากอัตตาโก้ทุบเอาเวียงมือมือสีตลอดจ้าจีอาเล็บเป็นยาคงเป้าไล่จ่อจ้าตัวเลยปมเองเราจะรู้เอากาคิดจ้าขนาด เสียงตัวเองเฉยมารอจ้าจี้ยาน้องเปลี่ยนจมเปลี่ยนไปอยู่มองดูเรื่องยาวเจ้าตัวมาเลยลูกก็เลยเชื่อจีนว่าเปียวฉันล่ะลูกจ้าจี้น้องก็ไม่ไล่จ่อไปเนี่ยแต่ยังเนี่ยตัดทิ้งเล่นลงนี่เองมองชูชงอบอยู่สูงลูกสีขังอบปูอบเย็นเนี่ยจ้าจี้ยารอจริงเหรอไปลูกสูรุ่ยเนี่ยชินเนี่ยเปียโนจ่อเจ็บปวดจ้าลูกเวียนยาวสวยยังรักกันดูจี้ยองเนี่ยเจ้าเสียกันเนี่ยดูจี้ยองน่ากันจ้าอย่ากูเรียกจีมาชินเลี้ยงเรื่องส่วนไม่ เป็นหลงหน้าตลอดลูกเจ้ากูกังสวนชีพยานามาตัวไหนจะอยากจุ่มใจจ้าเด็ดตัวอันนี้เนี่ยเลยเป็นเลยก็ประคองเหนียวมาใกล้ชีเวเนี่ยเชิดหลงตายจีเวป้าเจ้าใกล้เขยไปอ๋อคุยสวยตลอดสวยเนี่ยอะไรลูกกูป้าจะลงเวียงมาใจใครจ้าเลยสุรีเมื่อกูเนี่ยตัดที่ผิวเสียพิลาไปทางกูอากูจะกูกูเนี่ยสนวายละคนเนี่ยจ้าสุจีเด็ดเดียร์รบย้อมมาส่งเปล่าโตต้องเช้าสุดลูกบ้าไป เลี้ยงยาวเจนี่เพื่อเป็นแม่เจ้ามานาฉันตั้งจิตวิญญาณเสียบ้างจำรอดารีเนี่ยจะพูดวันนี้มีแต่จะพูดจะที่นี่จะพูดวันนี้เนี่ยเนี่ยมีการโต้แย้งเจนเนี่ยปกุริสุปังลูเนี่ยนั่นโต้เนี่ยใช่จ้าสุเยอุติยาจะกุมันซาลุลละกาวแต่ช้ามอดีตาอันนี้เป็นวันเจงุลละกาวเอาไปเรื่อยไปอ๋อโต้เนี่ยช้าพูดจำเป็นไหมจ้าสุจีเอที่ยังกูเป็นลูกมันที่ยังเข้มยับยามาบุ ตามเขียนว่าเลี้ยงกับผัวเลี้ยงเจ้าลูกตัวสีก้าวสูงเนี่ยเลี้ยงเจ้าชูสาวเวนและพยินสายมารอแต่เดิมบางส่งพลเรียนเนี่ยจะคู่ประมาณว่าเวชนิดชาวเวนี่จะเอาเสียงสีกว่าจังกูที่สีนั่นเดียวจะยอบปีสีจานปีสีรูดียาสีดีเปียวสุนิจันเดียวกลับไปเช่นสีเอชเวนักเกษตรเจ้าเสียงประมาณนาฬิกาเลยให้เลิกการจีประมาณนาทีช่างลุยานี่เนี่ยบ้าเจ้าตัวมารีเน่ จะนี่ก็สิการุนี่เนี่ยส่วนเล่มมาบ้าบุแล้วพี่ก็ฟิเมนัสไมโลฮอลลี่มาดูว่าอุวันเดนโก้เอซิมยี่เนี่ยใช่ไม่ยุ่งยากในตัวสาเสียมอดีนี่เนี่ยส่วนนอโรตีบูดีชาปาดีเปล่าจ้าทัดเดียคาจ้าสมูซาจะเลวีอีจ้ากุยนันพยาบ้าสีบ้ามุกเกมุกส่งยาชินีเปียโนและพี่สายจีตสายเชื่อไปงั้นจะจะมาดี ติ้งทางเดินที่ซีสกับโจนายเนี่ยจิกันเนี่ยบ้าเกี่ยวกับอะไรเจ้ารับไปลงนี้เนี่ยใช่ยาซีไปไหมไอ้เสียจุ้ยลงมีเงินส่วนสังอาติ้งแต่นั่นใจยาเนี่ยยาส่วนติ้งนั่นเสียปีรูทางเจ้าตัวเนี่ยมีเงินส่วนยังติ้งต้องเสียไปไหมใจยาเลยไม่เชื่อเอาเงินจีเมส่วนเนาะปูเจ้าแต่ทับไปยังไม่เป็นอะไรติดสารล้อปะโอ้ติดสารบ่เดี๋ยวไม่สุรีแต่ติดทาวะจะไม่จุดจึงเงินมาไปบุใจยาอยากรู้ ด้วยอันเดียตัวก็รู้จักนู่นจำไม่รู้เนาะวิ่งอะไรส่วนเช่นเช่นมาใจเด็บยาใจอยู่เช้าชาติไหมอะไรลูกเนี่ยจำมาแค่โมดีตาจะไว้มารอจ้าพันลูและติดทัวร์ยาวเนี่ยเว้ยแม่ตุเรียเลยใจจ้าใจเราเชียจีบงเขาเดือดตุเรียสินาไปยาตัวอับเชิงอารมณ์ส่วนจำใจตุเรียเว็บปุ่มยาเลยใจว่าเอาใจเอาเพื่อรีก้าจ้าจะกังเขียนยาเจนซานลูกกันยาเลยจ้าจ้าจ้าก้า ไม่ใช่ไม่ใช่จ้ามองใส่ดีจ้ามันนายนี่จ้าอาเซียนยี่ยามีจ้าด้วยอาชีพมาเพียงมาอีกคำเดียวนั่งเพื่อสุดโลจ้ายินเสียงยี่ยามีจ้ายินตาจีอุโนอังจ้ามูชูจ้าเวลพี่ยี่สามาทายนั่นตุเรียเล่นเพียงจ้ายาวาดีเองก็จะจ้ายินตาอุโนอังอารอจ้ามองใส่จ้ามันนายเสียเป็นนิยมเทมโปปิโยโอฮิยามีแล้วก็ยังสกัดที่เดียวสุดโลจ้าจ้าโลอัตันทวดาจ้า หลังจากชีจ่าเลยจำเป็นว่าเรื่องจ้าวันตลาดโลอัตวิยาวยาวาดีเลยโมซาอุเชนจีจ้านัจจ้าปุโรจ้าตัมมันจ้า
มลขังจ้าสาวสาวจ้าลูกมีมีเบี้ยจ้าสุจ้าเหี้ยชาววันเล็บเพื่อใส่มารอปูเบี้ยสิการีสบวยลงบ่าวที่ยังงาใส่จอเน่สบวยทุบบ่าวงาใส่จัวเหมือนสามบุปผีลูกมันนายเอามาไปสันจิริยาชาววันจะกูลงในยาอยู่ที่สามชายอัดจัวเจ้าวันเน่ดามขังจ้าก้ารอเอ็งจีจะทำจัวลูกเล็บเพื่อใส่เนื้อเชื่อส่วนไม่จูสาววันเล็บเพื่อใส่ลามจีมามันสิก้าวมาบุ ดามขันสีแดงสบวยยองแดงเจ้าเพียกคงแดงสาตองสันแดงสีขันนี่เนี่ยนี่ก็สว่างในที่สีนี่ตลอดคู่มาจ้าเป้นั่งยืนจ้าจ้ามองนี่สักครั้งห้องป้าตาสังกาหน้าสบายมองลงสั่งเลยสว่างกันเลยหรือยังสีสักครั้งเลยหรือเนี่ยนี่สักสุดตัวนี่สุดรอแต่เดินส่งแต่เดินส่งใจ อาจจะลืมยันนักงานเส้นลายแต่เดนิมารอจ้าจีเอจ้าป้าในตลอดไรเป็นต้นนั้นเนี่ยจะด่าเรามาจ้าจีเช่าในแต่เดสุรามิวเรจ้าจ้าจีอาโบบิโอโจโซลายาราบะเสนอไว้ละคนในเย่ชอบจะมองชอบจะมองมารอเจ้าเสียงยอช่วยบ้าเช่าไปด้วยสิแต่เดสุเรมองกลีบะจะว่าอุสุเรจะเดจ้ามันกันจีว่าจีเน่ต้องไม่ละเวลูอุรุมเย่เอ็นเอาไปเกิดมาดีสิบไปเช่นนารีโร นี่แหละพี่ชาวไทยอะไรตัวมีมันเป็นยาหนีหนีเชยเชยเนี่ยมีด้วยอะไรมีวาวานี่นี่เรียเล่นจันโลทายมีเพียงอารมณ์ดาวกับเบียนเนียมีสิ่งที่สมัยเจ้าเนี่ยไปบ้านเต็มเป็นเนี่ยบ้านเลยสุรมีสาวปนีดาวคนนี้จ้าเรก้าตัวลาลูชาลูกไก่เนี่ยตัวเรกุโรอาจารย์น่าดูยาวไปคุยเด็กก็คลิตยาลูชาเนี่ยกูมีด้วยเนียตลอดสิ่งเหล่านี้สิ่งที่เล่าเนี่ยจ้าเรแต่บัวรอ อันนี้ลูอัตินดามยังกวยาจ้าอันเจ้าก็ไม่สวยยาจ้าหลังสามลูบูลูช่วงตัวจ้าอายุสั้นชอบจะมองยาที่ใส่ตัวที่ตาพิเศษช่วยจันทร์มาเย่เจสุกเลี้ยมาเชียเจอินเจอเนมารอสกับพี่เรอัตันนี่เนี่ยจะทุนในใจเจสุกเลี้ยรอเจอินสังอาลงคันเนี่ยมีสาวปมมาดีสิยาบะช่วยจันทร์เล่าตาเรียพิจารีอุเนวีโกสุเมียโกจิเคโกนายอานุวา อารมณ์ยานในใจสุรอแต่เดินจีนี่จ้าจีเอจ้างกูรอป้ายันนาดีเชฟพี่อ๋อพี่สุนีใจมอเรียลูรีมอตาเรียอาจารย์ติขาเจ้าลูลารอเนตีวัตตาเรียตัดที่พี่พี่อ๋อจ้ามยาจ้าจะมากรมยามาบูโลจ้าจิวพี่พี่อ๋อเช่นเจ้าตัดที่พี่อันนี้มาอ๋อไม่อะไรไม่ใช่แล้วเปล่าใช่นะบอกว่าอาจารย์สารีจ้าจะเดมิวตูมิวตาเจ้ามูอัตตะลันามิวจีเปียซีบี เป็นอะไรอย่างกูนี่มีตัวเกตียาเว่จีนี่หัวเว่ยไม่จีนี่ดูยังช่วยจันทร์มาอยู่เว็บยังจีย้ายช่วยกูอันนี้จีดูเอาสบีเชื่อมาโยนน็อตเทปอยู่มาเล่นยาวเนี่ยฮะช่วยเว่ยตัวยาเลยเสียยุ่ยเราเชียวคนนี้เว่ยเชียสบีอันนี้คู่เร่ช่วยจันทร์มาอย่าเป็นแม่เนี่ยสบีอันนี้จะเอเชต้าเจเจสัญญาเราเจ้าข้าเอาสบีเป็นชูเร่เป็นสายไอ้มาจันทร์เนี่ยไม่มาอย่าเขาเลี้ยวเปียเปียวเพียร์ใจจารย์อาจจะจะตาบ่ มอดานเสียมากูยากะสายจับเจนี่บีเจนี่เดียวกันสายจับมาเจียนเอามาเจ้าขานี่เนี่ยบีมาละเขาเดี๋ยวเดี๋ยวมอเรย์ยังมารอสายจับมาเจ้าผู้สวยเอามาอาชีพการจะเล่นเสียก่อนจะจับไปเลยใจยังอาวัดตีล้านสุเรพยายามหาลูกเจ้าว่าจับเจ้าตัวไหนเนี่ยจับเจ้าเราบอกยาแต่คู่กามามัวจ้าตุยาชาวยาเมย์สุเรเจ้าเวงอาบ่าวดูเรียมาชาวจ้าเราเลย เราจะเลิกกับฉันนะเลิกงั้นเดี๋ยวจะมาขึ้นไหนเนาะงั้นชาพันชาจะพันจังพันข้าเช่นพวกพี่พวกน้องสาวด้วยตัวมีคุยกูเรามาตั้งสามเส้นลายเลยคุยเลยคุยจะลายเลยยังเบียวเลยยังเล่ากันลายเอเจ้าเป็นสุดเลยตัวพยายามจะย้ายใช้ในตัวเธออาศัยเดียวปูมีอะไรมาบอกจ้าเลี้ยงยืนด้วยในใจเว้ยกูยังแค่เนี่ยกูอังบารัวมอตารีเย่เนี่ยมุทามุเรกูรอมาจีนัดเดี๋ยว อสเวลนี่เนี่ยจ้าจิโอโรในจ้าพิญญ์ยงสุจารีอะไรใช่มาเราดูงายยาวกะแล้วเนี่ยกูสิโอการสวยงามใจยังน่าเจ้าเดฮะกูไม่สู้รู้กูเอาไหนหนูไปที่ตู้ที่ตู้ตะพันบัวลงในจ้าเลยฮะกูดูรู้กูจะดูว่าละอสุลายเป็ดวันจ้ามาเลยบ่ะแล้วนั่นเดี๋ยวส่งยินเนี่ยว่าละกูจะทุยอ๋อฮะอังพงยอบาลาเฮ่ดูเรื่องยาเรื่องกันไปอ๋อเมย์นักการเนี่ยหลายอย่างแล้วเช่นเนี่ยว่าละเฮ่ เจลิสันนายสกัดแต่ว่าเวเน่จ้าอยู่พามาลีอดียาอาเชียยาเนี่ยมาจังวิ่งก้าวๆยามา
ก็ไม่รู้ย้อนไล่เข้ามาละวันเบียวชาระบ่อันมันเลยมันไล่เยอะแบบนู้ตัวจ้าวตัวจ้าวอุดรเนี่ยกูชิดตัวเผยทุกตัวจ้ารอกูยังแก่รู้ลุยสัวจันจันพันพันจ้างพันไม่ได้แต่เนี่ยไก่เนี่ยเชื่อว่าเรามาไม่รู้ได้อุตส่าห์เอาเด้ดีกันเนี่ยตอนนี้เทมาเราเสียดายเสียดายป่าววันเนี่ยเชื่อว่าเราพยายามจ้างจิ๋วรอไปสิจ้าปีชาในจ้าเราเชื่อใจเลยเนี่ยตัวยาวไป อาจารย์สาวจ้าชายตุรีนี่ดูไปมวยเจ้าเจ้าชายตุรีอะไรนี่จะยังจะพอเปล่าเลยอาการบอกตุรีนั่นเลยประตูจะไม่ผิดใจยังอ่ะยังยังตัวไม่สุรากันรอดีกาลูลามุเวมันละมัวรอซาเชลลาบาบีสังกาลาสุรอเนื้อเวนโซลูมูเชตามยันเนปายนันจวะอนาบกุงวยอุตวารีนี่ลงจิวจีลมยันลงเนียมมุมิลาเลยอวยองี้จีรอเจ้าตุรีย่ะ ช่วยชายเองเจ้าหนี้กงเกียร์เลยกับยาดบุตรยานิสาตาจะไปกับตัวยาบีอ๋อไม่ยามีบารีแต่เวก้ากับยาลีเว็บจะไปเสียเลยเลยตัวนี่เลี้ยงอยู่บีเอ็งอุปยันปุบาร์ตั้งยี่เจ้าเนี่ยด้วยจีอันวันเนี่ยมีเองไปนั่นจงยาบัวก้ามอเรมาตาเจ้ากงบีอ๋อนี่เกียร์ระบะเวียร์เลยส่วนต้องสาบยาบ้าต้องพิมพ์เกตโลเวียร์เราเลยจำเป็นช่างจำพิมพ์ที่เนี่ยเวียดามก้าเจ้ายาบัวยาพิมพ์ที่เกย์ กูเกิดตัวเสียหายสุดเลยอาจารย์ไปงูเจ้าหน้ารออาจารย์มีเนี่ยมีสีนั่นลงเนี่ยจู่มาว่าลาบาบีเจ้าเสียหน้ามาไม่จู่นายหนอบุคนนับไปตาละลีเชยสีเอแต่ใจแต่จะยังกูไปรู้มามาใกล้นายหนอบุแต่ตายแล้วจู่ลู่แล้วอวีเอ็งกูเป็นเส้นลาบาบีลูกกับยาแต่จู่กูยุ่งส่วนยาเงี้ยไงเนี่ยเลยปีเกินเนี่ยจะว่าจู่ๆเนี่ยต้องเงี้ยเจ็บเสียใจทุ่มยันแสนลูกคอเรียบยาวยากำบอกกูเจ้าจงปีเปียวตียาชาย กูจะใจมารอไปไหนทว่าตุเจ้าเทอที่เจนี่เลยอู้จะลองประกันจะขวะอโมมันเราเจ้าจะลองเนี่ยเพราะว่านี่กองงูสามโยนี่อะไรจะนี่จะนี่อุรุมจะเจยี่เซนบีอ๋อช่วยชายอันลูกกูเรามาอันไหนไหนลูกนี่อะไรวะช่วยได้แต่ยุ้ยไปยายาแสนจะช่วยไปยายาจู้จะไปอ๋อชายไปไหนทว่าโมเจ้าบีบยามไอเดียวละเอ้โมเจ้าเนี่ยบีเบ้โมเจ้าบีบพอบูบยานยาชนายทัวร์เราไหม อีอะไรอีนี่บีเลยลูกเจียวมาโดนใจลูกใจนี่เจียก็ไม่ได้เอ็บโยจ้ารอแต่ที่พี่มีอะไรเดียร์ยาชนายเราทัวร์บิวเสียเอาจุ้ยยาเงี้ยไงไม่มองนี่เลยแต่เกิดเราโมหามยานี่ยาจะมาไปรู้ว่าเชิงปูเรกูรอปอลงไปจีเองกูเรียกการจีเองเนี่ยเจนทัวร์เพย์ยาเชิงเลี้ยงสิเกบารีอามาจิอุบะว่าเตียนป้ามาป้ามาไม่พบผู้สบี อาเขาเทมารอแล้ววันเช้าบีบยาเกเรลูกพับผู้เรนี่เนี่ยโดนใจใจลายอัดจ้ะเจ้าแตงกูอาบิวกายยาไทยนี่ยาไทยเอริมารอแต่ส่งใจยาก็ไปได้ในทับที่ลาบารีเมื่อไรจะมาพิจารณาแม่นามตีลาบูฮะพักเอาไว้เลยที่บ้าบีมาวิวจวงอัดจ้ะมารอแต่ตัววันจะเกาเยี่ยมพี่อัดแต่ป้าจีนนั่งจอยนานาเจนเจนยิ่งอยู่เรื่อยแต่ใจจันละโอเฮเดอัดแต่เนี่ยอัดจู แต่เบี้ยวเบี้ยวจะวงวงเนี่ยยองกันลูกชายอัตตานี่ยจะขนาดจุ้ยปนลอยใช่เบี้ยวสุญญ์ตัวไปเจ้าสัวลูกอเมียการออัตตานี่อุจานี่ยังสอบไปไม่เจ้าตีเอ็มตันนี่เลยเกจ้าวะเอาจ้าสวยนี่บีฮ่าน่ารักบีเกจ้าวะโอ้อัตตานี่อัจจุรอแม่พีดันจ้าจีเอซาจูเรอัตตังอ่ะเช่าช้าเสียไปอัตตานแม่พีอัตตานี่จ้าอยากไปไม่ยากูไหนคันสุรอ ไอ้ยาวันจะก็เลยติดใจไอ้เจมส์เด็ดจ้ะลูกจะยังเล็ดใจเด้แต่เดี๋ยวสักนัดเดี๋ยวสักลูกเรียกคำพูดไปอยู่จีเอ้พับพี่จ้าเลยป้าตันเลยลูกไอ้เจนเนสเซตีเนี่ยตัวโตยังท่าทางเลยเด้แต่เนี่ยก่อนเป็นมันทายสุรอเลี้ยงท่าไม่เนี่ยไอ้เจนเซตียาตัวละมัวไม่ใช่สิบ้าบุไอ้ยาเดียมันท่าเจนตัวลูกไอ้ล้นลูกอับเจนเล่มาทัดเจมูป้ามีอะไรสุรเอตันตัวยานี่เดี๋ยวจะกางตัวปั้นหลังใจมียาวปียาว หูจะว่าในสิ่งนี้ตัวพี่เนี่ยแต่ตัวจีเอปงสาวเลยด้วยจ้าจีอาป้าจีนั่นจงยันเล็ดจะพักกูใกล้แค่เบียวเจ็บยังงูสวยสุดเลยไปนั่นจงว่าเลยเจ้าเจ้าเล่นเล่นเนี่ยเจนเล่นเล่นเนี่ยเจ้าเจ้าพัดจวบเบียวเชยสองกันลูกสองกันมาเลยจ้าจีอาอาจารย์ใกล้สวยไปนั่นจงว่าอาจารย์สองกันลูกว่าสองต้องการเป็นยาบ้าใจใกล้ลูกชายไปนั่นจงยันเล็กก็รอแต่ยังเป็นทันสว่างชาลูกด้วยก็ อาตาสิเมชูทวนนี่เลยแล้วก็เลยสุบจะแต่เป้าเปียโยมก็อายุริบาจูจิลูรานี่เล่าป่าวิ
จ้าเด็ดวันจี้ยาลุยด้วยไอ้ชาตากูรอกำกำตีนี่สุรอคลีรีเจนช้างสุดลูด้วยกูอายาปายาส่งอยู่ตาวไล่เดจ้าจี้ยาจะมาด้วยสุดจ้าวรอไก่สวยนี่จะนิวขยันยันเนี่ยไปไหนทัวอ้าเปล่าบีรอน้องคุยไล่จะไม่เอ็นดามลุยเย่บุพัดเรียมเย่พัดเรียท้าเซเบเจงเงาจ้าจี้ยสวยอ้าลุยยังกันอะไรจ้าวตัวตัวขยันไล่ มาจากเขามาลูกมีอาชูชูทั้งหลายจ้าจี้ยาไปนั่นจนแล้วกูไก่เคไก่สวยเปียโนจ้าตัวสาวนี้กูแล้วก็ไปนั่นจนว่าโอเฮยงกันนี้กูแล้วก็ใช่แล้วเพื่อนยารีจุยยาไปจะมีอ้าวมีเจ้ายาวนี้ยามยาบยาวเว้นใช่เนี่ยฮ่าใจเฮ้ใจไปนั่นจนสวยเนี่ยบีแล้วจะว่าวันจะว่าลูกเรียกโอเฮเปียโนจ้าเจ้าอยู่เจ้าอยู่เนี่ย บอกว่าไม่เยอะพิจารณาไปไม่อัตเนียมิวส์ซูนยันสวรรค์ทั้งหลายจ้าจี้นั่นเลยมันก็เย่จ้าจี้เลยลูรีไว้ลาลาโกเลยจุยรันเนี่ยไก่เคทายเลงกูอัจฉริยะยังไงเดบ้าจีนั่นจ้าว่าเจ้าเล่นแต่จ้าชงกันเนาะเจ้าเองอันนี้ผิวพิสวยเลยแต่ลูกว่ากันเนี่ยผิวจ้าตัวเลยเจ้าใจเจ้าโมเจ้ากายันนี่ยาวว่าเราเนี่ยตาสุรอเสียงเวียนไปอยู่อ่างไรแต่ลูพยูพยเอเปลี่ยนเจ้าลูกตัวไป เจียเปียกการอบิสิวยาจ้าจีเนี่ยไปนั่นจอมปอมาพิมสายปิจารีอเมริกาไปนั่นจอมยาอดังอ่ะอดังนั่นจีเนี่ยทั้งหลายไปวงสุรีจ้าอินตังอ่ะเลยเจ้าลองสวนเนี่ยโบราณจ้าเด็ดวันจีอ่ะอดังเนี่ยจุดจักรเรเวน่าจอมเปียโลอเมริกาเปียกไปจ้าจีอ่ะน่าจอมจะจักรอเซบิโจลามยันจะน่าจะตัวเราโกจุยาไปจ้าจีอ่ะรอทั่วขวาช่างเพย์ตัวเลย ช่วยเจนเตสวานีโอโอจะจะอัตตานีจ้าให้เนี่ยอัตตานีจ้ามุแต่ในการเชื่อบริยาอภิยาวเจจ้าจีด้วยสมใจใจยาจ้าไม่มีเนี่ยไปนั่นจงกุรอพักกันเสียงหัวเจ็บปวดสั่งยัดเจจ้าจีจะเดินกุรออภูจะเป็นไม่มีสงสารเราจ้าจีอาเสียงยาจีมาตลอดเป็นเชื่อใจพี่เนี่ยบ้าอาเลมิชิคาเลชิโลเจ้าจีพี่ไปจำไม่แม่เราจอมจะเดินยามารอ ลูเนียสาลามยามาเจ้าลูโอเตียกุโรสวยจีไก่เคเตสองตัวในเจไม่ใช่เจ้าเนี่ยเลยตียาไปจับจันโอสวีชาเจ้าดูเรียนยามารอนิสาทีตาสุโรเจ้าจียาวิวิเลมเจ้าในตีเลเบลเลดันโจสัตติมารอญาเรนเจสองเจจิสุดเดนเจ้าอันยังกันต้องตัดเจ้าจียารอโจสัตติเป็นโอชิยานียากันนี่ทับเอาตียานี่สองปีโอจีโนเปียกขับสมเชลัดเจ เปิดตัวกูโจ้ออกมาเลยใจยี่เนี่ยสุดท้ายชีบาบีเนี่ยเนี่ยตีตีสวนในใจนี่ไปฮัลโหลจะทำเช่นไรจะทำเช่นไรโอเคจิมายจะทำเช่นเดียบุทรมานจิเมพเช่นเดียร์หาเบกเอาหนูกับสกายเนี่ยจะโน้มมีแต่เชียบบอกอัตเต้มาอีเต็มมาเฮก้างั้นสิเนี่ยมีโน้ตเอาไว้กับเจ้าจังคนไรสันฮัลโหลสกายจะเอาไว้กันอุกโอเวมาอีฮอบบี้อุกโอเวอยู่เจ้าจังสาวยันนายบุษรา ชอบจะมองในสัตว์เดินเล่นจังใจเนี่ยโดยเสนียมันทำยาจะเจนซีจะเปลี่ยนเนื้อส่งอพยพงาเวลาคุยท่าบ้าจะเปลี่ยวเล่นนั่นนั่นแหละเนื้อส่งปานชีพสิแต่ยังลองทำไว้ชัวร์ชอบจะมองยี่ลิบเบอร์เลดันเนี่ยเปเปเลวโรนิสัยยาชัวร์ยาโมริกันเนี่ยเป็นจังวัยอยู่ไปสบายอัจฉริยะอยู่ยาเยสิโอรีเนี่ยจำรอดารีเฮจะเปลี่ยวยาญาเรนเจนจะยาลองเชื่อเลนเนี่ย เจ้าเสด็จนี้ก็เจ้าต้องจีวกับเกวี้ยนลูกจ้าจี้ยังสงสัยในตัวลูกวันนี้เงี้ยเสด็จไปยาพักกันเนี่ยเจ้าดูยังเอาใจสอเฮียเจ้าวันใจตัวยังเพื่อมารอเสด็จจีนลามเนี่ยเสด็จตาเจ้าเอาเสด็จตาเสด็จตุเนี่ยเจ้าอยากรู้จีวพิจารณาอุทิศไหมอุทิศอู่อุทิศเอาอู่ยงสุรุปาวมาเลยลูกยังเชื่อเชื่อสุรุเอียนจำเจ้าลูกเสด็จไปวันนี้ตั้งแต่ปัจจุบัน จีวันลงจงยี่ลู่จีวิกาเล่จารีแลนชีวิโกสวยกันทายสุรอเจ้าจะพ่อวันจะยาวเนี่ยจีวันลงจงยี่จะพ่อรีด้วยไปลูกในยาวจะด้วยคุยไปอยู่สามสิบปีไอ้ลู่เนี่ยชิลี่เนี่ยโดนสะกดจังไว้จุเร่เสียประตูเร่เล็กกว่าพับย้อนสามสิบเลยเนี่ยเนี่ยปูปูเปล่าเปล่าจ้าแต่ลู่ลี่เอี่ยเล่ตะเพียวเพียวใจเดอโมกามเมบิโอเศร้าในใจจุเย่อจอโซเฮนัวคล้ายคล้ายจอมบิโอ อีหลายเนี่ยดูจ้าจะเล่นจะจอมยังกวนกูตาเนี่ยนี่ยาเลยสุรอจูตัดที่ท้ายอ่ะเบียร์เนาะอันน่ากูดูชอบใจจะนัวเมาเยอะดูปะไม่ใช่สิโลวาเซียเอ๋กว่า
จ้าจิโอ้อดีตเปียบไปเอาพันยามาละเช่นพันยามาละฮะกว่าไม่อยากเอาหน้าบ่าวไปละกว่าบ่าวมาไม่มีเส้นจุ้ยไม่มีเส้นเนี่ยจ้าจุ้ยจุ้ยเส้นอดีตเปียกว่าเมย์เตยเส้นเนี่ยส่วนหนึ่งเช่นพันมากกว่าโอเคเช่นมาวิเศษละลาจีดีจิโลจุ้ยไปเอาจุ้ยเอาโจโจเฮียอามาเทียนนี่เปียงไรเดี๋ยวมาเยอะตัวจูตาจังตีทาร์เรสโร่อดีตเปียโนมียาบ่าวพาเลยให้พาเลยจ้าเสียจ้า ยาวไปกูปีตัวไปเปล่าตัวเองเจ้าจิมที่อยู่ละจิยาวมาที่อะไรเสียจะแกมาเยอะตัวแบบเช่นไปจ้าอย่ารอโจ้สักใจจังไปกูปีตัวแกบ้าไปสาวเนี่ยชินิตีเอสโรมยอนเล่นจะโดนชิบะตีเนี่ยเป็นมารอชูรินเอพิลูกันบ้าจีเรียมยามาสวานเนี่ยชินิบะเองกันบ้าจีจะคู่มารอมีเดชินิตัวเนี่ยมาแล้วจีจะคู่ตาพัลลุทาร์เอสโร ตัวเสียล้านเสียสูรุที่เล่นจะคู่เรียบไปมีสารเล่นสูรุแล้วจะคู่ตาไปหมอดรีท้องเสียใจตัวยาสูบไปมีสารเล่นเสียจะพันมารอแล้วเขาจะพาวเล่าชินีกับเบียนีพี่ปอลุจะพันมารอแล้วมาจะเนียงเงียบเนี่ยมีเบียนจะคู่พี่ปอลุไปแล้วก็มีเบียนสักกับเป็นกระลองเป็นเจตมาเป็นเนียกุ้ยเก่าส่วนเนี่ยเป้ายาลุนีไปเบียนเนียพี่มันเนียส่วนนอลุมยาสัว เองใจมีอะไรในนี้เขาอยู่ใจสุรศึกษาเกิดกุยกุยก็เกิดตาเลยเจ้าชินีอะบ่เจ้ามาเป็นนับเป็นเนี่ยกำลังเป็นนกอาบอยู่ลบแล้วจะลองสร้างหลักฐานเลยเส้นจะคู่ปอมารอเจ้าเสียจีอุ้มยันตัวลบไปอมานีนาวช่วยล้มเมาช่วยผิวเมาเนี่ยเจ้าเสียเสียตัวเจ้าชินีจาระบ่เสียอุ้มยันตัวยารอเชียงกง จ้าจะกงตาพี่เต๋อสบายไหมลุงมวยลุงงั้นนี่มารอได้จวนสวรรค์เนี่ยป้าเวงสาวยาเด็ดเด็ดจ้ะมาดูมาดารียาเข้มงวดเลยอุ้มยันตัวยาเล็กเทมารอจะต้องมาต้องยาคนนั้นสง่าแม้กันในรายเพจิโอการทำเปียโนอามาดูอุดรีนี่สารเล่ามาจิโอสู้สู้ใส่ใส่จีไรเดรายเพจิเอเปียงยันอุดรีมารอต้องยากรีอามาชินีเอจีจ้ากูเทตัวลูกมาจะว่ากูจำเปียโอแต่อันนี้ทำยังไงไป เราเป็นยีนับเช่นนี้ช่วยล้มเมาช่วยผิวเมาหนัวเส้นหน้าบุจะลงโทษต้นหน้ากูการสาวชายเนี่ยอันนี้อันนี้ชาวนาส่วนใหญ่ใช่ยูมีตัวยาในสารลำบากในลูกชายแต่จารันเนี่ยเสียตะการอจะไม่เอาเจ้าชู้เลยเดมีทัวร์ยังอะไรอันตีกันลูกจะนี่อะไรมาทัวร์เนี่ยใจอุดยาจะมั่มหูใจเจ้าลูกชายมุกจีลูกไม่ยังกูช่วยไปไปใจเจ้าตัวยาเนี่ยต้นหน้าต้องเล่นสลองจะขาดไปจะไม่จะมั่มหู เจ้าเป็นจานเอ๋ขมยาวรุ่นนี้น่าว่าจะเชื่อมเจ้าจะเข้ามาจะน่าขมยาวจีวิยาเจ้าเย่ไรเพลเราเส้นไม่ใช่จ้าลูกไอ้เจ้าไม่เป็นจ้าวันเอ๋เจ้าโอ้เช่าตัวตลบเชื่อตัวไหนเนี่ยยาตะการใจลาบามีปุ๊บจะโอเรตันเนียสิสิเงี้ยเช็คกันเนี่ยแต่จ้ายาลิมลาจ้าวันเช่าตันเนียจ้ายาลิมลาเนี่ยสิกามันเปียวสาวบารีย่าเส้นนายทูเปียวมาทูจ้าดีฮะตันนั่นแต่จ้าไปเอาไปมาแล้วมาเกะมารอไรเพลตันนั่นแต่เนี่ยเชื่อกูเสด็จจ้ายาเอ
ตีตาตีตาตีเอตีเอลูกเสียงมันเนี่ยอดีตเป็นนิจารีเสียจีอุ้มยันตัวเสียแต่ช่วยล้มเมาช่วยผิวเมาโนเลี้ยงตาใจในยันสายจุ่ยบุเสียแต่ดันสว่างเชิงคงนิจาร์ไปอามันพูดว่าไม่สวยเนาะจ้าสวยแต่ตัววาวตัวเองยังเนี่ยมาตาลิมันจุ่ยแกยังบุเรียบเจี๋ยอามันมารอจะเข้ามาจุ่ยบุเจมชีบาบุ จีอาพี่ยารอจัดมาต้องอยากคนในสังอาเมื่อกันเราไปจีอูอัตเต็งกันชาเลยเสียจีอุ้มยันตัวยาเลยแต่บ่าวจอจังมารอเฮมโยโคเรจอกังโคจอเป็นยังจ้าแต่ตัวกูรอเปียผู้บ่สระวิสระเนียนเป็นยังผู้บ่าวจีมาลาเรวันจีเรสัตย์กูรอเปียแค่บุเรเสียแต่ในช่วยล้มเมาช่วยผิวเมาโนต้องอยากกับผู้รังมาสู้ว่าดีเลยจีเตย์เมียจีอูตาอจีส่งชาเบียวเปียแค่บุเรตุเรบ้า มันก็จะนี่มาพัชบุรีปูลงจอสูบุมันตลาดตาเนี่ยเล่นบุมามีมาบุกเลยเลี้ยมเอาใส่มอสูสามปีจีตาเรใส่เสียเรกูรอแต่บอกใจจานิจารีตุรีบ้าตัวสาวจ้าจีโลแต่เดินจีอันเนอโลโลเบมอสูเล็บชายาชาลาจารีตุรีเสียจอสูเฮนุจาวันจูเรจอสกับเชมเมกว่าแต่นั่นมันลงมาเตี้ยวสวยเนาะที่แบบจีลานายเนี่ยแต่บอกชีรับเอ แล้วงากันบ่ายเนี่ยสุรโชลานายเนี่ยจะได้เนี่ยแต่เนี่ยแต่นั่นเช่นนั่งมารอรู้แต่ในปอดจะลายจะมีอย่างเนี้ยจะเว้นเว้นจะเล่นเล่นเนี่ยขนาดจารอเล่าเล่าช้าช้าอาเล่าเนี่ยแต่ตัวเอง
ปูมามีเยอะแต่งานเลยลูกเว้นจะมารอได้สิตัวเลยแต่ที่ท้าเนาะหนูมามองแต่เดินลุลุจุยอะไรฮะในมองในใจอะมีสารเล่นปูมารอในจอจอเนี่ยเชื่อมโยมโยแต่เดินจะคู่ว่ามาปีมาเปลี่ยนในเงินตาสว่าเราช้าในใจมันจุยอะไรยาบารีเสียแต่การรอตัวเล่นสว่าเนี่ยจะมีกูใส่ลุทุ่งอะไรเดฮะจะเกิดใจบ้าละไม่อยากเอามันเยอะนี่เลยเนี่ยสิ่งนั้นเราเนี่ยเอาว่าอยากนั่งเส้นแต่ตัววาจิวจุยอะไรเด เสียจีอุ้มยันตัวยาแม่นารายเพจีเนี่ยจ้าจีอุทุ่งเชิงเลยเจแต่เนี่ยแต่เนี่ยเช้าก็สักกันเช้าไปอยู่โบราณรึเปล่าเส้นเนี่ยบุจะลงทุนแต่เนี่ยนั่นละก็รอใจเราสว่างเนี่ยชอบโบราณเลยเสียงเบาเกินแต่เนี่ยดูแค่จีริการอเปลี่ยนใจสว่างเนี่ยพี่ถอดตัวเลยจะเป็นไม่จ้าจีอุกังสว่างมาที่มันมาบุไม่อยากเอามาจ้าจีอยากจมเป็นลูกช่างตั้งหลายปีแล้วจ้าสุริแต่เนี่ยดูต้องอยากเกินมาชีเนี่ยจีสังอาจังหวะกับพี่ถอดตัวเลย เปลี่ยนทันหลายเช้าอาเจ้าเสียจีอุ้มยันตัวยาปะเขาว่าในกันเนี่ยพี่ตัวบ้าเลยเนี่ยสีสันลงสีนี่เลยลู่เลี้ยงก้าจะไม่อยากกูไปสู้ใส่จีเนี่ยกูมารอจ้าอย่างสีรองจ้าจีอาปานในส่วนในเช้าเช้าเย็นลุ่มยาวตัวบ้าไปมันนายเจ้าเนี่ยจ้าเย็นแต่เดียวปูปิโอมาเสียงเนี่ยลาบ้าเลยแต่เนี่ยจีเนี่ยวันปิโอจะขัดใจจ้าก้ารอจีทูลูเช้าในน่ากันเนี่ยจ้าพี่ลู่ลู่ใครมาสู้เรื่องตัวสู้ตัวลู่ จ้าจีอยู่จนทัวร์ยาโก้เปล่าตัวเรื่องเปล่าเรื่องตัวเปล่าในลมพิวจีสังอาเข้าผู้เรียนมาจ้ากูมาที่มันน่ากันแต่เนี่ยป้าปีนี้จ้าได้ที่เวจ้าเอเชียนจีจ้าลูเทนเนตัวเทนจ้าเนี่ยแต่เด็กอารอการลูการลูตัวเลยใช้อุ้มยันเลยเนี่ยเสียชัดว่าเปล่าเรื่องใจมันน่าแค่จ้ารู้ไปเนี่ยจะลงทัวร์จีเปล่าเนี่ยยังอุ้มส่งเจียมมาละ เมื่อกันในรายเพจีเอ็บจะกูไปสาวยามเวลาลูจะพ่อว่าเปลี่ยนยาช่วยล้มเมาเนี่ยช่วยผิวเมาโดนยิ่งกูก็จะเต็มสมองจ้าดูละสนวายล่ามารอเนี่ยเนี่ยสูนี่เอาหลายหลายใจล่าสุดรอจ้าอุ้มยูนวยเวนิพจารีโจจ้าเองจ้าเมียนจ้าเวนจ้าจะเมจะเตะเตะเสจ้าจีรีไม่ไล่เจช่างตีเล็บเชื่อไปอภิชาลีล่าสุดรอเชื่อคู่จ้าจียาอสวนจ้าเนี่ยจะไปล่าลูจุยโจลู โมนีลูดัวเซมอลูโมเนบาเวปูสุรากาเจ้าเนี่ยมาไม่จุยาเบเน่ยามีอาเอามาเวจุยาเรสุโรมาเตะกวยเจ้าขณะจะเพียวตาจุยาเรสุโรอธิลาอามาลาเลมกวยปยาจานเน่เนกิอาจะเนกิงกงลุลูยากูชาวลาเกเรอคามารอโซยังใส่ดีจีโซลาปยามาเรในสังมิโซเอโนเซมกังพเนจ้าแต่ที่ท่านนี่จ้ายาบารอเรทางกัวกูสะกูกุเน่เซนวายลาเชีย อุรุมเยียนเอาปากกันเจ้าเซนจูพอนี่เลยแล้วก็ที่ตามมารอเจ้าดูเรื่องดูเรื่องเรื่องเล่าชาเล่ากันอะไรเอาเล่าเจ้าจ้าก็รอเลี้ยงเล่าชีวิตสุรากาลกาวจ้าแต่ตัวอะไรยาเนี่ยตายเล่าชามุรีเน่เนี่ยเกินไปมาปงชาวนี่จะรู้ละกาวเอาเล่าเจ้าเซนจ้าวส่งเช่นไรจ้าจ้ามากูไปลงเงินเนี่ยไม่เล่าจ้าเน่เล่าจ้าลัวมาเพื่อแต่ที่วุ่นยาเนี่ยเล่ากันจ้าบัวแต่ที่ไปไรเด้เจ้าตัวมารียาเอเชงกาละกายจ้ามากันตาอเมิ แต่ที่เป็นยาจวนเจียจูบ่าเจ้าตมาสุริอาจารย์โบไม่ชวนชีมาจีชาติอุดูตายาเรื่องเชิงขณะกูจะมาเรื่องเชิงการเงินเชิงนิวก็ยุบยูโลแต่ที่เป็นยาจวนเจมุรีเน่ลงละวิริยาใส่เท่าโลจูจ่ายาระบะจะเป็นไม่เลยเจ้าปู่เจ้าชายเจ้าเคเจ้าเสียเจ้าโจเจ้าพี่บ้างกระดิ่งเต็งมีอาพี่จ่าเรจ่ายาอภูดันเจ้าเสียจะลงกูตาจุยาบุสุรามลุยบ้าบุ เราอ่านเอเชียนอุชินีพิโอเราจ่ายกันกูเลี้ยงเชื่อว่าเลยเกะเฮ้เราเต็มเลยเช้าไหนเราทบีเจ้าสิ่งมัวมารอยันในเช้าไหนส่วนเนาะมองทราบอยู่บ่าวีเอซูกลีเรียเลี้ยบจ่ายมาจุนี่เอเจ้าดูตัวมารีในทางจ่ายเจ้าจีต้องลงอารอนี่กันส่วนในที่ชินีบ่ายจะเพื่อนจะเพื่อนฉันเป็นกุญแจยาดูดูพอจำเป็นเป็นอัจฉริเจนี่จะไม่สูรีเอพเจในทางจ่ายบ่ายเจ้าจีจะเดมารอเอาเพื่อนกังสังอุดเดชิงอุจอทุโร อุจอทุโรอุสาวนี่เรียกเงาจันทาเอาไปเลยสิเจ้าบ้านสงฆ์เป็นนี่เลยลุยเจ้าหน้าเป็นเจ้ากุฏิเจ้ากุฏิเมียอูกุมยูนายเอากุเวมเมนเต้กุจอสียากุเมนเลยกุเจมเนกุลามุโรอปาเวลุยเอียเสียลังสิเจ้าตัวเราลงเงินเนี่ยอุรุมเนี่ยจะมาสิเจ้าเสียงเนี่ยเจมเจ็บผมมาเสียงเงาลุเจ้าเสียงชาจ่ายเจ็บเสียไป เสียงเงาเจ้าชายตัวเรียเจ้าตาเรียเสียงเงาเนี่ยมันจะไปรอเลยไปกองเงาปีเนี่ยจะเอ็งจำเนี่ยสว่างเงาลูเจ้าเสียงชายอะไรแต่ชาเจ้าจะคุมมารออุลามเนี่ยอุสานเลยอุตันนาอุโรอุสาวนี่เลย
เลี้ยงเป็นเจ้าจวนจุดมาเรียบเชียบไปเป็นเลบุเน่บ้านมองมิวเน่ตาเรียบเชียจ่ายกูตั้งเซงกูสั่นเวงกูอังจอมูกูสูนายกูสายอมเน่กูจอเวงกูจอเนาะกูอังจอมูกูตีหันอุมาจันโอปาวเวสุสุบ่าวจังตาสั่นยาวเชียบไปเลี้ยงเป็นเจ้าเจสุรากาเนี่ยเป็นกูรู้ตลาอุปมาส่วนเนาะเชียบไปเชียบไปอาจารย์ทว่าอาจารย์เนี่ยใส่เจ้าเป็นเนี่ยดูยาราบ่า เจ้าว่าเสบีสันนบีเจ้าสตุกันปองจูเรโซเอโนนี่เอาไปลิ้งเงาเสอเนตที่ใจเอริเจียอาจารย์ตัวบารีเจ้าเอาเสบีโยแต่ใจเนตจูเรตุเรียจูเรเจ้าชายตัวชาบิโยมีซาริโยเจ้าบอกกูเจเนตตัวเจ้าไปเลยมีซาจังกูสติจูเนสเวจิมบิโยอวิโกเจ้าบอกจะเจตัวจะเดนี่ใส่จันทร์มาเรียลงเป็นมันมาเรียเจเน เจ้าจะเดินมารอกูนิมิวส์อุปิตากูมาเมาสูรุกังสาวนี่อาเจจันตุอุเพียบเชื่อไปมูกังมูเน่มูเมาเน่ต้องรีบเชื่อใจกูทนจอกูยันเชงกูคนน่าวอุกเวอุสายมาวอุใจเป็นอุบาสันอุสาวเวอุอังเตงกูจะเมาสูกูจูไม่กูซอทงกูเดินทกูเจเน่กูจะจอกูป้ากูพิวกูเซวันสุสุบ่าวนั่นเซจอชื่อไป แล้วก็นู้นพ่อยารอจังกันบารีจังเทตอยู่นี่อาเจวันสวัสดิ์จูบิโยมาชูท้าวไปมีสารีอุปบ่ายในสวีเดจังอากูส่งเจเจมีสารเจเจนี่อามาลุยกูเป็นเมจังจีจะจังลงอุจูอาริสโรเป็นแบงค์เข็มไปอาเจเจนลุเลคอร์เจจูดมารียาแล้วอากูต้องบิโยกันกูมีเล่นใจอยากตลอดเชคข้าจังจีนไปแล้วเป็นยาเล่วิอาอากงคันบิโยกันกูยงซาลงนี่อาราบะซาจูรังชิบาตีเร จันทร์เอจูจันทร์ดูลูไม่ลูไม่จันทร์ดูลูจูจันทร์ช้างสูบีข้างในจัดดีเลยเกฮีแต่ในนี้ทำไมมีผู้จ้ารอกงจันทร์ดูดูเชจันทร์ดูดูจังบอจันทร์ไปดูดูลูว่าจะยืดจีบสิกรียากรอจะคุยแบบไหนจ้ารอแต่ใจลูกคนแต่ใจยังไม่แต่จีเอสาวเจนี่ยามารอแต่จีเรามันยุ่งในยาเรแต่ใจลูกคนแต่ช้างจีเรียลงปากการอจะเข้าจีสานช่วยบ้า จะเล่นโจโจชิลี่นี่เลยแล้วก็ยังแต่งชาวจะมาโมยเนาะแต่ใจอยู่รอมีอาการก็มาเทิดเพื่อพอดีแต่ใจจี้อ่ะเชนี่ลูลาเลยไปบอกเจนลูสังอาบังจูเน่เคเรนชนตันลูชนเทอังลูจะพี่ยี่ทุ่วไปจวนดูจะเพื่อมารอแต่ใจงาจังวันนี้เสียชาวที่ชิดเจนลูมีแต่ข้าพอดีส่วนเนาะแต่จงจีจีมีอาเสียงเปลี่ยนเพื่อพูดลูอับไปมีพอลายจูเน่จูไลเน่ มาจอดเรตันจังการอชนชั้นลู่ตันตีวิมพ์เชลาไปต้องเป็นสายเจ้าต้องลงอารอเจ้าจุดตัวมาจันทารียาเล่าตีนานเนี่ยชีชูทำเป็นสายปีนานเนี่ยตันจามีพ่อใจตันจามีพ่อเด็ดตัวมีพ่อจุดทุเรตุชูการเปียตุการเปียเนี่ยเล่ากันใจกังสาวเนี่ยชีนุจันต้าอย่าไว้เพลือสกับพี่สาวยังจีจัดเดตันใจนี่อาลงช่วงปีปีสาวเนาะจันนี่กงเล่าลู่เป็นแบงเกตมียาจันยาจ่าอีสันน่าชูไป เชื่อคุณเลยแต่ตอนช่วงเช้าเพื่อนยังตามเช้าช่วยยาลีบาบโยสุจารีจับเจนอ๋อมันนับเช้าเล่ายาเมลงเงินเสนอยู่ยี่นายจับไปอยู่สกาวันตีนั่นเองแต่ที่วันยานี้จ้ารอแต่เดี๋ยวกินธรรมะเดียวสาวเมย์มีบอกว่ามีแม่เจ้าทบไปเมย์จะรอเลยอีลาวีกว่ามันนั่นเลยสะสมชาเมย์ดูดูไอจ้าไอจ้ากูนิมิวส์สอนในอุปิจารุกังสาวเนี่ยอาเจ้าจันทร์ทุกพยาลุมยาตลอดเจ้าชิลยาจิมาบารี เจ้าจิมาเรอจวบอาการยังไม่ลงล็อกได้เอเทใช่แน่ลูกเราหนีบ้านได้เลยลูกยังนั่งเสียใจว่าชีเรียอาเจ้าจะเอาไปยาเจ้าบอกว่าจะไปเรียกกุยบิโอมาเอ็นนี่ใจจะไปเมย์ลูกนั่งเสียใจกุยบิโอเอ็นนี่ใจเทมารอเอเลก้าวจันทร์ตาจะว่าดูนับพัดทางบิโอเอ็นนี่ใจเซียร์เอเทกุยเนี่ยมาเอ็นไปเนี่ยดูนั่งลงทางบิโอเอียบดูเลยสองชั่วเนี่ยมาจะขี้ขี้ชิดแต่หนีเพื่อไปจะโนบ้าอุ้มยาออกมาก็บิดา ขมยาบยาเชียงใหญ่แต่จริงๆพ่อแม่จู่ๆเอี่ยลูกเจ้าสิลูกสาวเจ้าจ้าเรียนนี่ขึ้นหลังลำโยเรตันนี่จู่ๆสิตันนี่เล็ดชั่นลำเจนี่จู่ๆเอี่ยเด็ดตัวอุ้มยาองสุเรลูอาโจตันตันนี่กูเอี่ยฉันจะรู้ได้อุ้มยาเอาละบุรุษโจกันนี่วิฮิเจ้าจะลงมารอเชียตันนี่เนี่ยสุญญ์ตัวเจ้ามาเลยจันตาอุ้มยาออกมาอภัยมาแต่จริงๆพี่ลู จะมาดูยาเป็นเนี่ยเจ้ามาเจนี่เบียร์น่าจะมันนั่งสายยาสายจวดจะมีเงินจะจ้างวันจุ๊บอะไรสะพมุจิบ้าจันนี่ก็ไม่ยังไม่ยังเนี่ยเชฟอยู่ในนี้มารออันยังไม่เนี่ยชาเรตุเล็บเสด็จอันยังจีอันยังจี
Do town be your ma, a ya sharaba, a danzaro, a ya tama, do to ya to pee, then he say be your, a pure dazari. When he belays a dia, the dog dog to pio pione, zalo niaba. A galanya kale nemo niza, bobby your amount zada lubawe. Nya u guna imaro, me bonzi re mission yolare, minu nia, down lounge in machio. Lonzo ye ginsong nia lay, a jet da zenda rip to be your ingai zai. Eri maro. Zima she liani ye, the danzi to kua, daisy, don't long she yago, the lands in, shall lend be your lari. Till papi or de reji, shall lend nipoa, a drinko window, a lit dome, the coat de yaw ye, till anyway, she barore. Beset tone zagani, buagane to lari, menawa wine zia. Nemo ni alma, tail lamp we gama de ye. Daisy to kuya and nago, shall lend poopi oma, ma my lai ni ago when yalo, nini lade. They did a dan zimezo and all. Le pay began long rip a mana shinier, beauty wines and name, yes, seen a song guru, tailand way dreaming, I marry. That the wines ya, a ma yama kitany niagani, now go and ing is so light day. Nyan danswa ne potion ne, she not to kindly amaze ya, maybe my tikailo ne barry. Salam with the ne, one yot then, a sago me and beer now door, ah da nganga ne tonari at the nga, Jordan's ya babby. Udiaga unimuso ne go be daro gonsone, abjetin a pue ye, day deep to barry. Then the alon ye a leg on maro, do town be your apione, umya one, de poo poo ne, apio, how loony barry. Do na loa, that said the tello yanni say. That the wadi ya, de lo shani ya, do rego, suicide in ya, dokine a mezi uro, ne ma taulo, go go, don't be as you like day. Di maricana go go a dang a guila door. Kayo Shishima, Ligan the Dan Gwebi Dwata Gedu. She let the ya, Nigan Lulu, Liyama, sent down like Barry. Second, Banla Barry, the Dawazi ya, Loagane de Guru, Combian Daddy. The Badzone, Zalu Lai, the Dawazi ya. Umya Oye, Town Yet, Lo Yanye, Dugan Yo, Gaikelo, Shibarore, Dabbe May, Gonza in the Otari, Dugan Suro, Titi Mimi Magami Bene, Gonga Zine, the Long Tree Dwari. Pale pale, taza da taza za, papa dale. The goo goo de gaga, the wo wo de bong bong ne, at the ni sunyan ye soro. Dead on days a loa zenai along, amre than in a nula zari. Eyagani tata ze, at then zai out the kai out de. Pagoyo. Ha zai ve, zai he zai, zai umyao gai ne ye. Panza, why me panza? Sound it ogwa, the dealer taza he. Dead zan kimbo ma won't I need ze lo sunyan dare. Do go a cake and yard umia owa, zowland the za jongan ya, zowland the waye. Basagani lumia be day ago, sound two moon yozi, jumpian za doa be yo, a debia, lumia doa bari, za zinaro, ke tari gon sounde, a swan a tanga nino, where young donga sinipsene, za zia doda the zine, mea gai, mea jayene, boys and nipia mavi, the di tano. Go name yozo, go be daro ne yaga, gon soundi to cool, a lia like swan like ya. Zazi tanguro, ting le lade. Gonsaw ye zenny anana pago, go so tune, go den took a one bio, a senten, like bala zari. Zenaduria gonsaw ne ome etel shame your zazio, a champia ya damn you zari. Gonsaw gantai luli yoga, shoot ye she do like do. Wongane gargane sore at danzi, manpilate at danzi o zaya raba. Go name yozo, go pita, go so tone, go den to do liyada, gonsaw zero. Zazio, pong obi or pan like day. Zazio or sound ne pong like dane, a pianter cook and shong candy barry. Then a luriale. Zazio or peer do pee, panet do pan, zozare do zozane, shosha cut the barry. Zao down a pansinier, lu one, at the andere zao, pansy canayaraga, lomia lure zazia, do debian, go debian so the low, shong and taikan like barry. Zada the wazia, manpia then hang out at thani, zelan swan, a pujaya, lumia po zuzari. Zabe, zigua zabe. Zaya amshi, you got pita pita. Then dine to he. Do not to gua. Zazio sounde, oh be your pan like door, second by laube zabari. Nale on sane, he had say, shilling on cigar ne bionazia, cigar a pibianisha, not alone zan zabari. Lumiane zada the one to gong jungan niaga, town la mounti ni babi. Ero. Zada the wazi ya wong gane lu amya zaya, gong tang bio trouble la the lo. Wang lo manpi hang out day a bogo meow de dwari. De ye zembian bo bianza la ne, duya lu lane bo bio, debio contra dwari. Erin now do, amount to tape yagwe la bieno. Nyan lai de pitsin.
怎么好准备面馆专业表达吧嘞？这东这样路里亚罗多马罗嘞，咱只有妈咪来的一桌，早靠的都靠，早不早开怎样为账？我来都我去，你也都安你，我去开那都啊看是啥嘞？一等你啊，没收你嘞，在这没。咱们看中国一张张一样，路哪里是看不服是怎么嘛嘞？真的，咱走的这样变高比较难变嘞。我那林阿姐林奶奶亲妈咯，一上我们那也长得的话子呀，路里弯弯盘是要真正看伢人说咯，对了你爸呗。我过来再帮我打讲过咯，一摆路有啥必要，靠我该开不没？那送妈咯，路大路也空少呢，跑盘是要看伢爸嘞。路面上长一样，天冷的长。别出去吧！阿里路，乌龙一个阿老婆人一在，在乌镇也别哪个吧！连阿勇面等老婆呗。那年来说阿个罗，乌龙一个阿老婆干嘛的事路，咱们看怎样欧苏嘛办吧！水下走独立独立一边，中央搂着独立，在台湾人乌也搂着独立呢，说不定你的怎样来怎样吧？说阿专门是来独立阿龙啊，水下的独立，走独立独立，很低很远晒着独立的时候。真的讲，平平平平，老街早也来堵人说咯。伢把那有二十站的，新安路西门路说的路，等伢走路多尼安路，一毛站的伢吧。一边么是大，哎伊话嘛，阿叔妹，阿叔妈真的讲，真的讲，平平平平，老街内嘛没。姑娘呢，没生生伢咯，那么耍都耍大，是你毛能的吧？咱们看么，在外嘛，水井那家来堵人，水井内路虽然个来来了嘛么着。十个阿东就老干净好办呢，阿老没办办的老吧，水坝里面个人尼亚呢，特定有每面必要上坡伢的，水面个伢人呢，无论面干什么，第一场路是呢，秒必要拦完的，谁人嘛嘞，身上必要高上拍，可能一拍就看路，水面上有拦伢的，谁呢真正拦路嘛，面上伢是保路生的，水上水那里呀，一拍就帮忙真正的给了吧。一拍一下，我表拍，我看你有来东路也话的耶。啥来嘞？水山水那里办嘞？在那米山里过咯，沿弯路口嘞，水井边嘞，水马车不要弯入弯嘞，水马咯，水母鸡皮带松硬，水盆不打过太短路水盆呀嘞，不打那苏来的水呀，我要闻看你弄得怎么？那个我要不打开我咯，明年目前不背着嘞。娃娃听了你的，虽然是个下巴的，乐高我若真水壶越乐高，摸水壶越乐高，可乐保持一张洋菜下巴的，真的够你不然嘛？你那是有钥匙路，乐高伢来说说，别买伢了吧？刚你看那个一特白眼，你不如看我白吃一个，真的够也是你下巴的，水真老大了呀，没乱过吧不？但你一来得说呢，总跟你一表达了吧？拉拉爸爸，哎妈，爸哎妈呀，哎妈妈，没路没你啊！过来一表你呀个，是你某奶奶要弄，总跟你一模咋了吧？这路山山等你呀，一不不来嘛吃不喇叭嘞。毛毛妹妹呀，等等我这讲讲啊，一年一个一年二年够吃看你呀嘞。一个旅游不查旅游，够吃啥不你子嘛？过来后呢，是你妈妈生的哇？一路话来讲些，都说一个旅游要有什么咋路，南岭南爷说呢，一整个味嘞。原来都是人家的嘛咯，等在工人时的，过来俺们里面个，早着的都是么好办的，照样的嘛是你的，而应该留俺们那台呢吧？阿母啊，都好你母咯，那爷爷里边阿家里呀，并不敢打人，自卑家的，阿大姐那个咯，干路差不要看看呢，路见你把老面不要爱里阿妈咯，真的没对人来洗茶吧的，而照样这样啊，你咋样说外面真的工人们来找？真内容一千公鸭热咖喱，乌鲁面皮呢？你啥帮家里添麻烦呗？前面吃不了，明天早上六点，伢们出门一边一，当伢人马肉上看时，乌鸦是做米当时话，老人讲也真内够麻烦。乌鸦是做话真内够老讲呀，人内嘛奶奶来说话是，那搞侬一个边一的，姑奶熬侬话肉，隆隆冲冲来一下，现在很远来看没三样肉，不表心皮巴的。阿等阿婆在嘞，问阿等过来，怎么不让咱也买嘞？因那样过咯，不可得。虽然够得等你不必要在的咯，个个年数嘞，门皮阿等过来咱也别买嘞，买新鲜呀。早出一边路冷路冷的咯，天冷不阿等你嘞，咱也来说咯，别也看你，姑娘，姑娘啊，
Agent Mudrune, two light day at the Nzio Zayare. Gunaya, Tawaula. A bit my by lamb the uno ne yell gone ye. Bama mo bagua, Tazamo door. A bit my bag on lamb the uzo ziae. Ha? Gunaya ye? Ha padane. A bit the wire, Dane Zio Lawazi near Bodo. A tem my taste to it, busy busy eye to pion pion ne pioza gone. Gunaya, no la be a na. A being other the wazi had to goo to gay gane. At them you be got any, Missy. Missy, you're a panda, ain't he? Betty Malay, Dogona, are ye? Demalay, did they then show no rabbi? Demi or demi? Demalay, demi, show ya. Good night, our Lenay demine. At then Zine and Toby or Dio, Nayan a said Zaga, Nini Jay and Milan alone do ye. Ha! Die, Missy ye. Eh? At a penny looks amle good night, ah? Dalo Suro, Missy Saya, he gane and woods are like day. Good night, our girl, demine. Zazi lo shari bago leba bio, tolo zinia, zada the wazi zura di santa wabi. W may, balo lo baga yamale, madrina mo, zazi o, tau lentham ya, zau bio doniari. Gunai ah, penny lo zamale do. Malamatiu he, moa lemelena deu. Zazi a roman pia, set dice o the lo hang out bio, the bion bion de bong bone, dango, swaya like ya mari. Zazi a bobio se sulare bome. She did the wa daga go, Ninny ya ba jenny, Salu ala majab sinny. Low bound dog, good night on ye. Woman in a messy. Dillo me, ole ogwa. Zashi mena ya bago, zo ya jaya nipsigwa. Dillo ne game do saw ya, mena mullin di saunabo. Nito lies or no, Zaya totama bagua. Dod the bobe do, aim was simply lumam yari osawe. Get tagua. Good night on, and now my jejin we own a neyansi o pate. Be an out of the bouty. Masses a yale, Tamens up a gun in a pipa. Dagari o zahiza. Get up our own, zai zai. Get up our own, ya. Zai, yo, zai. Zawin, nebby, zawin, nebby. Good night, our name, Messay, say, Bazaga. I'll go or hear a goony, zawi, Berlin corny, panqua, de oo, da oo, da buriba, maza, a go lone pipa day. The quanqua, the pomo. Darn it, sentiment, the yaw raw. Dobby, we shy ya, don't ya ne. Sweep you up the canny yaraba. Zada the waga a danza roma, mago to dobe ne yin zada the low. A shizzi I shall need a limb of yale tonari. Pale he, pale. Do lavi gua, do lavi. Why pa he, pa? Do ya nip ya gua. Bony diza. Bon dear the walk out there, or a hit the attending it a do. Nelly lajua a dumaro, joa dari, beautiful lazari. O hit town lanzari. Zada the waga, a sasha, a jaja ne a down down loo pillow. Luther knew let die up than ane, down ya anama shinny ye, down gong boguro, debby of ye. Bibongaro de azaziava, Luria now got light, Mount Tolo, Sugar nebbio de pipize, lowly lowly nebdiniare, a dance aroma, Ponzo Doria way up yaldari, Zazia, Bonshaw lo drop ya mabi. Tangua goes a gogune, send a while go yet. Damakanzi or Osua, Zada the wazi miazwa, say now she beanie by. Yunayale gunirine adu, zapam me, pee up beanie babby. Name ye anaguro, zanti yaw, cambo, a poor equipio, say lope me, a down to mla deu, a yip yet, loop and sing more barry, shenile a poorya terman be your lazari. Zazi damsen naga, tell yam yaw denu shall love ya marry. A poet of where maro, damakan, zetini gowns are udden pinny a poor winnie pinny zari, mammy ow, mount tonji, damakan a jam meet a puega. Mount Zolwe, Mount Dantown, Mount Sunwe, Debonsia Ujemu, Demerone, Shed the Puri, Shebo Liri Abawe, a Puri Muso. Nelly Lanjuagoro, Manet Willy Willy and Tama, Santin Tokwa Lagibari. Nelly Lanjuagaro, a dangy wheel or Timmer Tabame, Loya Maya upset, Jodin Biro, Tula Gizaraba. Za the dingo, some sample it. Zazia come out dwelling by. Manet Soso Mabe. Lena gozi gai lo damakan yuagani tuna gizari. Shui sha zao du, miza bone goro. Degui deba, pezo jenya, nan nan lai shua tego shabdi. Shua tego yau yam zi, depa ishua a piaga, sunyan swane oni at the new a dina zayare soro, abdi la mire. Hopsa dale. Zahabia za, zaho la bamale. Ho dao gomu a poso dore wen lobby. Tasso eno yizi a hit. Shua daria. Udin pain a poy with these Asian jarry. Down yare when it a down a lay. Trip deep bonshaw dry a tea, a sagani a song the yarrow. Udin piru a poya. Zah the din a dra,
อันจ้าตัววะบีจันเน่จามะคันชงเน่จามะคันตัสสะคันกูรอเจจินอาจารย์จ้าวูสิ้นลุดเตโตดูบาเวพงสุโตกูเลยโตจาลันนะเตกั้นซองจาเรลูอ้อจีเน่ญะจิมะเป่ซ้องจีเน่จาเรพงสุโตเน่นันเน่ลายชวาเยตินจายกงเป็ดเตจองกงปอมาติชิยาบาจาตะตัววะกาลูมะเรซูรอจองยาเจ้งงานเน่ตะเซ็งจองกงปอตะหยอดตัวเรคามารอเมญญิมมาเว ဖုန်းဆိုတော်ရဲဝန်သွားတာကိုလည်းတိတ်တိတ်ကြကြကြွရတယ်။ရွာသူရွာသားတွေပါဝင်တဲ့ဦးတင်ဖေကောင်းဆောင်တဲ့စူပေါင်းအင်အားကချောက်ဆယ်ကျော်ခန့်ရှိရဲဆိုတော့နှစ်ယောက်တည်းတွဲနှစ်ယောက်တည်းတွဲစီတွဲပြီးတော့ဖုန်းဆိုတော်စီကိုဝိုင်းရံထားလိုက်တယ်။ကြားတဲ့တော်ဝါနေနဲ့ဘလို့မှထွင်လို့လည်းမရအောင်စီစမရတယ်။တွင်ခဲ့ရဆိုရင်လည်းအင်အားနဲ့ဖုန်းဆိုတော်ရဲကိုမောင်းပြီးတော့ပြန်သွင်းတယ်
ยาเจ็บขาบุเลยมาจ้าไปเจ๊เจนี่กางซาอุจจันพิยาซีซันซาชิอาจุดเดนซีซันมาเลยพงศ์โดโรลุยอาเมียเมียเนมวยน่าชาโรชาเมย์สวัสดีเลยแต่เนี่ยแล้วเนี่ยจีเลยป้าบุลวัดดีเลยแกน่าทำจ้ะลุยอาแล้วเนี่ยเอ๋อกูจีบอยู่เนี่ยอยากจะด้วยสิพงศ์โดไว้ไหมแต่พอเนี่ยแต่พอยาวัดจะเป็นเราไปกว่าไปสิเนาะเจ้าเนี่ยจำเนี่ยบุเลยลุย นายอยากจะด้วยอะไรนิสัยนี่ยังไม่เนาะจ้าเนี่ยแหละจ้าเนี่ยจุเลยว่าชนในเนี่ยจ้าอะไรเลยที่จ้าด้วยจ้าลูกจีเนี่ยลุงเอ๋อไม่อยากไปอยู่ด้วยจ้าทุนลายส่วนใหญ่ยังใส่เจ้าขบุไม่เข้าผู้เนาะจ้าแล้วว่าชนในเนี่ยไม่ใช่ใส่เนี่ยจ้าทุนลายส่วนใหญ่ตอนนี้ต้องมาเช็คไปไอ้เจ้าไม่เอาส่วนพงศ์โตเรียบเจ้าวันยังอบอยู่จู่ๆสาวไปอยู่มองด้วยจะไม่จ้าจีนี่เนี่ยทุบยี่ด้วยส่วนเนาะลูกเอ๋อเนี่ยไม่เพื่อน
ဥဆောင်ပြီးတော့နေရာချပေးပါဦးမောကထာဥကညုံစီမံလို့ဖုံးစိုးတော်ကိုရောလူအင်အားတွေနဲ့ဝိုင်းပတ်လိုက်တယ်အဲ့ဒီနောက်အကအကွယ်တွေကိုမျက်ွယ်ပြုတ်ရင်ရပုံရှုနေကြပြီးရဲ့နောက်ကြားတဲ့တော်အောင်စောင့်နေပြန်နေကဲဆရာလာတွေ့တနက်သမားကိစ္စကိုလည်းဆရာပဲစီစမ်းမှာတက်မရောမှာတက်ကြပြတဲ့ဆရာလာတွေအားကျွန်တော်ရောရဲတပ်ဖွဲ့ဝင်နှစ်ယောက်ပါဝင်တနက်က6လပဲရှိတယ်ဒါပေမဲ့ဒီကိစ္စမှာ ကျွန်တော်ကမဟုတ်ဆိုးနေတဲ့အပြုံနဲ့တော့ပြထွက်တာမဟုတ်ဘူးဆိုတာကိုတတိထားရမယ်။မော်လူဒူမော်ဒေတာကိုချောက်လန့်နေရဲ့ကြားစိုးကိစ္စကိုရောမြို့နေရဂယုပြုတ်ပြီးရောစောင့်ကြည့်နေတယ်။လူတွေကိုအထီးအခိုင်မဖြစ်စေချင်ဘူး။ကြားကြီးကိုလည်းမလွတ်စေချင်ဘူး။ဒါကြောင့်မို့ကြားကြီးထွက်လာမယ်လမ်းကြောင်းလေးနေရာလောက်မှာတနက်သမားတယောက်နဲ့ကြက်ချိန်နေမိသက်ပေါင်း300ကျော်နေရာခွဲပြီးရောမှာကင်းပုံးတဘောမျိ
ကောင်းပါရဲ့တမခါတောင်းဝင်ရှိရဲ့အဖွဲနဲ့တနတ်သမားကိုစောက်ရရအချိန်ဆွဲနေရတာပေါ့တဆွန်ရပါပြီရွာထဲမှာရှိနေတဲ့မိမာနဲ့ကလေးတွေတက်ကြီးရွယ်အိုတွေကဟိုဘက်ရွာပြတဆုနေကြတယ်လုံကြုံတဲ့အိမ်ချက်တစ်ခုခုမှစုစည်းနေကြတယ်တအားရောမစုညံကြပါနဲ့ဈာအနေကြောင့်မို့ဘယ်ဦးမှလည်းမထွက်ကြပါနဲ့ကဲတနတ်သမားတွေအဖွဲနေရယူကြပါစိတ်တန်လုံးအတန်လုံးရှိကြပါစေ တခဏချင်းမှာပဲအစီအစဉ်တကြဝင်းရလိုက်ကြတယ်။တနတ်သမားတွေကကြားထွက်နိုင်မလန်းကြောင်းလို့ရှာကြံလို့ကင်းပုံးဝင်နေရယူလိုက်တယ်။တချိန်နီဦးတင်းဖီနဲ့တကြဆရာလာတွေတို့ကလည်းတနတ်နှစ်လက်ကိုပင်တိုင်ချားပြီးတော့နှစ်ဖွဲ့ခွဲလို့အဝေးရရန်ပြီးတော့တိတ်ဆိတ်စွာနဲ့ကြီးကြက်တယ်။မနက်ခွန်နိုင်လောက်ရှိနေသေးတဲ့ဆိုပေမဲ့နင်းနေရတပွဲပွဲကြလို့စောင်းတွင်းနေမရမပေါ်လာသေးတော့နှင်းမြူတွေကတိတ်သေး
ကျန်အေးနေမုံနေထဲမှာတော့တယောက်နဲ့တယောက်ကြောပေးလို့အဖွဲ့အစည်းတွေကိုလက်ကောင်းထွက်လာမလားဆိုရဲကြားတတော်ကလည်းအတူဂရုပြုပါပါတယ်အသက်လည်းမထွက်ရဲတယ်လို့အမြင်လဲမခက်ရဲရဲ့အတွက်ကောက်ကောက်ကွေးကွေးနဲ့စောင့်နေကြတယ်ကြားကမြန်လာရပဲနဲ့ထွက်သွားလွတ်သွားမှာလည်းစိုးရိမ်ပါတယ်ဒါမခက်အဖွဲ့ရောက်လာစေချင်ပါပဲရှင်းနိုင်ခံမှာတော့လေးပြေးတိုက်ခတ်လာတယ်ဆိုတော့နေမြူတွေပြောက်ွယ်သွားရပြန
zani ya duriya kai kai domya pini zi babi. Awaya dambalani ne zayari. Damaka pwe tita lani babi. Tatini utempi ne tatasya la duruga. Sunya tani zamu zazi lemti mao soye nane. Dao sembiyo tuzu zavu the tempo yabjane. Ponzo doye down ti machine ye kalaya shisa tauga. Damaka. Tessakamu, Buzi son, Une apueguro, Ea down denswane, Duyare soro, Ute mono atadare.
ပိုးရီစောလွင်ဦးနဲ့အတူတက်မတော်သားရေရဲတက်ဖွဲ့ဝင်တွေလက်နဲ့အပြေးစုံနဲ့ပေါင်းဝင်လာပါတယ်ပိုးရီစောလွင်ဦးကတော့ဦးတင်ဖီနဲ့ဆရာလာတွေ့လို့ရဲ့ရှင်လင်းတင်ပြချက်တွေကိုအသေးအချာနားထောင်လို့ထဆုံရင်ကြားရဖုံးစိုးတော်ရဲမှာရှိနေတရားပေါ့ရှိရတော့တေးချာရပေါ့ကျွန်တော်တို့အားလုံးလေ့လာပြီးပြီကောင်းပြီလေခင်ဗျားတို့ရဲ့အဖွဲ့ရိုးတေးတေးချာချာတတွဲချင်းတွဲထားလိုက်ပါပြီးတော့အကာအကွယ
ตัวหลานลูกชายนายมันเล่าป่านนี่เล่าว่าเนี่ยเรื่องนี้ไปมาลูกทับโยไปมาทุเรศตัดที่ท้าบ้านลูกจะเจอแม่ตัดที่ไปมาแต่สัตย์ที่มารอจะเพื่อวันนี้ไปกูเล่นอะไรเดี๋ยวเอาหน้าทางจานอ๋อจ่ายตังเจนี่อาจารย์มูปีดูลูดูสู้ยังไงจ่ายจะรู้ไหมดูเย่เสียบอยู่หามูจีข้าอยากเอากระทะเลยเอาไม่ใส่ปุ่นนี่เลยจ่ายจิ๋วเลยเช่าลูกจะขยายเก็บปุ่นเลยจริงจริงแต่ที่ไปมาจ่ายอากูรอดีใจอ่ะ จังบัวพงศ์โตเรียมาเป็นมีเนบีได้จ้าพงศ์โตเรียโอเชียมจันบัวยองวันยังเชื่อมจะไม่เชื่อละเชื่อมาเลยจะเพื่อวันนี้แต่เขาทุ่นลาบเลยตุ๊ดีท่ามารอแต่เนโก้เอเชียมาเจ็บป่วยจานเนทิดาจุยมาจ้ากูมีมาติดสามเจ็บป่ะเบย์เบย์ยาลีบลีจะมาวันท้ายลุยยาชินีเรศราเล็กยูไซเราติดสามยูไซบุลุเรจ้าอุ้มยามาติดสามเจ็บป่ะในยองจุยเชื่อมจันตัวป่ะพงศ์โตสุรอัจฉริยะเจ ตัวอย่างเล็กๆเด็กๆเจนตัวเด็กๆเจนเชงอารมณ์อาตาจักก้าใจอาไม่ใช่ใจเป็นจิตใจจีสุราติดทายาลาเวเกษียณทั้งบุษยายทาวิวาเชื่อมจันเชลเลมโบซิจมาเป็นเนาะพงศ์โจจะขายวันเช่นจามาเวอารมณ์ลุเนจัมโรดาริยาพงศ์โจกุสันเดชเชื่อมมาเลยมันก็น่ามารุเนี่ยไม่อยากทุ่นสามจุลามาเวมีเนี่ยอยากเล่นบ้านเนี่ยลุดว่าแต่ลุมีกุญยาเล่นเล่นปีตาลาเลยจ้าจี้ ว่ายังท้ายลุยอาลงอะไรสิ่งต่างๆในอดัมทวนยิ่งแต่ลุสงสัยในจาวาเลยอาลงยังสิ่งต่างๆจาวาเลยสนวายลาลียกันในซาลุตั้งใจเกเรจ้าโซจิโอพมิเศษจะมาเลยจีนันซาซาเนียเรสโรอะไรลุจงใจเด็กขามาจ้าจิโออารมณ์ไม่เป็นจาวาอู้คู่ขามารอเอเนอาเนยิ่งยิ่งยุ่งยากจ้าพันบุษเซนเวนียาราบะ นั่นเนี่ยไล่โอกาสอุกเงาะจุยมูกูมูเยอจังสียาลีกุดดูเรกุดติงจังเซมูกูมามาวมาสันเรียมาเป็นสุเสนัวชวนคนนี้เพื่อเปียโนบุยโซเลอุรุอันนามาลูอัตโลซีเซนเปียนยาตโลไม่มาเรกเลียรินเนตจิเวอริกาลงจงยิ่งอัจฉริยะทิ้งได้หนีใจเดี๋ยวเนี่ยจะยังลงยิ่งอัตโนยาจริงใจยิ่งตันยาบะบุยโซเลอุอารอกาบายตันเนโกอัตเนกายโล พงศ์โจจะคู่ลงกูชงงจีนอะไรเจ็บบริโกเลนเนโกซีเนเชมเอาเจนโลนี่อาจจะไล่สีปีเรนเอาโจจะพิบิจันเชโกโจปิโอเชนลินใจเจ้าจะจีอุ้มยันเลยเนเจ้าจะตาเอาโจมัวรอปะคงจันเชนโลพงศ์โจเรียวสามปีวันเนไปเป็นยามารอในยามจุ๊บเจนี่แต่ชาอพยพเรนเนเชมเอาเจนพิเศษบุตรเจ้าจีเลมจอมิเศษบุเลตติดทายาบยามาดีเลย ย้อนสวรรค์จอลันตัวเรศวรรณมาเรียนลบจะขนาดไหนมาดูดิซาจีที่มีไหนเนี่ยเอ็งเลยรับไปจะต้องมาต้องยันต้องตั้งนักกูมาเรียนมาจีเต็นทบิโอมาจะว่าไปบิโออันตันทายมูกาวตาตั้งใจจีกูมีเรนเนอเอาจอมูเยียบะนั่นแหละกว่ามารู้สิอาจีแทนบุเนอจุ๊ยสิเดลูเบบะมาตั้งใจจีอุดันชนเนตั้งใจกูจอมูรู้เพื่อชีบารีเอ็งลูเนี่ยเพียงแค่บิโอจอเนเนจุดที่พงศ์โจกูจะวิบิโอชาย ลูริจาริมาอาจารย์จึงสั่งผู้นายเกเรจ้าจิโอโรดีดจิมาลูริเล่นนาดีจาริยาสั่งผู้นายบ้างไหมล่ะนั่นเล่นลายชัวเต็นจางกงว่าผงโซโตจิมาตัวเป็นสีเหลืองเดียวสามเป็นเนยกันเป็นเนยจามันนี่ขอพิเศษเป็นเนยใส่อลิซาบังเดียวบางเป็นชงเป็นสุยเป็นเนยทูบิโอสวานเนยเปล่าเปล่าไปแต่เงี้ยแต่มาสิงห์สั่งเลยมีเจนี่ยา จอมาเป่าหน้าชุดเดียวแต่ส่วนใหญ่มาเลยแล้วเขาจะพามาเกี่ยมมาเรื่องการเป็นเนี่ยเจ้าสาวเป็นเนี่ยอุ้มสุนัยไปสุพรรณบุรีเปล่าเดียวเอาใจฉันเนี่ยพงศ์โจสุรโลชาลุ่มลอยบ้าบุปลุกมาอัตมาทวีเสบไม่เล่นไม่ใช่ลู่โจลุ่มไม่ใช่เป็นไม่จ้าเนี่ยเราชาวมุนีอัตมาเป็นอะไรเจ้าจะเนี่ยงั้นจะเนี่ยกูรอเป็นเชยเนี่ยนี่หัวจ้าลุ่มช่วยชาลุ่มนี่ไปจ้าจะเนี่ยหัวจ้าไปอยู่โจวิชามชามัวเนี่ยตายเลย
Shani, need I loop your mamma, Manasse and I quarrel, name me a woman papa po trella babby. Ponzo dorema, don and eduri, papa leani, something near duri a drap, mean that ten dapsalari, Nyangwea le gala babby, carinzo and all. Nele, son, I am a near my guetta devu. Double may, near bushane a do, do do, bimba murizo, to regard the pine pine zalo. Ponzo doa, zebian lone a drap. Don and I got an ivy, Yashinibus over me, so lemma than I be, Zale Madrid de Babu. Say, udan to a mobina. Jet at Zaguzo moa, Tweedy di Zani, Jet at Zazi udan tongue, lay than do do name me like day. Udan to what dunions on it. Mora bogua, male be manibi. How barry? Neighbor boo do do niare soro, Jet at Zagumus or let Turiga yo see lo, ben mani babby. Jet at Zazi udan tone, Jet at Zazi zo moruga, came in yenny zai to rips and low, a dwelling yi zai. Madame Gala Maro, she need rips and lazame, bogory lips your barry, she need log out when you look at mo, season tanzaraba. She got the yalam maro, do do re at the knee, the job yon it zai. Ho, a tanzarabe. Ta za so do do re at the me. Jelly map the nail no? She got the yapapele my lure shire. She did the goose or mo yaw, she did the tea, Udan toma, riperio, bocomo, taupe yaw, a dente latte. Tell Pialo shamu, come moa, bebago udine, ten not matin shala, matin sala babu. Do ye, bebago, shrini agua. Tenero, bebagani, but do a dwelling siye. Udan toma, a dang is an lie. Daga siye diabe. Ditain maro, she do you guide donya kanga, ponzo dog or wing and tie through ye. Then or then is soon yandore. Season down lay a bome, walk out there, then bone dear than in it ado, soon yan swan it or hit than the yard, say long swan hintanari. Boy saw lay oo season like the mabe, ponzo doye, label domongo, shilling nigger is over me, zazi gurum do babu, done it, shibaga, do be all, tell them be like it. A gua we guide don't yard a dream, zazi ya. These are about shino, ne wet shall dainy bone mabe. Ponzo do is on Dorane, Lutra Donine. The neck guy, Dorne Nedurine, this our dream of the Doma. And yet, years of me, Tata Yensai Niole, Maluema to Don Yabame. At the Niale Sunyan Swane, Botanese, the neck guy, Demero Darine, she had double when it Dorne Sharp Willow, Dorno Gere, Ponzo do Guru, Jordari, Zendaria, Dale, Watson, the nation Linizari. Matengare, Tongbo. Suto neuro, Lenny Watson in it, two sides, Darine, coat it, Pessy Zenny, Pulo Niaba, Aloyasi Timaro, Zazi Lodoy Lutene, Dabba May, Zazi that the gay she is, oh ye, Zadrene, a dim yalo, a tenya, Manessa the night, oh baby, Damakan, that's a kanga, that's a zi uke mauni, that da putaro ale, zi two tie, the natio, the dine gailo, a myani do, Jemount Dambio, Donne, Doshenari. The ရောနယောက်ကစက်သားကြီးရေဆိုတော့ပင်မနဲ့လိုမတင်မင်းနဲ့တောင်းဝင်ကိုကြေးပုံစွားနဲ့ဆောင်ရွက်ပါတယ်။မကြခင်မှာညာဘက်ကတောတိုးတန်တရှဲရှဲကိုတော့ညင်းသားစွာကြားရတယ်လို့ချုံပင်ဖြားတချို့လှုံရမ်းသွားတာကိုတွေ့တယ်။ညာဘက်ကိုကြည့်လိုက်တော့ရဲစက်ကြီးနှစ်ယောက်ကလက်မချောင်းပြရင်ရလှောင်ရှားမှုရှိရနေရောက်တဲ့နဲ့ပြောင်းနေချိန်လာလိုက်တယ်။တတိထားနေတခုခုပဲဆိုင်။တကြက်ကြီးစရာခင်မောင်နဲ့ရဲဘဖူး
Atin Tashi like the low, Jebo Putaya, B.A. Chowset though, Mountain Rapid go pick up, Atin any Tama tie. Every now door. The people in Risha Biane, Tombini a drink or do like by, Tony Jamo, Zaji came on a Jebo Putarua, Tin the Lock while with the low, Putazia, let the Kemia, now Jazz and Niki by. တက်ချက်ကြီးစာကြီးဥက္ကမဝတက်တာဖူတာရဲ့တက်ချက်စောင်းငယ်ကြီးရတဲ့ပြည်ပြည်ရွှေရှားပြီးတော့တိုးသွားပါတယ်ရုပ်တရက်နေအရှိယအော်ရဲအတန်နေထွက်လာတယ်ဆရာကြီးဥက္ကမဝအတန်နေကြောင့်မို့တက်ချက်တန်ကနေဖြစ်တယ်ရဲဘော်ဖူတာကြီးချန်ကနေအရေးရဲကွာဆိုရဲစိတ်မရှိညီတိုင်းတိုင်ပေါ်လာတယ်စောင်းနှင်းတွေဖြစ်တယ်လို့နေပူရှင်ကလည်းပြန်နေမွန်တက်ချိန်နီးလာတယ်ဆိုတော့ပို့ပြီးတော့ဆိုးလာတယ်လို့ချ
Pamam Saya deo, one by gar sada loops She thought of my loo sick guya be me, she go cue sign the yarrow matapu. At the near cellar bolari. Or he dead than it out, that jazzy ukimawa,
say me she the low. She'll do and be a now, the neck guy, less a ning a jone dwari. She'll show the year a door, Nenagale a tea. Hazai. Say Tema at them a treasure like Java. Sago while she near Gawine, Nelon Pupu ya. That's at you, sighting it the low. That's at the ya limitima towns or all. That's at do with worry. Zaine. What a pian agua. Then in a piece of the ya jono lo bounty, ponzo quimpianzi ya. Onions on the coops anybody. Zaya Santin lo shalavi. Zaya. They long swan a hain them bulo. That's at the came out tango. Limian swan call all my day. Zazio do ya ting call all day ting ya to carry to buy nebabe. In my damn am yen san lone. Zazi ukim manga lampian lo. Shay and worry. Do ye. Show dear shay and lo shamu reza. Zazi ya paper lane. Zazi ukim mango piangane. Lambi or shabo door. Zazi nobjan shami penizari. That's at the ukim mawa the digo lamelo babu. The bing at the bing was swag and lo moso do top tiny. The palips and ede. The babes at the ujabo put da ya. Zahin than zio yo dear zaya rane. Jidri mamja rapids you at the gang lo. Sia jipsha dead do see you a pinoa. Do do be ye. So near to tat the lo. Sia it out, said say, Mishang my mau. Sia the dita. Zazi ya. Show twinny at Tony Zaya gang pubio. Turn la bari. Tayashi near Dazza Zigoro, Zaya, Mampila ya call of day. Dazza Zi Kimawa, do tout Taya Gani, Gabai the Nago at then Tay Lo Gaine. Sata say, Yau Za say, She Yan say, Aunai Lorin say, Adi, the dean say to you, Susie Nami said day, Siazi Kimawa, Zazi or Madame Major, Shen Simon at the May, Zazia, Manduelo, Hey how day at the Nazine ado, Awa Nansen Kanago Zia, Label Mamma Delari. A swango hub jenny at Jabs at the yard, a swig up a pointy baby. Label my web jenny at Jabs and a may say she out the yard, a dina dreeny yari. Dads at the yard, a digo the dinner to ten yard. Never let you go, argon, guilo, then a bian ye, calogo, roco sway laddie. Garbai then a bian wagani, pietra dwari, ziburiga, jazzi, a mazy alma, lay a binne, shimba tail a drain like team up the dwari. Garbine season are a drill like Jacket and Kenny, I jazzia, neighbor buying a lady. Zaya, Mibian boys out there dying. At them a trotty minute, celebrity or shampoo do Zabari. Dazzia let down be kidakana, Zeddi de Dwari, Zazia. Why are tolo guys in a row? Garbine the nene. Tobi or Jibber, Zia, my trouble, Zia go nibi. Arimaro de babes that day, Jabo put daga. Tony, you do it be your jamari. When I told you, guys, when he is anti or raw, Jizan go no, now so no so penny as ya, you came out, pyongane, drink a yarrow, Jazzy ya, sia in a, the down no mamma we all. Nyangoya emadema tail and sound yon sia babe. Jazzy ya, three in a, shreds or I tone the low, sia came on a little tree in a shrin in a. Shiva put down garro, be a top set though, did the remount their rap in a, Tobio, chain look to carry the tail like it. Be a top set though, mount their rap in a, In a bientan swan, a zipurigo cartel pin like Danny, Loshaman Danny, a jazzia, the sister Kaya Lunay the Dwari. She will put out ya jazzy or boy, they pick a light down, down Danny, jazzia, the machine or rubber. Jazzozia, my sir, they nobby. Say, save up your daddy, nay. Put dying, a bomb set all. Zaya, they will not hate. They don't be say. She mount Dello, John and it died, the neck I shave or reconnaughting. So we all she not jar the low or the nilly soon and worry. Zai Devi, hey! Zai Devi, hola! Hop your light, hey! Dwes of Zai Devi, hey! Ah, long pure shrimp you do, Dwari. Lea de la Tangua goes at Gogune. Lulaji nea, Nyashin I can on his sagage, Downsenge, Zazo dea, Lumiaswa go doka bekeja, Shane, Goya de la, the Tangua goes at Gogune. Sena I maro, does a canja da babby. Misa let they know babby. Tauja, Nanya canta, Zaris over me. Damakane Morde Daga, don't look some town, lo joke up big gary. Dwes of Zazi called Zazozia Akuro, Mordu Mordari, don't yamugo at the ne, canna song by a tea, canna yababi. Morde, sunnai maro, Zazozia, did the Yashi Kebari. Nan Nanjua maro, Demaro, shed a puri, Tetini meet at the puene, Jua poisiri, morning at Zindari, Subang in your mood. Why won't name Murizo, Zazozi, omni nagibari? Zazozia, Nanya, and it's how you a drain. Lutau Yago Gaiswe, loop, didn't answer, Daya Yazi Gibari. A neighbor, my share, Ludugo, and now share below. More did thou, Lila, down Zan Gibari.
Nema Bonjalo, Nyanya Dama Trello Lare Ludwigo, Kai Swebi or Sote. Lagan Zaya, two Samari, Dabbe me, Zaya Nazale Mahodalo, a Shinzi Zale Mobau, Dame Zazia, let the pup that da the money, a drain to re, let the pup that Zaiva. A me piaga nayam tia shut down la shibio. Zagaro imadema zibari. Go down Zazi yawe, Zazi muva. Luzi a down, shut down the twa shi Zazia. Babjalo in up your quibio, Lugo, Gaiti lo Madonna yarale. Lugo days only debaja magana yadale. Nema bonshaw lo yama balo downsay yadale, sore, Bailey megonia miaiva. Zaziaro, candy neighbor garnets on lazim piadalo, Lumo sore a towns up the day, Bilo corre than yane, towns out meetin, Pinamari. Towns out garni, show yin gaya, baby lagawa garni, did she be or zenny gayaba. Then yet towns out hobu so and all. Them ye mats all are at them any, sitting jury so ye poor on so mava. Them ye are, surely there any windy, now so, baby luck out with the toyazema. Then an to pit a low majore, thou saint don't you rego pit out quays a nine nagaro that they babe. Be then ye towns out got a tin nabby, don't be there in ye jirine, loan the den, mamma a sweary bashibari. The cat the yuadi, mizarine, bomb pit town mari, am you the me though. Sabina de Galit the Bomuba, Zazie, Bebella Guro, Diti Baba Nemi, Bomabe. Let the permit Zazia, and Ajelo, Nimagamsano, are in the Gonkanze, Dweet Longaze, Dago Guro, Lele Gugusha Lumiazini a day, Dorima in Adi, Daughter in San County, Dogui of Day, Lumosori and Diego Zayazaniza, Zil Dayao Shamsha Dolajaya, Pagane Damaka Mogu Shalakiava. Daughter is an illimian swan, a shamsha nigeria at door. Lulu do I, Lurigo, a sandy nay, the medzamawe, Lumyaga, a look up bimba, popo yo yo neat at the law, and ye machine I did dance or all, the demon moon nishia, our machine can't see near dance or ye, thuis of their down kayari. Manota mosori a town zout zout, baby look out with plenty a dazia. Tila don't tango that abdulo, losha dwala near at door, limians in limashi. Dagang Mario Leper, you must sat down nine. A sangamolo, Lulu dreaming I more in my shellurio yen sharaba. Zazia, Shame Shabeme, Amishi Sharo, Twis of Zena, Zina Nine, Dane. Dilu Zam Yopsen Nibame, Luzu Luine, Ludani, Le Zau Yabjamari. Shadam Yado, Ludu, so mushin, at the sunny yasha, Zazia. Nika Maro, down yap the deep posu doritima, we are bohau ya. Shaku bohau nigere. Nanin line shuaga, ponzo, doreani, dize lie tombo de, gain penny, alone two tenny and niamabe, lens amashibene, do lumajaro, dye dwell lones on lares over me, luriadre and nearly zila yamadi. Genero, dazo zio mejaye, now by my shella zara nitemia, bobio sola nine, dario dreamilo, luia lena in ario dombi, and ye zila bare, sore, ponzo, dozio, a ben banker, wine won sharp willow. Share ye when yap the can I get in a row and on Zamabe. The can yashi lagay a dazio temple low. Damakango, then lay down like a tino. A new my she is shwari moria. Lubao miaswa o on to do lay out tissue tari. Damakan does can shimaro, semi machine. Contain up on my den, lo dazio biada taro. A sounds a dim at the unlo. Danakam with no dead three. Dan let the leisure three down dazia. Luozi Zaria, Nakamwe to be my machinery, Zazi Pitabari. Bosuraga, Zami, to my lago, Piyu Dwaro. Bemene Zaria, Hadamjane, Maya Piama de, Delone. Nanyan, it's how yet a Damakan, so say mama. Downsen, Shampu Nigere, Twis of Zazia, Seguyan Sansan, Amaka Yoti, Boba Ladalo, Shoti Be, Nico Gamma, Santa Dababi. Tabeme, now Nepal Mianswa, Zalari a tea. Dikamias and I dress of Zazi at Zawaro. Damakan did my lesson, Gernu, Bioso Nizabarore. Bread them yashi, a good bread them yaguro, Sayisia, Sia the two Aji Tatari, Mosune, Dwis of Gansuri, which was a Langango, Densa Bikir of Tabarishi, Smoritani Gani, Densa Bini, Zelangam Yago, Abia Dur, bread them yalongo, Zizutamaishi.